สิเอาอีกแล้วเดี๋ยวโดนกูยิงราดไอ้บราซิลมันปืนแรงหรอไอ้ซ่าฮะไอ้นี่บราซิลมันปืนแรงบราซิลมันปืนแรงบราซิลมันปืนแรงย่าบราซิลมันแรงอะแวร์มาบิงโกอันนี้บิงโกนี้แป๊บนึงA squad that's coming into this one holding the entire region of China on their back because they are the last remaining Chinese team in this competition. But on the other side, you have Loud. คู่แรกเขาเปลี่ยนครับใช่เขาเปลี่ยนคู่แรกไม่ตีมยูทูบหรอกเปิดแล้วครับสตรีมยูทูบแล้วครับเมื่อกี้ทำซัมเนลอยู่ซอรี่นะจ๊ะมาแล้วครับอันนี้ยูทูบอันนี้บิงโกนี้นะแชทปอบางคอชั่นบนทีมฉันยังระวังไอ้เย้มานี่ครับคุณมาแล้วสวัสดีครับผมคุณสวัสดีครับคุณระพีสวัสดีครับผมประแทงว่ะลืมก็ว่าลืมอะไรลืมประแทงyear of the rookies but the year of Americans. It's possible, but for EDG, if they're to win this one, they get revenge for สามเมื่อกี้นะยังแป๊บนึงถ้ากูไม่เห็นถือว่าไม่นับกษัตริย์ Yeah, and there is certainly going to be a lot of tension. ไตโดขึ้นรับได้แล้วนะมันเพิ่งเปิดวันนี้ดอกไอ้เหี้ยโคตรช้าเลยสัตว์ In the PRX game, excuse me, the PRX Heretics game. You know, when you're in these elimination matches, you're in these high-pressure moments, right? You gotta wear it all out there on the stage. And Kukuka, I think both of these teams, they're gonna. เปิดแทงให้ละ Both teams have like. อ๋อนะเปิดละแทงเปิดแล้วฉันมีเปิดให้ละแล้วถ้าคลิปนับไม่นับดีครับเกจัดกูเป็นเกมาแล้วพี่ชายสวัสดีครับมูดีครับพี่ยังไหวนะไหวชิวพี่นอนมาแป๊บหนึ่งพี่เพิ่งตื่นเลยคู่แรกเจอหน่อยเหรอลาว 2-1 ครับกราบสวัสดีครับผมสวัสดีครับวันนี้มัน3เมื่อวานไหมต้องรอดูก่อนหากันนอนเต็มไม่เต็มอิ่มอ่ะพี่จันนอนมาแป๊บนึงแต่ยังไหวปะอยากเห็นพี่โกนหนวดอ่ะแปลกๆเก็บไว้บ้านเดอะไฟนอลออกเลยก็ได้เขามาหนอกเลยเฮียพอแล้วเดี๋ยวกูค่อยเล่นนะเดอะไฟนอลFor example, on their first match, probably one of the reasons why it got so close is that they were losing up on the earlier rounds. ถ้าลาวินใช้นัสเลเยอร์เลยเฮียจริงไหนดูวันนี้มีอะไรบ้างวะดิฟิวส์0.1 And when we talk about the history, there's only been one through smoke, utility kill, agent dip เหรอคืออะไรวะนี่อะไรมีเรื่องของปะthe world. It is going to be a trial for fire by the guy that they say is ขอแว่นแบบเมื่อวานสาวนี่ไม่คิดมึงเร็วทำไมที่พี่ถึงไว้หน่อยครับเพราะไว้ใจแล้วเจ็บครับผมไอมอนโดนปืนสเปนไหมครับน่าจะรอดอยู่ครับให้เดาโชดี้บักกี้คิลไหนใครจะยิงกูเดี๋ยวยิงกลับโอ้โหไอ้เหี้ยทำไมปืนจีนมันแปลกๆปืนจีนดูเบาปืนจีนมันเบาเกินไปเปล่าไอ้สัสทำดีๆปืนจีนเบาเกินน้องเลยปีนี้ฟอร์มต่างกันรอบชิงแชมป์รอบก่อนมาครับต่างครับดอบครับผมคนซ้ายน่ารักจังแต่ขอบคุณนะที่ชมกูอะโรซาเอาอิลวิฟอะไรครับโรซาเอาก็คือเลสอันติไม่โดนครับผมแล้วอิลวิฟก็คือยิงแบบเน่าเกินอะของดอบต้องดูทุกวันไหมครับไม่ครับดูวันเดียวครับผมแต่ต้องดูบน Twitch นะครับอ๋อโอเคเอเจนต์ดิฟอย่างนั้นโอเคเฮียเปิดเร็วผมเห็นหน้าพี่จะเข้าห้องน้ำก่อนนะครับรีบเข้าแล้วรีบมาจัดน้องแทงจัดได้ไหมฉันจะลืมแทงนะอุ้ย that's agent diff อ๋อ score diff โอ้มันก็เกิดขึ้นอีกแล้วดิแค่นั้นนะEDG will attempt this retake moments from now when this wall falls or when they step right on through it. This spams the game for now and a wide swing from QCK. Bro, it's loud, bro. Loud have got their loud 2-0 no not 2-0 2-1 แล้วมาทานไหมมาทานสักนิดดิครับผมว่าลาวชนะพี่ก็ว่าลาวชนะต้อง1-1ใช่ปะก็คือเห็น1-1กันแล้ว
ก็คือต้องเป็นเอเจนต์ตัวเดียว1-1กันก็คือละโอเคเอเจนต์ดิฟ Obviously, the initial ban coming through from EDG of Ascent was very surprising, considering Loud have จัด looked คู่นี้กับคู่หน้า shaky, ให้สกอร์หน่อยคู่นี้ 2-1 that they คู่ห smashed น้า on at champs, so maybe just having some flashbacks. 2-1 Then you said the removal of 2-1 เป็นเล็ก teams sort of floating Lotus their permaban until we end up on the maps we're on. I feel like we've ended. So, I want to say somewhat in the favor of Loud. I feel like their map pool just that little bit deeper. But when EDG go into their opponent's map throughout this tournament thus far, they have been very, very good. น่าจะความจำนะวันนี้ไม่ดรอปใช่กว่าจะเปิดไม่รู้ทำไม To speak for, but the flank up by Chichu, the sneaky play on mid. He had been spotted earlier, obviously, as we saw Sadek take a bit of an engagement with him. So Loud aren't allowing any free space to be taken by that defensive side. The problem here is if they do feel boxed in by Chichu and any potential B pushes, they'd be running into an A stack. Hi Jazz ดูนันในสวัสดีครับผมดูนันในสวัสดีครับมาแบบโอ้ As you can see, Loud are not looking to commit blind. ไปเล่นฟอร์มตกจัดพอมีไม่มันเก่งมันเก่งมันแค่ไม่เข้าที่ It does put the doubt in the minds of their opponents. เชื่อกูครั้งไม่ทันสาวไปดูในดินได้อุ้ยทำงานเหรอไอ้ดินดีวะเปิดปล่อยวาร์ปสาวในดินเหรอกูชอบ With 40 seconds left, it does look like they're going to be pushing into the EDG stack, which is probably one of the only ways they could really take any damage in this round. Yo, this is perfect. You've taken down Chichu. มันเป็นจูนมาทันครับไม่มีวาร์ปมีแต่คลิปก็พอคิดว่า KC กับ TS ทีมไหนตึงกว่ากันเหรอ KC ดิ KC ชนะ TS 3-1 ครับมันก็ต้อง KC ป่ะวะโอเค A big stop by Loud, even though they run into the stack. ต้องมีด่าคนมาก่อนคือใช่ต้องมีคนด่าเหมือนกันขึ้นถึงติด Cleanly in their pocket. Yeah, nice work from them. Just taking their time. เอาท้ายหมดออกก่อนเอาออกแล้ว EDG didn't really have โทษที so I don't think they're going to feel too ฉันมี hard thank done you by เบอ the ร์ fact that they don't really get too อัสเข้าดิครับเส้นแข่งทีวันไหนน่าจะ with the rifles on every single player. Now, I do think it's going to be fairly พรุ่ง important นี้เหรอวะ for EDG to get off to a good start in this พรุ่งนี้ series. หรือ We've วัน already seen that a couple of times พฤหัส in their ไม่รู้อะ match versus Gen G. They เส้น did นะครับ very well เดี๋ยว in ต้อง the ดู early, ก่อน but ว่า they วันนี้ seem จ to บแล้วยังไงต่อ teeter out a little bit, ไปก็ไม่ช slow วนนั่ง down. ตารางเลย Loud are a team that will punish you if they're able to get off the mark. And this is one of the players we're definitely going to be keeping an eye on. As it was ลาว said มัน on มา the ช desk, นะอยู่แล้วเฮีย may not directly be coming in as an Aspas replacement, but when you're coming up against a player like Khan, you need that star power. กินเลด้วยไหมพี่จัดวันนี้เดี๋ยวกินรอก่อนเส้นเข้าให้ออฟยังเข้าแล้ว It's definitely going to make things a little bit more difficult. เดี๋ยวพี่ชายจริงๆเดี๋ยวผม Yeah, one of the things they've been struggling with is QCK getting into side. รายการนี้แข่ง1 วันอาทิตย์หน้า to reveal them up. It's going to be a bit tougher. Now no flank ก็คือแข่ง Sadek falls. This is how these rounds typically go when you slow down the pace. You're not วัน going to นี้ win ใช่ปะ most แล้ว of พรุ่ง the นี้อีกวัน fights หนึ่ง you're มั้ง taking. And in this แล้ว case, ก็ none of them so พฤหั far. สศุกร์เสาร์อาทิตย์ปะถ้าจะไม่ผิดเสาร์อาทิตย์คือเซมิไฟแนลกับไฟแนล Lower by round for Loud. คู่นี้เชียร์ทีมอะไรอ่ะเชียร์ EDG นะ แต่ว่าลาวชนะว่ะ ถ้าวันนี้กูชนะเตรียมเห็นลิ้นปีศาจความไวแสนมาก เฮ้ยความไวแสนมักเลยเหรอไอ้เหี้ย Pretty much boxed in once again. The same push has come through from Chichu. Nice work from QCK though. That'll be Khan down, making this one at least a little bit more competitive. Trying to get a bit more aggressive as he's going to go through the utility that has been placed down. That flank is the major danger, but with how far forward they've actually gone, I don't know if there's anybody that can actually be picked off. He needs to go huge from this position, and while it's only going to be the one kill, there comes QCK ฟอร์มเป็นไง QCK ฟอร์มดีครับผมพี่จัดเห็นสกินใหม่ยังมีแล้วเหรอ There probably isn't anybody else you'd want. Even he can't win out that one. Not the end of the world at all. I mean, they get the 2 kills. It's sort of bare minimum done housekeeping in a round like this. ได้สเกลลี่สโมกโคตรสุดปะครับใช่ครับโซวิเลียน2มันคอนเฟิร์มหรอแข่งกี่คู่วันนี้2คู่ครับผมล่าสุดไม่ได้ดูฟอกไม่ได้ดูเหมือนกันครับภูผาไม่ได้ดูลีกไทยเหมือนกันครับเพราะลีกไทยเขาไม่ให้สตรีมครับผมก็เลยไม่ได้ดูเลยครับ I think it's understandable why some of these games have gone the other way. Even still, though, this is where things get interesting. QCK has been doing well in the early rounds as well. This means he's already going to have himself Bladestorm and ยังไม่มีมันต้องมีคนหาดูบ้างนะต้องไปดูลีกก็ได้ว่ามีลีกอะไรออกมา to go for this early push. How Dong's going to be แพ้ที่ไม่ไหนอันนี้ก็คือถ้าแพ้ก็คือชนะ2แพ้1ใช่ไหมแพ้1ชนะ2ก็ตกรอบใช่ปะ
ลีกไทยอันไหนก็ที่สปิด2สปิด1อ่ะแต่ฟอร์มฟูลเซนตึงฟอร์มเซนตึงพูดได้แค่นี้ As you said, QCK's had a good time on the way through, a difference from some of the series we've seen, and now he's got the blades to try and pick these players off. ชนะ2ก่อนแพ้2ถ้ามีทีมไหนชนะ2แล้วก็ Yeah, I think they had no plan to ever go อี in กฝ่าย this ก็น่า direction. ตกรอบ Spike was dropped outside deep on B. There was no one going to retrieve it. ทีม This ใน was แอฟริกา all ก็ an attempt แอฟริกาได้ to แต่ว่า attempt. It has worked ส่วนใหญ่ก็ไม่มีใครไปดูแอฟริ There's กา currently only one player left on the site, ว่าไม่ but อ่ะ EDG have made the realization. ถ้ากูไปฟิตเนส Players up mid. เสร็จมา Deep in control. คุยเปื้อนเหงื่อ They've กู also got Chichu rotating เดี๋ยว in. นะสัตว์ They are about to be under กูถูก some นะจอก serious แปลก pressure. ๆกล้าทำดีกล้า อาบน้ำก่อนไอ้สัตว์ ขอกำลังใจหน่อยวันนี้พี่วันพุธผมสอบสัมภาษณ์สัมภาษณ์สู้ๆกับน้องชายขอให้สัมภาษณ์รอดครับผมเอสปาสไปไหนเอสปาสไปเลวิธานครับโอเคเฮ้ยแทงเลยเหรอตึงเกินผม เฮ้ยอย่างนี้วางเป้าคมเกินน้องOverheat bro They've lost a few fights. Tui's is very low. It's เฮ้ยทำทำไมอ่ะเฮ้ย extremely careful here, and with last down even more so. Sonic dropped, and it's only the 30 HP Tui's left to try and close this round out. สวยเล่นดีว่ะครับ halfway. Tui's needs to time this just right, and the shot is perfect. วันนี้บิงโกไหมวันนี้มี Definitely got a little bit dicey in the end. แอบยังดีไปรีแมทกับเป็นเล็กแต่ติดทรงว่ากำแพง KC มันสูง Interesting, because up until that point I was like, yeah. พอ KC ชนะเป็นเล็กฟอร์มไม่ค่อยเสถียรเท่าไหร่ช่วงนี้ก็จริง I'm like, okay, I'm not really อัน too ดับ worried ดิ่ง with อะ it. เนาะ And then he hits ต้อง that รอดูอะ shot, and it gets very interesting. The thing is though, I feel like so far Loud have เอี้ยมันเห็นเหรอวะ their orb อันเนี้ย management. They make โอ้ sure มันเห็นปลายกระบอก push B is to get to ไฮพี่แจ๊สพี่แจ๊สเซฮายสวัสดีครับผมสบายดีไหม back in the other direction. ไม่ติดมาหาอะไรใช้ชีวิตไงต่อครับใช้ชีวิตไปเรื่อยๆครับ ไม่ติดรอบนึงไม่ได้แปลว่าชีวิตจะจบครับผมชีวิตมีอะไรอีกเยอะแยะอย่าไปกลัวถ้าไปเลยแพ้เคซีกลับบ้านเลยไหมกลับบ้านเลยครับ ใช่ใครแพ้ตกรอบเลยครับผมให้เดานะ Loud had a game plan, and it didn't look like EDG threw any spammers ไม่มัน into คือแพ้ the 1-1 try as they might. We saw the re-aggression when Loud had gone up on B of Howdong. He got behind yellow and actually had really good spacing in making it there if Loud had have been committing. แพ้ตกรอบใช่แพ้ตกรอบครับ At reading the ebb and flow of the round. Here, he's made the right call. Stand behind that wall because Loud are coming in to get the plant on B. Oh, he might have an opportunity here. เราเล็งใบหายอ่ะวะ Yeah, he was hoping that he could make the player vulnerable and then right-click them. ถ้าเป็นประเด็นโตเดี๋ยวเจียให้นี่ครับ FD JJaz ครับไม่ใช่ FC แล้วครับคนนี้เป็นแฟนแล้วนะครับอุ้ยผม What was invested was actually at least a guardian onto ผมสอบไม่ติดมหาลัยตอนนี้อายุ34นอนตีมกอกไม่กินเอาด้วยดิเหมือนกูเลยน่ากลัวน่าทำเหมือนกัน I guess they really believe they could take this round away from them. Chichu's managed to find another one. Maybe they might be right, but Sadak still just holding down the fort. Smoggy's found one more. ปุ้ยมันคมมาดิเลนมันคมมาดิอันเนี้ยอ่ะพันกันคมมาดิตอนเนี้ย Pretty big ult to commit off rip, right? I mean, it's not even like they were already positioned to. คำคมโบราณเฮ้ยเยนนิเฟอร์คำคมเหรอเอาคำคมเกี่ยวกับอะไรดีกว่าต้องถามอย่างงี้ไทม์เอาท์เลยเหรอและแอดปาไปทะเลาะคนในทีมได้ไงทำไมกูถึงไม่ถึงดูเกียรติแอดแปสเหรอมันไปทะเลาะเรื่องอีโก้เรื่องอะไรไม่รู้สักอย่างลืมแล้วตอนนั้นเรื่องอะไรไม่รู้คอมผมเป็นไรไม่รู้วาโลแม่งเล่นวาโล60คอมหรือโน้ตบุ๊กพลอยสวัสดีครับสบายดีไหมเซนโนหนึ่งในไทยพี่ให้ใครอ่ะเซนเหรอจิบซูชิบอย chance to win the round, and then we've got 1 out online and 3 very close. แพ้กลับบ้านครับถ้าพี่สามารถเลือกคนในทีมไทยพี่จะเลือกใครครับถามเล่นๆนะแบบว่าสร้างทีมไทยเหรอครับ MK an audacious attempt. Again, though, Loud already 4-1 in the lead. As said, I feel like expectations are there for both teams to have their strengths over on. No JJaz here, cause he won't wake up. Especially EDG, really. เมื่อติดมสวไปต่อบอลังสิตและจัดไปอย่างนั้นก็มีที่เรียนวะมาครั้งแรกเลยครับลักกี้ทอยพี่คิดว่าฟอร์มเจนจีตอนนี้ครับปีศาจคิวทีมชาติเหรอเอางั้นเหรอ going by the most stats that involve kills. Kankan's at the top. Right now, he has 1.
which is not a great sign if EDG are going to be winning this because there have been serious vulnerabilities. Even games that they've lost, he's still been in the 20+ kill bracket. So I'm a little bit worried for them at this point in time that if he doesn't come on, I think he will. But if he doesn't, this is going to be a blitz of a game. I mean, we saw a good attack side from EDG on this map up against Genji, but we're going to need to see them build those foundations here on the defense. So far, it's been pretty lights out. น่ารักตัดหนึ่ง บิงโก They're making a lot of noise on the way through, but again, it has the same ทำไม vibe. จัดไป Just look at the dots on the minimap falling back. They've dragged a huge rotation. อีกคู่ทีมไหนคู่ต่อไปเป็นไปเลยครับ ทีมชาติเหรอ PTC and only one man standing alone is nobody on PTC Flex up on pipes. And if he doesn't move quickly, he won't have จอห์นโอเซน He's going to have to get to this angle ดูลิ in ส the next couple seconds unless we see him. ซูชิบอยเซน And well, Scary he's now Smoke stuck. He's going to have to hold his ground and take this battle with the lockdown in play. I wonder what the idea here is. Maybe a flash from afar to allow him to. แล้วก็จิตบอย Or maybe he'll just go โอ for เค it. Just the one to be found. That's it. It's a pocket of space. Kankan has managed to survive at the back. สไตล์พี่จัด6 คนรวมสำรองหมดโค้ชอันนี้พี่จัด5 คนถ้าโค้ชพี่เอาโค้ชลีฟ แล้วสำรองอีกคนหนึ่งคงเอาเป็นกระดุม He has to be careful that he's not caught out. There are a lot of players pushing from a lot of different angles. He might just no, he's missed the timing just by a millimeter. พรุ่งนี้เป็นวันนี้เป็นเล็ก KC กับเป็นเล็กใครชนะครับพี่ว่า KC ว่ะตัวตึงเลย พี่ลืม JJ ครับเด็กเดินอ่ะสัตว์ตัวตึงเลยดีนะเพราะ JJ เวอร์มากการเล่นการยิงคมจริงแต่ว่ารายการล่าสุดหลังๆทารอนเหมือนมีจิตบอยมีคนเดียวที่ไม่หลุดคมจัดจิตบอยกับวันเนอร์ครับตอนนี้ทารอน 2 rounds ago where Loud seemed to be in control the whole way through. They had their game plan and it worked perfectly. EDG didn't put them on. ซัมติงบอกกูรอโชว์กล้วยแล้วไอ้เฮ็ดเดินนะเดินเอาหมดนะ Disruption of nobody finding a kill. Right now, Smoggy เมื่อเคยมีคนบางคนเอาเรื่องดราม่าเป็นเล็กไปชูดูการเทียนไม่เหมาะสมโดยที่ไม่ลงเรื่องหน้าก่อนหน้าไม่เอาจริงมะ But even still, the เรื่อง reality is ก่อนหน้าไม่ก่อนหน้า with highway จัดก็ว่า robbers มันไม่สม stealing ควรอยู่ this ดี out ครับ from EDG. เขา It was a close บางคนไป one. พิมพ์ว่า Might even have had the upper hand in, บางคน but they got shot จะไปอ่าน up คอมเมนต์มา into ว่า individual ก็ falls เขา all เริ่ม across ก่อน the เรา map เลยทำ just ตาม by not having มันไม่ a เหมือน read เซน on นะมันดูเหมือน what เด็ก the hell เกิน we're trying to do. แต่ถามว่ามันคืออารมณ์ไหมมันคืออารมณ์ในเกมออกมาขอโทษก็จบแค่นั้น กูไม่ซีเรียสกูก็ไม่ซีเรียสเลย มันก็ออกมาขอโทษมันก็บอกแล้วว่าผมไม่โปรเฟชชั่นอลเขาเรียกผมกันว่าเป็นโปรเฟชชั่นอลเพลเยอร์แต่ผมสิ่งที่ผมทำมันไม่โปรเฟชชั่นอลเลยผมขอโทษมอบมาพูดสัมภาษณ์ แต่กูไม่เข้าใจตรรกะความคิดนะว่าเขาเริ่มแล้วเราต้องตามอ่ะเขาเริ่มก่อนเราเลยทำได้อ่ะเพราะไม่มีเซนอ่ะ ดีใจเอาหน่อย Potential's not กู real ต้องอย่างนี้ใช่ไหม this time around, is it? And I think the other ทำจริงนี่แต่ที่หมด okay, Chichu might be วันนี้ able กิน to อะไรอ่ะไม่กินเจลลี่อ่ะ in the next round for retakes. I Chick doubt to see he's going to be using lockdown here. And there's a Hunter's Fury online. อยากรู้ว่าโค้ชดีเอสออกมาขอโทษไหมเมื่อวานนั่งดูสัมภาษณ์มันไม่มีใครถามถึงเรื่องนั้นเลย Like the safety nets ถ้า that กู have ไม่ been ผิดนะ forming ถ้ากูฟังไม่ผิดอ่ะ aren't really there. Damage being done. แต่ตอนกูฟังคือกูหลับๆตื่นๆอยู่กูก็เลยไม่ชัวร์แต่กูไม่ได้ยินอะไรเกี่ยวกับนั้นเลยในสัมภาษณ์ไม่ได้พูดในทวิตขอโทษออกมาขอโทษในทวิต Depending on how investments go. The reality is there hasn't been a lot Hey. of hope in these rounds, and this one's not really the one to give us any extra. If Last goes down, it could be an advantage, or if he gets the kill, just one. เรื่องอะไรจัดก็เรื่องที่ไม่ออกตอนแข่งมันออกมาด่าเป็นเล็กอะ Not one he'll win, but that does still get the pin เหนื่อย online. มากครับเรียนเสร็จ 18 นาฬิกาต้องมาทำพาร์ทไทม์อีกเจอเพื่อนร่วมงานไม่ดีลูกค้าเร่งมากก็ต้องทนเพราะที่บ้านไม่มีกำลังจะส่งเรียนขนาดนั้นตอนนี้กู้กยศอยู่จบไปไม่รู้จะมีงานทำใช้หนี้ได้ไหมอันนี้ชีวิตใครไม่รู้ไปก๊อปจากกูเกิลมาเมื่อกี้เย็ดแม่คนดีจัดนะมึงอะคนดีจัดเลยเฮียเกือบดีแล้วไอ้สัส
even though, okay, there's been casualties, I don't think any of them have looked particularly close, especially once you get to the second portion of the round. And they need to start getting onto the board, because sure, there's expectations that their attack side... ไอ้เหี้ยนี่เกือบคนดีจริงไหมกูเกือบจะสงสารแล้วกูก็แบบไอ้เหี้ยกู้มาโดเนทกูเหรออ๋อเรื่องคนอื่น like Loud are just going to allow them back into the game. Like they've got some fantastic players over on their side that like you'd bet your house on at least one round less is just going to win it. Like let's be real, he has been one of the best players. I would say in the tournament ถ้าพี่เป็นคนแล้วเลือกใครก็ได้มา5คนสำรอง1คนเลือกใครเมื่อกี้ไง5คนสำรองเลยเหรอไอ้ฟังแปลกๆอ๋อ5คนแล้วสำรองอีก1ก็ PVC จอน Well, let's hope the second pause is where they get that. จิตซูชิ A lot of conversation about Coach Alex's pause แล้วใครคนหนึ่งที่กูพูดด้วยวะ for PRX สกาลี่พี่จ้านี่ห้าวดิครับไม่ผ่านดิครับผม KC เฟี้ยวไหมเฟี้ยวอ๋อถ้าทั่วโลกเหรอถ้าทั่วโลก Remember, even the best teams in the world will refer to those pistols as coin flips. พี่จ้าที่นักแข่งเขากำกันในมือคืออะไรเห็นเยอะเลยมันคือถุงร้อนครับเพราะสนามพวกนี้บางทีอากาศมันเย็นหรือแบบเราเล่นแล้วเรามือสั่นอ่ะเราต้องกำในร้อนๆครับก็นั่นแหละมันคือถุงร้อนสมมุตินะพี่ถ้าเจอเซนเจอเจนจีพี่คิดว่าทีมไหนชนะครับโอ้พี่อาจจะต้องเนรคุณนะแต่พี่เชียร์เซนวะ Yeah, he's probably just holding the Hunter's Fury for that exact reason. So already. Oh no, never mind. No, he wants to kill. He's gunning for blood. Okay. Get it as well. Might even get a tag onto Smoggy, not far away. Nobody's been having a bleak time over on this A side. Smoggy does well, but he has to give it. พี่คิดว่าจะมีคนลุกไหมครับคู่นี้ไม่น่าคู่ต่อไปน่าจะมีอะ JJ Duo what wait what นมปลอมแปลกๆไอ้สัตว์แต่ทำไมเขาดึงหันมาใส่ไมฟิกว่าไอ้เหี้ยมันอยู่ตรงนั้นพอดีอ่ะก็เลยน่าได้อ่ะอ๋อ yeah Jason จริงอ๋อ yeah those duos insane นะเจสันจริงเหรอ tense มันจะมีแต่ตัวตึงๆที่แบบไม่ตรงโลแล้วทั้งนั้นอ่ะกูไม่สนโลได้ปะแปลเป็นไปเลยนี่บางคนเขาดูกันปืนดีนะคือไงวะThe diffuse, no one near the spike. Wait, no time. Unlucky, bro. About to realize, swinging into heavy traffic, and you know it's not nice. 7-1ไอ้เหี้ยแบบนี้มันไม่มันไอ้นี่คือเขาก็บอกว่าอารมณ์ในเกมมันพาไปไม่มีอะไรถึงจะบอกว่าผู้ใส่คนในทีมก็เหมือนกันเหมือนยอมรับแหละว่าต้องใส่ไมฟรีด้วยโอ้พูดคนในทีมแปลกๆเลยที่ตอแหลเลยเจสันจริงซัมติงชาแซมเทนนะเป็นกูเลือกเจสันจริงเทนซัมติงดีมอนวันโค้ช EDG เป็นขนาดจากคนจีนคนไหนก็ไม่รู้อ่ะเขาจะก็ไม่รู้จักเหมือนกันสรุปเย่โหดไหมไม่โหดไม่มีประสบการณ์ครับคนดูกับ400ไลค์ไม่ถึง30เลยฝากกดไลค์นะผมฟัง YouTube ใครมาใหม่อะไรก็ยินดีต้อนรับนะครับผมฝากกดกดซับกดหยุดไลค์กันด้วยนะครับช่วยกันเพิ่มความมองเห็นแนวคนละไม้คนละมือ A strong score line and a strong start as they once again on the side of Loud push EDG ผมกดให้2ทีกดไลค์แล้วได้อะไรครับได้นิ้วโป้งเลยครับแบบเต็มครั้งไม่มา EDG เงียบๆมันไม่ใช่ครั้งไม่มาครับลาวยังไงดูลาวเดินดิดูลาวเล่นดิโพสต์แพลนโคตรดีมาแล้วจัดมึงดูสกอร์ดิ7-1โบเตอร์เหรอ IGL เหรอโอ้โหไอ้คังเอ้ยน้องไอ้คังเอ้ยแต่ทีมไทยมาเล่นลีกดีจังทารอนเลยครับทารอนกดซับไม่ใช่ซับกดให้3ทีแล้วครับอุ้ยโอเคได้ครับไลค์อะไรโอ้ได้3ทีได้เยอะ2 รอบไม่น่าดีครับ3 รอบไปครับวิชวลดีครับผมเพิ่งสอบA-Level 10เป็นยังไงโบเตอร์เอามาแค่ทำตัวน่ารักพอเอามาเต้น cover หน่อยกดให้ละแต่รูปธงนะจุดกูบอกว่าไลค์ไอ้นี่กดรูปธงโอ้ยิงไม่โดนมันก็เล่นชิวเลยเฮีย3 ทีครับน้องอย่า2 ทีเลยเฮ้ยยิงได้
But again, the round is over. It's been over. KO แพ้ทางตัวอะไรบ้างครับ KO เหรอ To fight to hold their แพ้ทางตัวอะไรบ้าง at the moment for EDG. They are fighting a different battle every single round. Like we saw the previous one, it was on A. They pushed up forward. And the post plant ended up being flanked themselves. Round was over. This time, it's all the whole squad is here to deal with จานควิกนี่บะหมี่นี่ QCK ไม่ใช่ควิกไอ้สัตว์ Concon tries to fall back, get pinged by the dart. I don't know if that's intentional, but it ไม่ seems like it มี could have been นะ because he then gives away. Okay, maybe there isn't someone else there. เรากดสับพิจารไม่ได้มันบั๊กหรือเปล่าลองกดรีเฟรชดูนะ Like it made no difference what the plan was. KO แพ้สาวทำดีๆไอ้สัตว์ And QCK เมื่อวานอย่างมัน has จริ been ง having a much better performance. The setup's been there. Let's not beat around the bush. Well, อุ้ยเกือบไปสัตว์ and no trade. Actually, the high tide kind of helping them out here. Another one for Howdong, but Sadak has found 2 in response. โอ้ยมันเห็นนะหน้ามันเก่งแข็งปะ hasn't had the best round with his util there. กดซับไม่ได้คนก็เฮี้ยแล้วแปลก กดแชร์ไปในกลุ่มรักในแปลกๆครับอันนี้กลุ่มนี้ผมขอไม่อยู่นะครับผมอันนี้สายล่างครับสนิแถมให้เลยกด4 รอบไอ้ที่นี่แปลกๆไอ้แถม It's Kalanzine looking to take Chichu down yet again. อุ้ย This angle, he's not Damn! losing a clean shot to the head. Viper's Pit went up and online, and that is stopping any chance of them defusing. Surely, they've got to. Oh, that's actually a nice recon up top. It hasn't gone, but it's given away that he's อัน there. นี้ขอ Maybe สา the ระที่ spams ว่า can find ความสามารถ value. ในการเล่น Kankan's เกม got to มัน wait a ส่งต่อ moment แบ as บกร Nobi รม steps พันธุ์ได้ไหม forward. ครับแบบ Dodging เจ his สัน foul. ที่พี่น้องส่งคนรวมเจสัน An หมดทุกคน unexpected ที play. วิ่งเจ Even สัน the โจ pit โจ้ dropped อา in วิ the น end for Les to find that kill. โอ้โหอันนี้เหรอ This is looking ต้อง like ส่งผ่านกรรมพันธุ์ได้ไหมเหรอ EDG's map pick, and they've yet to get off. ตอบยากว่ะแต่ว่าถามว่าสุทันโต้ทั้ง3 คนมันโหดมันก็โหดนะทั้งพี่ทั้งคนกลางทั้งน้องเนี่ย It seems like their decision making has been perfect. แต่ไม่รู้ว่าอันนี้มันเคสพิเศษหรือเปล่าอ่ะ Again, this started off with a decent individual play coming out from Chichu, but then Sadak pops up, they get into the afterplant, and the second that spike has gone down, my belief in EDG winning the round has gone down to about 5%. Because it just ตอบยากว่ะไม่รู้เหมือนกันเรื่องนี้ต้องไปทำวิจัยอะเดี๋ยวกูไปทำวิจัยให้แล้วกันนะเดี๋ยวกูจะไปเอาเลือดของพวกซูซันโตมาวิจัยอาคารกูเล่นไม่ออกเลยเงียบจัด EDG รีบจบรีบดูเป็นเล็กกษัตริย์ in this map, and it's not looking น้องชายเรเดียนแล้วเหรอ That's not something I think has been said in Bro, his imagine that's career. gonna be my thesis. Oh, he's Damn. been hot this tournament as well. One of the big reasons I was coming in here believing in EDG, but กดซ้ำมันเป็นเทาเป็นแดง not showing up. One piece of the puzzle, เช็ด the whole ตามนั้น puzzle's มั้ง missing. All I've got is the front cover to think about what could have been. มินิบูแบบมินิบูกับบูสครีมลิเวล่า Frantically, it's a Hunter's Fury pulled out of the bag. Not finding its mark Oh, just yet. yeah, Some good damage, way. but Sadak and Les quickly trade that back. Very few defenders left standing. In fact, now just one. Smoggy's on all fours. Aodong tries to get back towards him. No, Land a single shot. Oh my god Utterly demolish this squad. I mean, he's been doing it so far with his calling. This time he takes it into his own hands. 10-1. I didn't enjoy that. Oh, this is hard to watch. Yeah, they used the Hunter's Fury there, and they used, actually, to tell a lie, they used the no command and the Hunter's Fury, and they didn't even get a kill in the round. I think we've just got to start thinking about that too. This is not even remotely ไอ้เหี้ยที่ชอบใจเลย We've already seen in the past the nature or nature คือธรรมชาติ nurture ก็คือการดูแลครับ the sniper and the sniper's mocker. that's the meaning it has 2 different meanings Normally, ถ่ายหน้าเข้ากี่ทีมครับ2ครับผม the kill feed. It's not เฮียอิววิปเลยกู particularly relevant. ใช่คู่ที่แพ้กลับแล้วผมทำไม EDG ไม่บันเดิลเดี๋ยวมันมีตอนเดือนพฤษภาครับ Comes to ACS, มาช้าครับ kills per round. He has been up there in every single stat. เพิ่งมาดูไลฟ์ครั้งแรกโปรดติดตามในติ๊กต็อกผมเชียร์เป็นเล็กดูแมตต์ต่อไปแล้วเดี๋ยวก็ถึงแล้วครับผมสลัน แนะนำตอนเล่นวาโลหน่อยเหรอเท่าไหร่ครับ That's how bleak this is at the moment. Oh my god Joe over bro Not even connecting their shots at this point. No. โอ้ยเฮียกูดูคุยเลยเนี่ยเอาจริงไม่มันเลยสัตว์ไม่มีทรงเลยเฮีย It's nothing. It's a flawless round 10.5. งบหมื่นนิดโอ้ยงบหมื่นนิดเหลือเฟือเลยนะ Call it there and go back to. งบหมื่นนิดๆหน้าได้240เฮิร์ตชิวๆแล้วผม EDG's coach comms there. Was that you or Yeah, them? fastest map one yet, I wouldn't actually. blame him. That's a tough 240เฮิร์ตตัวไหนก็ได้ครับ What's up เปากูโดดไอ้นี่ไว้เปากูโดดบัสสแตทอะ
กูเข้าไป what to do. In fact, we caught up with Sadik earlier on. oh wait you it's not the word oh okay เมาเลยนะกูเล่า next day thank you bro ผมว่าบ้านเจสันไม่ใช่มนุษย์ครับ อันนี้พี่ก็คิดเหมือนกันครับแต่ไม่ใช่มนุษย์ไม่รู้ก็เป็นไรแล้วนะ His bell yeah bro my brain is still on bed bro so สมองกูช้านิดนึงนะนี่ใครแพ้วันนี้จะเป็นที่5ที่6เห็นปะใครแพ้วันนี้ครับผมจะเป็นที่5ที่6ก็คือ EDG แล้ว1เฮียตามนั้นนะสัตว์แล้วก็เหลือท็อป4ทีมใช่ไหมแข่งที่วันไหนวะวันที่21ก็คืออังคารพุธเจ้าพฤหัสแข่งที่วันพฤหัสศุกร์เสาร์อาทิตย์ upper final เดี๋ยวกู upper semi final แล้วก็ upper semi final lower round upper final lower final เฮียคือกูไม่เข้าใจว่าทำไมมันเยอะจังวะเหลือ4ทีมทำไมมันแข่งกี่รอบเนี่ยสักเยอะชิบหายวันนี้คนได้ทวิต1กันเปล่าทำดีๆไอ้นี่เลื้อนนะไปแล้วพี่เดี๋ยวกลับมาตอนเป็นเล็กจัดไปครับผม I came back home drank a coffee with extra shot and go sleep how วะเฮียมาแล้วพี่จัดเขาเริ่มกันยังเหรอครับพี่จุดเริ่มแล้วครับเริ่มแล้วสมมุติเซนเวียทันรอนเชียร์ใครโอ้ถ้าเซนเวียทันรอนก็ต้องทันรอนอยู่ไอ้เฮียถึงตอนนั้นอะ Well, Tom, Con said in the video earlier on that he wanted to strike fear in the hearts of his opponents when they saw his name. Well, they're gonna have to look way down the scoreboard to see his แปล name ว่า YouTube on this map. เปิดโพลให้อยู่นะ That is a rare เปิดโพล thing ให้อยู่ on เพื่ the อ attack side, กดจิ้ม Tom. กันแจกแต้มเลยครับยังไม่จบเลยครับเพิ่งแบบแรกครับแบบแรกยังไม่จบเลยครับ 11-1 comeback. Mini couldn't even make คัมแบ็กเนี่ยเจเจเชียร์ซาลอน See what he says. เพิ่งรู้ว่าจัดสตรีมแบบแดงด้วยใช่จัดคือถ้าดูแข่งอ่ะจะได้สตรีม2ที่ครับสแกมเปิลแต่ถ้าแบบว่าสตรีมปกติจะสตรีมแค่บนค่ายม่วงครับก็ใครที่แบบว่าอยู่ค่ายแดงแล้วอยากดูผลงานอื่นๆหรืออยากร่วมกิจกรรมอื่นๆที่ไม่ใช่วัดปาร์ตี้ก็มาค่ายม่วงกันได้นะครับผม Potential of a turnaround in the next map, but at least maybe. Icebox is EDG first map and they picked Icebox bro it's their map bro Looking to find one back so clean with it. E-Dog Gaming They've got to be careful not Okay. to let this one slip away. Wait. Already looking like ผมว่าทวีตถ้ามันไม่อยากให้ผมกดซับพี่แล้วแน่ๆทวีตแล้ว เธออ้าวเธอวิททำดีๆน้องไม่รู้ได้ไงว่ามีคนเดินถือแบบ น่าจะต้องรอพรุ่งนี้มั้งไอ้ผ่าบางทีมันบั๊กอ่ะหรือรอแป๊บนึงครับผม Normally you could only dream of. Yeah they lost but I don't know why they picked it again Actually, I think the cross maybe missed here. The headshot wasn't even needed. อยากดูพี่จัดสตรีมในแอปดำส้มแปลก Find that first kill. ๆทีมที่ท็อปฟอร์มตอนนี้พี่ทีมไหนครับเซนติเนลครับบางทีมันบั๊กอ่ะพี่ก็ไม่รู้ว่ะ So, with the time so low, look how far back. ทำไมขาดขนาดนี้พี่จุกไม่รู้จะตอบเลยละมีใครรู้ไหมครับคอมแข่งสเปคอะไร He's already so จอ deep. HyperX ครับผมแต่ว่าสเปคคอมไม่รู้อะ HyperX ตัวใหม่ Miracle work needed. 45 HP as well. โอเค Nobody cleans it up, and there it is. พี่จ้าอ่านแชทค่ายไหนเยอะสุดผมจะไปดูในนั้นพี่จ้าพยายามอ่าน2ค่ายเลย It's a consolation เท่าเทียม prize เท่าเทียม for the time being. ไม่อยากจิ้มโพลอยากจิ้มแก้ม Yeah, I สุดยอดครับทีมเราทั้งถึงทีมไทยจะตกรอบไปแล้ว แต่ก็ขอเป็นกำลังใจให้เพื่อนบ้างครับ like, I don't. Con needs a เก่ง warm มากครับ Yeah, exactly. This is basically his. ใช่พี่มีโลโก้ทันรอนครับแต่ก่อนเห็นเสียเป็นสตรีมเมอร์ทันรอนครับเป็นสตรีมเมอร์ทันรอน To sort of get themselves into a good position because they โดเนทตอนในแอปโม่เหรอไม่ครับในนี้ก็มีครับเข้ามาตกใจโดเนทได้ครับสแกปโป who have looked fantastic throughout this map. So I think even just a few โดเนท rounds ไอ getting ซูเปอร์ themselves แชทก็ได้หรือว่า back on that stage. ผ่านไอ้นี่ก็ได้ครับ It could be a pretty big ดูจบแบบวันนี้ดูจบจอ HyperX ทำไมไม่คุ้นใช่จะก็ไม่คุ้นเป็นอันใหม่ ซับถ้าพรุ่งนี้ไม่ได้ต้องรอเป็นเดือนนะนี่เคยเป็นของช่องอื่นเหมือนกันทำไมวะซับพี่แจ๊สสวัสดีครับมันดื้อเนี่ยดูเป็นไปเล็กละน่าจะเร็วนะคนเนี้ยสวัสดีครับพี่จัดเอาใหม่แบมทำดีๆแบม Hey B what's up bro How you doing man พี่ไม่ชอบแมปไหนสุดเหรอพี่ไม่ชอบแมปWhat a round it would be to take off. Sunset. Yeah, you're right. The goal here is just to drop rifles, run that cost. ถ้าพี่จัดเลือกทีมที่พี่จะเข้าร่วมได้พี่จัดจะอยากเข้าทีมไหนหมายถึงว่าเป็นสตรีมเมอร์ให้เขาเหรอ
ไม่ชอบเหมือนกันไม่ชอบจัดพี่ครับอะไรอยู่ข้างหลังครับน้องดูดีๆน้องขยี้ตาดูยังแม่ตัวเองหรือเปล่าหยอก by himself. It's a little concerning. If there was still a lurker around A, nobody would have. I mean, he's 68 HP as well. He'd have a serious fight in his hands, but it looks like he might get away with it scot-free. อ๋อเป็นนักแข่งเลยเหรอ Actually, the timing is kind of โอ้ poor here as he goes through. ถ้าได้อ่ะ Kawanzin's waiting. พี่ก็ได้อยากลองเล่นกับ rifle there, but it can't be retrieved. เทนมา Chichu's lurking around mid to catch those rotates, but he's going to be spotted in the อยู่ข้าวพี่กินพี่ได้ไหมมานี่มาน้องยังไม่ได้อาบน้ำมา10 วัน Loud all of a sudden are in a 5v3. 12 ชอบมีมุมจันล่าสุดมากเอาไปตั้งหน้าจอโทรศัพท์เลยแปลก They can breathe a sigh of relief. The ๆมาแล้วครับเรเชลสวัสดีครับผมพี่มีโอลิแฟนไหมพี่มีแต่ให้กับคนที่ซ้ำอย่างเดียวดิ Even the kill they got on mid was just a sheriff, so nothing being retrieved. ใครตกรอบไปหมดเลยเหรอครับพี่ปีนี้ใช่ครับผมเจทีเดนหน้าครับไทยอุ้ย It's back under control. It's not looking too scary, although a couple players แพ้ปะเนี่ย the time is ticking. Oh no, it's only one. Con, this is his chance. His ไม่เอาวะ labs, right? He just needs to hit a โอ้ย few shots and it's Sonic again. Oh, 12 rounds What? out and tense PG probably wishing they could have just jumped to the Damn, next that's map. fucked. This is more 3FD demoralizing. That was a Mastercard thrifty. Was it, Tom? 3FD Did they not buy? No, they didn't force buy that. I think it was 2 ghosts and then classics, and Yeah, I think they picked up the sheriff. โอ้โหทำไมวันรู้สึกยิงยากจังครับเพิ่งเริ่มเล่นปกติพวกผมเล่นแต่อาร์ติกับเรนโบว์มันคนละแบบครับกระปุกต้องคิดเป็นในเชิงว่าวิ่งไม่ได้แค่นั้นเลยแล้วเดี๋ยวมันก็จะง่ายขึ้นเองครับโอ้โหบาปและไอสัตว์ชูมือแล้วชูมือขึ้นแล้วหมุน They're really good on their opponent's map picks, Tom. ป่ะไอสัตว์ There we go. Well, fair play. He's Fair- got an Odin in mid. He's got Odin in. โอเค Okay. Concon's managed to get to. คิดในเชิงว่าเราวิ่งยิงไม่ได้ครับแค่นั้นเลย Even kidding. เอฟเป็นมาสไลด์วิ่งยิงได้หมดเนี่ย Needs to be done. What's up bro PRX result Still 3 players standing. มีสิทธิ์แพ้นะวันนี้เลยคนลิเจอ KC อ่ะ The early battles at least. ผมวิ่งยับเลยนั่นแหละ The Odin had a ยืนนิ่งๆก่อนนะ CK ค้างชื่อจันหน่อยไอสัตว์แปลกๆนะเฮียเนี่ย spotted the other. ลาวเกินลาวคมมาก Next to both of them. ไทยทีมอะไรบ้างครับมีแค่ทารอนครับตอนนี้ Anybody turns around, they're just going to see him sat on a perch. There we go. Eventually goes down. Smoggy again. GG ไว้แชท It's the players with the weapons. Still, that ชนะ KC อยู่แล้วหวังว่านะ TK ยังสูสีเลย KC มันอันดับ 1เลยนะมันตบ TS มา3-1 ระหว่างสาวน่ารักกับสาวสวยชอบแบบไหนชอบสาวน่ารัก It's just waiting, watching. Buying extra time, even เค putting รียดครับ the wall up just to slow them down. ขำใหญ่คืออะไรมึงเครียดเพราะอะไรเพราะมึงขำใหญ่เหรอหรือว่าอะไร มึงไม่บอกเหตุผลกูหน่อยเหรอเกิดอะไรขึ้นน้องชาย แต่ผมสวยครับแล้วก็น่ารักด้วยผมโชคดีไงได้เจอคนอย่างคุณ His opponent's none the wiser that he's going to be right up behind them. First kills ผมเจอเด็กพี่ที่อ่านเขาถามหาพี่แล้วอะครับ It has been a map to ผมเจอเด็กที่ไม่ใช่คำน้องแปลก with one of the most dominant, if not the ๆเมื่อทวิตเห็นเนี่ยทวิตเลยวะ performance we've seen in the tournament so far. They are one เก step มแม่ง away from making it to the top 4. ทูนูปะ Smiles from Sadek up ทวิต on อะไรวะ that stage, and I'd be surprised if I พ่อ saw มึง anything มันไม่ else. ใช่ทวีตไอ้ You เหี้ย know, EDG are good on their opponent's map picks. ไอ้เด็กเฮีย เย็ดแม่ Let the desk maybe bring it down. ส้นตีนเด็กเฮียเนี่ยไอ้เฮียไว้ใจไม่ได้จริงๆว่ะเฮียคนสมัยเนี้ยนี่เหมือนแม่เอ้ยแปลกๆไอ้สัตว์ พี่ครับถ้าแฟนนนพี่และแม่พี่สลับร่างกัน และวิธีแก้ให้กลับมาร่างเดิมคือพี่ต้องมีเพศสัมพันธ์กับคนใดคนหนึ่งพี่จะเลือกใครครับ อันนี้เป็นคำถามเชิงจิตวิทยานะครับ คำถามเรื่องจิตวิทยาพ่อเมื่อคนมันสลับร่างกันได้เหรอน้องเฮียอะไรเนี่ยถ้าแฟนพี่กับแม่พี่สลับร่างกันโอ้ยเฮียใครคิดได้วะกูถามจริงกูอยากรู้ว่านักจิตวิทยาคนไหนเขาคิดวะมาหนึ่งก็เจอของแปลกเลยเดี๋ยวคุณมุกสตรีม2 ทางเหรอครับใช่ครับไอ้ตาขยันโปรโมทรูปนี้แต่กูไม่ได้คิดจะโปรโมทแม่งมีคนบูลลี่กูใช่อย่าง EDG ต้องแพ้ถ้าแพ้ก็ที่5 ที่ครับ โดนมัดมือชกแบบไม่สามารถตัดสินใจเองได้เลย โอ้โห
น้องครับแม้เราจะโดนมัดมือชกอะแต่น้องคิดดูถ้าโดนมัดมืออยู่แต่น้องตั้งการน้องก็ทำได้น้องถ้าน้องแรงเยอะจริงน้องก็ทำให้เชือกมันขาดได้น้องน่ะก็เป็นฮีโร่ได้เหมือนกันตัวทีมาแบนเลยอายุเท่าไหร่อ่ะกูเพิ่ง21เองกูเลยปัญญาแบบเนี้ยEDG ไปไวเกินมันนิ่มจัดเลยอะเปิดแทงต่อเลยเหรอKC เป็นไปเลยให้ใครเอาหวังว่าเป็นไปเลยได้แต่กลัว KC มันตังอะดิกูว่ามันโหดอะมันโหดจริงนักจิตวิทยาชื่อจอร์ดี้วาโลโดเอาวาโลโดเดือวาโลโดเดือนี่เป็นคนอินเดียกับที่ไทยครับผมเอกลินวาโลเดนมาแชทวาโลเดนขอแบบดีๆแมปข้างหลังคือ fracture ขอ1 บทเพลงที่เราจะทำตามสัญญาดูแล้วคุณอันนี้เอาเป็นคลิปเลยเหรอคลิปคนเลี้ยงหรือว่าอะไรอะOh my god, no, dude, Monyet, they're sitting down already. They're sitting there. No one's standing up, Monyet. Ah, he said up. No, you see Russians losing around and all standing up. ใช่แต่เพิ่ง21เองครับผม I want them to just brawl after. I want to see them brawl. It's a 5-on-5 อ๋อที่มันรวมเลี้ยง FNS รวมเลี้ยงเคอรี่จะไปเจอ TikTok มาเยอะแหละ TikTok แบบอย่างเยอะเลยมาเล่นอันนี้ก่อนขอเล่นอันนี้ก่อนแบบอะไรแบบแฟกเจอร์ใช่ปะพื้นที่ข้างหลังเนี่ยเป็นตรงไหนวะตรง B ป่ะ B อาร์เคดป่ะอยากฟังพี่จ๊บแปลโพสต์มาอินเทอร์วิวเดี๋ยวพี่จ๊บแปลให้ถ้าพี่จ๊บว่างโอเคปะเดี๋ยวพี่จ๊บดูให้หมาตายไปดาวหมาแมวตายไปดาวแมวแล้วหมูไก่วัวกุ้งหอยปูปลาหรือสัตว์เหล่าอื่นมีดาวเป็นของตัวเองหรือเปล่าครับน้องถามสิ่งที่น้องถามก็มีเหตุผลครับผมจริงๆมันไม่ได้เป็นดาวครับผมจริงๆเขาหลอกเรามันเป็นโลกแห่งสัตว์มันประเทศไงครับแต่มันก็จะแยกแบ่งประเทศแต่ว่าฝั่งเนี้ยฝั่งตะวันออกเฉียงเหนือก็จะเป็นของหมาตอนออกเฉียงใต้ก็เป็นของแมวตามนั้นกูไม่รู้ว่าไอ้เหี้ยอะไรทำไมทำไมมันมีแค่นี้ที่ถือศีลอดนี่คือไงฟอร์มดาวายเปลี่ยนไงไม่ไอดอลถือศีลอดมันเป็นของศาสนาอิสลามครับผมจากการสำรวจของผมพริตตี้ตัวท็อปนมเบิ่มโชว์รูปเซ็กซี่ใน Facebook IG มักจะชอบเข้าวัดทำบุญถวายสังฆทานที่พระไม่ได้ใช้เหตุผลมี2ประการ 1. หวังบุญ 20% 2. เพื่อถ่ายรูปอัพลงฟีดแอนด์สตอรี่เอาหน้าเอาตาประกาศตัวเป็นนักบุญ 80%เชี่ยนี่คือวิเคราะห์มึงเคยทำอะไรคลีนจนอยากต่อยตัวเองไหมวันก่อนกูไปซื้อชุดมหาลัยแต่กูมึนไรไม่รู้ไปถามผอยอว่าเธอตัดกระโปรงที่ไหนตอนนี้กูอยากเอาตะเกียบแทงคอตัวเองตายสุขสันต์วันเกิดครับพี่จัด10 บาทนี้ช่วยค่าอ่างครับขอให้พี่หำใหญ่ไข่เล็กหลายรอบหลายคนหลายคนแบบว่าน้องจีน้องเฮียหำใหญ่ไข่เล็กก่อโอเคยังได้อยู่ไม่ละคือเฮียอะไรมากูเล่นได้รอบเดียววอลเลนกูคลาสสิกนี่ไงเฮียแต่ละคนเฮียไม่ไหวนะสัตว์เสร็จแล้วพี่จิ๋มแกนตัวเดียวผมแมปแรกใครชนะครับแมปแรกลาวครับผม13-2ครับมาแชทเอาเอเจนต์ตัวอะไรดีขออีกรอบแล้วพักก่อนไอโซ่เหรอไอโซ่เมื่อวานใส่เลน่าไปแล้วไอโซ่ไปเมลไม่ใช่ดูลิส
เป็นเอเจนต์ใหม่ ไม่ทราบว่าเป็นหน่วยงานไหนครับ ผมแค่ไปแก้ต่างให้เจ็กสันหวังว่าถึงน้องหวังเป็นคนจีน แต่ก็ไม่เผด็จการแล้วมาทักด่าผมแบบนี้ฝากหน่วยงานรับผิดชอบหน่อยครับ สมัยผมเป็นทหารหน่วยรบพิเศษไม่เคยกลางแบบนี้เสียหายมากครับ ไอ้เหี้ยทหารหน่วยรบพิเศษเย็ดเคตึงเกินไม่เป็นเมลต้องเป็นผู้ชายแล้วก็2023ช่วยคิดเร็วช่วยคิดเร็วแม่เฟิร์นสวัสดีครับดาไว้ถือซีนอดเดินหรอคะใช่ครับผมดาไว้ถือครับผมเอ้ยดาไว้ถือปะวะถือได้รับผู้ชายไม่ได้รับผู้หญิงดิหาเบอร์ปะไม่ใช่โดนลิสไม่ต้องเป็นผู้ชายต้องเป็นผู้ชายเกคโค่เหรอมีเกคโค่ฟีนิกซ์มันต้องเป็นเอเจนต์2023ครับมันต้องเป็นเอเจนต์2023อุ้ยนี่เกคโค่เดี๋ยวเกคโค่เป็นคนปกติเหรอ bro real fuck you bro ดะGG เกคโค่เป็นคนปกติเหรอแล้วที่มันสิตัวเอามาจากมันคืออะไรอ่ะอ๋อเป็นโปเกมอนอ๋อเชมอนเตอร์โปเกมอนโอเคอันนี้ตัวอะไรเนี่ยฮาร์เบอร์อีกแล้วเหรอ Sky oh probably Sky right Chamber มันคือ Chamber damn ข่าวลิงก์นี่เป็นไปเลยจะได้ประมาณกี่โมงฮะถ้าจบเร็วก็ประมาณตี 1ได้อยู่ครับเฮ้ยแบตโทรศัพท์หมดไหลสีเขียวในตัวมันน้อยเชี่ยหลอกเด็กจัดยึดแม่ How to donate เครื่องหมายตกใจ donate ครับนี่ครับ Who the fuck are getting 9 pixel จริงโอ้โหแล้วมันชื่อครูอะไรอ่ะมีใครรู้ป่ะไม่มีความใกล้เคียงจริงไอ้มันหลอกเราอย่าไปยอมไทยแรงอ่ะเดี๋ยวเราค่อยทำไทยแรงต้องมันคือไอวีสอะไรอ่ะกูจะรู้ไหมรัสเซียจังเกิลกูน่าใช่จังเกิลอ่ะลองไม่ใช่อ๋อแล้วดูช้าๆหนูกำลังดูให้รอแป๊บนะจัดไปอยากกินข้าวแล้วจริงมึงรอแป๊บนึงกูจะมาปาร์ตี้เสร็จแล้ววันอาทิตย์เอาโพสเหรอรอกูนิดนึงนะอยากกินเหล้าอยากกินเหล้าอยากกินbro I just woke up bro so I'm sorry when where โอเคเรื่องเราไม่มีปัญหาไม่บิดตอนไหนเอาเลยเฮียรู้ได้ไงวะฉันรู้ได้ไงว่ามันคือเอาโพสวะในตอบให้ชื่นใจดิเพราะเก่งพอรู้จักทุกสกินในวาโลรู้กันได้ไงครับคนที่ตอบเอาโพสเนี่ยไหนตอบดิดูในเกมพร้อมที่จะกินนี้เหรอฉลาดเหมือนจัดไงอ่ะตอบดีเขาต้องซับโบผู้ชายมีไว้ทำไรครับพี่เคยดูอนิเมะที่2พี่น้องแย่งชิงบัลลังก์น้องยิงพี่ตายคาเตียงไหมครับน้องกูไม่หานะเว้ยเมคีอะไรวะไม่ค่อยน่าดูเท่าไหร่เลยโคตรเกียร์หรอกูไม่ขอดูนะสกาย100%อ่ะรูดเฮ้ยเชี่ยรู้ได้ไงวะสัตว์เขาไปเล่นไม่ได้หรอทำไมอ่ะจะกินบุ๋มไหมจะกินครับจะกินเฮ้ยรู้ได้ไงวะเป็นสกายอ่ะเชี่ยมึงตึงกันจังวะแชทแด้โอเคจะลองสร้างแบบซื้อเซตหนึ่งให้คุ้มหรือทำให้กระบอกในงบ2499ได้ป่ะได้เดี๋ยวทำพี่ครับรอ Excel ใช้ในการแข่งได้ไหมครับไม่ได้ครับเชี่ยเก่งเกิน
ไหนอิโมจิใส่แว่นเหรอเชมเบอร์ปะมีตัวเดียวป่ะที่ใส่แว่นบ้างในวาโลอ่ะใช่ปะเอ้ยคิวจอยว่ะคิวจอย2 คนงบไม่อั้นหาอภิชาติฟาร์ม100 ตัวเอาไปแจกงานแข่งขัน e-sport วาโรแลนด์ด่วนใครมีเมนมาถูกใจเดี๋ยวทักไปใครมีเสื้อดอนผีมีด้วยยิ่งดีรับ100 ตัวครับเจี๊ยคิวจอยเฮ้ยแชทโอนเกินวันนี้ไอโซไม่ใส่แว่นไอโซไม่ใส่แว่นไอโซใส่คอนแทคเฮียแต่ละอันกูเหลือเชื่อจริงๆว่ะแมปวันนี้ fracture เฮ้ยเริ่มแล้วอ่ะแป๊บนึงอันนั้นกูเริ่มไม่ได้แล้วเราอยู่ในบ้านปูนชั้นเดียวจบแล้วผนังฉาบเรียบทาสีมาเริ่มแล้วจุดเดินสายเคเบิลเสาอากาศทีวีแบบลอยไม่เข้าท่อหรือฝังผนังต่อตรงเพื่อส่งสัญญาณภาพแบบอนาล็อกไปยังทีวีจอแบนแบบแก้วยี่ห้อพานาโซนิกสีเทาโครเมียมยอดฮิตแห่งยุค Y2K จอแบนแบบแก้วไม่ได้ใช้หรอร้อยเซลไม่น่านะถ้าจำไม่ผิดเขาไม่ให้นะ2-0มาแชทว่าไงตลาดมืดมาเดือนหน้าครับมาเดือนหน้าคังไหนดูดิมีแทงแล้วนะแชทมีแทงแล้วไม่มีภาพไม่มีทรง I think it would have been nice for them just to get off to a good start on this map. Try and, as said, forget. อ๋อเหรอปีที่แล้วโอ้เพิ่งรู้แล้วเนี่ยนึกว่าไม่ได้ When Loud play the way they do, like I feel like there's going to have to be real dedication to just being wary of where QCK is going to be. ประมาณกลางเดือนครับใช่ครับโลคอสเกมเมอร์ He's going to pressure all over the map. He's going to have supportive utility from counter. เชมเบอร์ใส่แว่นเหรอเชมเบอร์ใส่แว่นคุณพ่อของเรา Those ult orbs because it really does help with the aggression. หนังไข่ของ I feel like EDG are going to have to play their defaults well. The last round particularly, losing B main like that and having no way in, that was definitely a problem. One tap definitely right actually ต่อใหม่มาประกาศวันอาทิตย์นี้ครับที่จะถึงอุ้ยวันอาทิตย์นี้แล้วก็น่าจะได้เล่นอีกทีก็ประมาณหลังเดือนหน้าครับทางโดนแก้เกมเล่นแทบไม่ออกวันนี้เหมือนยิงสู้ไม่ได้ด้วยแต่เขินว่าหันหลังไอ้ที่นี่แปลกๆพี่จันน่ารักจัดจีบได้ไหมคะห้วนจีบแล้วมาหอจีบได้แต่ไม่น่าตื่นนะฮะดูคนกินขี้กินเยี่ยวไหมครับแบบที่แล้วมีคนกรอกปากรอรับหรือกินเยี่ยวสดๆแล้วรีวิวรสชาติแปลกไอ้ที่นี่แปลกมึงกินอะไรแปลกอย่างนี้เหรอสัตว์เดี๋ยวดูแข่งกันไอ้เหี้ยตีนะน้องอย่าเพิ่งเลี้ยงพี่เปิดส่งข้อความในไอจีวันไหนล่ะครับผมจะรอตอนในมาร์เก็ตประกาศออกมาครับผมคู่นี้เฉยๆอ่ะเดี๋ยวคู่หน้าดูจริงจังคู่นี้มันคู่นี้เหมือนวอร์มอ่ะคู่นี้เหมือนนั่งวอร์มเครื่องอ่ะโอ้โหแทงจัดHey. Eventually gonna kill with Chichu on another. Now there's a real chance for damage. Shock dart close, and the spray doesn't land. Kalanzin's now the last man standing. He might not even be able to win this anymore. If he does, it's gonna be at a heavy cost. Okay. Fair play. That was a point. ตัวใหม่เขาเปิดเล่นตอนมาสเตอร์รอบชิงมาครับใช่ครับผมจะมีเล่นในตัวมาสเตอร์รอบชิงครับเป็น PRX คู่ต่อไปครับเหมียวSome great individual ability there, but also อยากหล่อแบบพี่ทำไงครับ อยากหล่อแบบพี่ต้องทำไงเหรอต้องแบบว่าเปิดทำให้คนอื่นดูครับมันคือทางครับผมรอบชิงมีโชว์แมตช์ไม่น่าจะมีนะดีครับพี่จัดมาใหม่ครับพี่ชื่ออะไรครับดีครับพี่จัดมาใหม่ไว้หนวดเหมือนจัดสินะต้องเกิดเป็นคนอินเดียหรือเปล่าแปลกไม่ได้พิจารณาว่าใครชนะลาวครับผมดูทรงแล้วไม่ไหววะ The smile on my face as Loud now have the weaker weapons and EDG will face off against them with confidence. Con straight around that angle and Les one of the major หรือว่าเริ่มไหวแล้วไอ้เหี้ยโทษที both rifles that Loud have are now on the floor. This is a confident looking Con was already looking.Dangerously missing in the last map. And he did have a rough performance the last time they played Sunset as well versus PRX. So
ถ้าผมเปิดผมว่าพี่อายเหรอน้องมันจะขนาดไหนกันเชียวมันจะเอาละนอนดึกอะไรอีกแล้วอย่าเลยนะขอร้องแหละ It's about getting a kill, getting anything, make things more costly. หรือว่าเขาจะมาย่าเลยแล้วพี่จันนะครับสรุปเป็นยังไงจัน พี่ ค เครับ ย รับ ดู กับน้องชาย เอาน้ำว่าวไปทำกับข้าวให้เพื่อนกินไหมครับเมื่อวานผมเพิ่งทำไปเพื่อนผมฝากซื้อไอติมแล้วผมก็ว่าวใส่แล้วบอกมันว่าเป็นนม พักก่อนไอ้เหี้ยเดี๋ยวดูกูเปลี่ยนราคาแป๊บนึง พักก่อนแป๊บนึง Well, they lost the pistol. They're 2-1 up, and they've got a showstopper. อากาศเริ่มเลือนแล้ว เดี๋ยวก่อน As you said, just completely missing on the มี previous 12-1ไหมเหรอ player that is really the reason Change it to 1K damn bro believing in this squad being able to pull it across the line because he's been so strong this tournament. แอบชอบพี่จันครับขอหอมแก้มหน่อยอุ้ยขอหอมหน่อยเอามานี่มาน้องชายจุ๊บว่า Very จุ๊ early บว่า on, we found out that he's here to play. And round number อยาก 4. ทราบเวลานักแข่งเขาคุยกันคุยผ่านโปรแกรมไหนครับแล้วโค้ชขอเวลานอกคอยกดเข้าห้องมาคุยเหรอครับโค้ชจะอยู่ในห้องแต่ว่ามันจะมีปุ่มพิเศษให้กดครับคือกดปุ่มนั้นเพื่อบอกคนที่ดูแลเซิร์ฟเวอร์ว่าจะขอทำเอานะจะพูดแล้วนะอะไรอย่างงี้ส่วนตอนคุยเหรอดิสคอร์ดมั้งครับไลน์นับอ้อมไม่รู้เลยนะแต่โรซ่าว่าว่าใช่แล้วหนึ่งเมื่อกี้ไม่น่าทีเอสเพราะตอนนั้นจันอยู่บนสนามของ Ascension ใช้ดิสคอร์ดเพราะต้องเปิดกล้องด้วยดิสคอร์ดมันง่ายสุดแล้วผมรู้ว่าเซนมีการเมมเบอร์ให้สมัครสมาชิกด้วยใช่ทีมทีเคนไลน์นับเบ้าเดี๋ยวเมื่อกี้เอ้วชิชูพี่จัดแข่งโอ้พี่จัดไม่ไหวดิถ้าพี่จัดแข่งนะสมมติถ้าแข่งต้องปีหน้าใช่จะในดิสคอร์ดจะมีทีมงานดูแลอยู่ด้วยใช่ครับอันนี้คู่แรกครับผมจะกินแบบพี่ว่าดีไหมดีครับดีพี่ซื้อมาแล้วครับเห็นเขาพี่แลนหน้าเอาไปถูให้จักรจี้แปลกๆไอ้เหี้ยแล้วในเกมกูเกมแล้วแถมโอเคใช่ ไม่ก็คือคนในทีมอะถ้าคือจริงๆโค้ชเป็นคนขอไทม์เอาท์ครับไม่ใช่คนในทีมครับโค้ชจะเป็นคนขอครับไปจะยิงมาชู2 นิ้วหน่อยเป็นเบรกชนะเข้ารอบไหมเป็นเบรกชนะเข้ารอบครับเมื่อกี้โรซ่าปะไปเจอไหมคนเล่นในที่ต่อวอลเลนฮันเหรอคิดเลยว่าแซมวอลเลนฮันเนี่ยพ่อมึงไอ้ที่เปลี่ยนเป็นรูปกูไม่กดแล้วสัตว์กูไม่เชื่อใจนะไอ้เหี้ยโรซ่าลองไปเล่นมาละเกมน่าเล่นว่ะอายุ2 ตัวนี้นี่ยิ้มน่ารักอีกแล้วครับแปลกๆเอามีมล่าสุดกินตรงกระเป๋าเฮ้ยอยากได้จุดไม่เที่ยวโอ้โหดูไงพี่แล้วที่มึงทำคืออะไรเนาะไม่ได้ดูเหรอเพื่อนฝากถามว่าแมป3ใครมาครับไม่น่าแมป3มาดิกัสคอมเดอะไฟนอลแค่สตรีมสปอนตอนนั้นเองสตรีมสปอนชั่วโมงเดียวแต่จันเล่นมา3 ชั่วโมงวันนั้นบิงโก้เผื่อใครอยากจะเล่นมันขึ้นอยู่กับโหลดอะดาวน์โหลดอะหรือว่าคนกดลิงก์กูรอเขาบอกอยู่เหมือนกันพี่จัดว่าไงซันนี่กูโหลดมาละฟรีไฟขอบคุณนะ Yeah, energy did not qualify. Given up this A site, but as we've already witnessed, Loud are very happy to go for the retake. Might be one player shy. Chinchu was patient. An angle that was checked before many times by Loud on the way back through, but they decided to leave it open this time. ไม่ได้อะเป็นเกมคอมอย่างเดียวครับเดอะไฟนอลแล้วเคยเป็นไหมแบบยิงปืนสกินนี้ยิงไงก็ไม่โดนมี there to help them out. I don't think he's expecting QCK to be quite that close. ลาวใครโหดสุดเหรอโหดทุกคนครับมันเล่นดีทุกคนครับ
บิงแตกแจกล้านปะครับอันนี้ไม่ใช่ครับไม่ใช่ครับแปลกๆที่ร้องกดดูครับกดดูคุยแซมที่ไหนเนี่ย Perfect. They gambled it the right way, but there's no one to follow up on it. There's no one there. Okay. QCK is caught. Okay, Howdong's in a good position, only the one to be found. They know where Smoggy is, so they're holding the angle. Clean as can be. Nobody though, still holding strong. He sees the shoulder, but he can't get the arrow off. Or the bullets either. Goodness. อันนี้คืออะไรวะ Yeah, they've เย็ด been good. แม่เลิกนี้สั I ตว์ thought for a moment that paranoia looked like it could ไอ้ all เหี้ย three players as they went for the มึงบอกจะ retake. แจกเงินไม่ใช่หรอไม่ใช่กู Wasn't quite ทำไมไม่มีดิมอนวันครับ placed ต well. ก It ป่อง was ครับ placed well, but there wasn't anybody to actually ปุตตะ capitalize กา off โม it. และ And then เพ in the end, ปุต it ตะ just เอา came เฮีย down ส to วดมนต์แล้วสัตว์ slightly หมีโอเคไหมหมี fights. The Hunter's Fury as well, close พี่ว่า to ประเทศเพื่อนบ้านเรามีประเทศไหนตึกๆบ้างครับ ลาวไงครับผม EDG are going to be able to bounce back บิง once แตกแจ again. กตูด They still have the finances available to them to invest in this round. ถ้าคุณบิงโกผมจะแจก They've been10,000 able บา to ท get into the post plants. I actually พอ think ดี a ผ lot ม of their มีเงื่อน problems ไข right now แค่นี้ is 10 the บาท fact สุดท้าย that อุ้ย they're ขอบคุณครับ trying ผม to map so น่า much. รักละ I think they've been given ขอบคุณครับผม ขอบ quite คุณ a ค lot รับ of โดครับ opportunities on A, but they always have a deficit by the time they get there. จัดอาปากมึงจะทำอะไรกู Retakes were established for Loud. เธอจะทำอะไรฉัน 30 seconds สลับ before ไม่ได้ Spike นะ goes down. You have players being dropped. You have QCK จะ miles out of position. แต่พอเปิด on the rotate แต่ as พอ well. เปิด TikTok เหรอ Despite that, they're still able to get a good stranglehold over the site. You can see why they're confident on the retake game. Now EDG, this time พอ focus ดู on B เปิด with a flank ตลาด watch มือ from ชอบเลย Chichu. ครับไอ้ขอบคุณครับผม Players ข pushing อบ up, คุณ but I ที่ don't know that he has a ซัพ way พอร์ต out this นะครับ time. Stun ทำหน้า was ดี good. ๆจัด They're closing เอา the เข้าไป distance with a Phoenix flash soon around the corner, and Chichu's in so much มาสู้ trouble. ชีวิตเกิน In ว่ะ the meantime, the spike's being planted, so Loud โหด again อะ have จัด to go ข้าว for อ the ร่อย retake. มากเหงา They're ชิบหาย happy with that. แต่เพื่อนมาหาบ่อยมาก แต่เริ่มง่วงละมอร์นิ่งจัดรักจัดนะ แต่รักแม่จัดมาก Really get anything. And now it's up to the heroes. เติมมาแล้วไอ้ยี่เติมเร็วจัด Hold this one down. QCK off to a flyer. Khan waiting on the corner. Oi! Looks away. Still manages to snap back. But again, it comes down to one. Nobody already spawning the first. Just looking to try and wrap back around into that 1v1. The dart should reveal the player on the spike. Knows exactly where Sadak is. ยังไง ยังไง Tap that. It's gonna come down to So one. what, Dip? And This is Sadak what we want, with a Dip? safe pair Is that the once Asian again. Dip? Loud will เมื่อไหร่จะมี convert คอนเทนต์ลง YouTube the อีก round ครับ into เนี่ย their ดูทุก favor. วันเลย อันนี้ก็ใจเย็นนะครับกำลังสู้ชีวิตอยู่ครับผม พี่จัดยิ้มเลยครับ ขอบคุณมากครับจะกูยังไม่ยิ้มเลย Big one น้อง for คุมตัวเองก่อนน้อง อย่าพึ่ง This should be giving them a pretty good ล้างไว้ lead. I expect EDG to take a much lighter buy. Going to be some serious deficits for them. เอเจนเดฟ From the way back in, we're seeing again and again that this พี่ squad, ว่า when they have disadvantages, they're able to fight their way through. With the advantages, it got Me- close this เฮ้ time. ยยืนบัฟไอ้สัตว์ยืนบัฟ They're still winning those clutches, and that's all they need. And the weakness is actually not that apparent on the side เอา of ไป EDG. สองอัน They're going for เอาไปสอง all ติ๊ก light ไอ้เหี้ย shields, นี่นี่ which is allowing them โอ้ยถ้า four เทคขอนี่ rifles บิง to โกเลย play นะมึง with. So still some very good potential to this buy from the attackers. มีคนใจเกเรแล้วอ่ะตายตายเขินนะครับ The ults at พี่ว่า that บิง major โกโชว์ตูดนี่ deficit they have already getting the running บิง back โกโชว์ตูด online. นี้จริงไหมครับ Hunters คืออยาก really- อย่างนั้นเลย they look perfectly ถ้า set บิง up โกอยากดูตูดกูเลย And that's what Loud have been playing ตัวแทน pretty ก้าว strong ไกล from คน the ใหม่ start, though. ไอ้ Getting เชี่ย rid of กู Cows ไว้ and ใจไม่ได้ also เลย getting ที่แต่ rid ละ of ตัว a เนี่ย boatload of utility. And EDG are not going to just ถ้าผมบอกว่าแบบนี้ EDG ชนะพี่ว่าจริงไหมอ่ะพี่ว่าไม่ You could see a ยาก fast rotation in from Sadak. And ทำไม instead, ไม่เห็นชื่อพี่จัดได้แข่งพี่จัดไม่ได้แข่งครับพี่จัดเป็นสตรีมเมอร์ครับ know exactly where you I mean, we've จัด seen เจิม this คืออะไร a สม couple มติคือ times. จัดบอกไว้ว่าลาวจะชนะใช่ไหม Now with a little แต่ถ้า bit more ลาวแพ้อะ to play with, ก็คือจัดเจิม they're still seeing ประมาณนี้ that these positions are being held and พี่จุนโรซ่าเอาคืออะไรนะครับโรซ่าเอาก็คือ That's not the play this ยิง time. อันติเลนว่าวครับ แบบว่าไม่มีใครตาย เอาอะไรมาทำเทคพอร์ตกูเสียเวลาก็จริงยากเลย 35 seconds left on the clock while he's creeping up elbow. ไม่เจิมไม่ใช่เราชนะ Heavy threat. Last in the corner. He hasn't been pushed out of it, but now he's being spotted. This could spell แตก danger. Nobody being โอ้ยไม่ได้หรอ and he's down low. So is Howdong. Everybody, in fact, has seen their fair share of combat. Howdong, though, wants to take down Les. Forced forward, and Tui's was waiting. A quick double for him. ไม่มี A ทรง triple, ไม่ in มี fact, ทรง and it looks like it's all sealed. ไม่มีเลย Guilty as well. He's running it back. โอ้โห Taking ตาย down ตาย Smoggy. Little showmanship for 5-2. yeah, they look โร like ซ่า they're ปลากระ in ป๋อง the driver's seat.
พี่จัดอยู่จังหวัดอะไรเหรอพี่จัดอยู่กรุงเทพครับดูตัวแทนก้าวไกลหน่อยไอ้เหี้ยก็ได้วะไอ้สัตว์ The funny thing is, on the entry, you watch both players at the back of site. ไอ้เหี้ยแซมบุลลี่หรอ The second it comes เย็ด back แม่ the snake bites. ไอ้เหี้ยบุลลี่ The counter utility, the smokes they're putting down, just making things กูเราไม่ได้วะ awkward. ไอ้เด็กส้มตีเนี่ย Also, you just have two. He's just popping anyone's head that even looks at him for a second. เหี้ยงานลีลาดกูตอนม.ปลาย Also part of it, you have less in the corner firing. รูปนี้มันอยู่ใน IG กูเหรอ He แป๊บนึง throws the snake bite. Player gets close, and as soon as the รูป second นี้มัน one's ไม่มีใน fired, IG ป่ะวะ running at him to punish him, but Oh not my able God. to. Now when Tui's is there, quick shut down to this round with 3 fast kills. กูยังไม่รู้เลยจริงเป็นคู่วอร์ม Right เลย down on mid, and so is the whole อ่า force แป๊บ of ไอ้ the สัตว์เดี๋ยว in a 4-player mid push with a Phoenix. ไอ้เหี้ยแซมมึงเอามาจากไหนวะ Easy to deal with that. Chichu's the Chichu's like, last "Got man B, guys." alive. มันไม่มีรูปใน IG จัดเลยไม่รูปเนี้ย Inside, they've kept their credits for the next round, Tom. That's ก้าวไกล I อะ think ก้าว they're ไปไกลๆนะครับ thankful for that กู now. ก้าวหนีก่อนตอนเนี้ย He had one hero rifle to try and do some damage. ไอ้เด็กเหี้ยมันเอารูปมาจากไหน The worst thing is that I feel like they've already made the realization that he must have pushed through behind them. Nice Oh, shots from shit, nice Chichu. shot. They need a whole lot more. พรุ่งนี้เรียนบ่ายสองครับผม Sadak, even when he doesn't have his gun in hand, still ซึ่งก็ manages ดู to สวัสดีครับ ถ้า dodge EDG bullets. แพ้ตกรอบไหมตกรอบแล้วผม no picture จริงไอ้เหี้ยวันไหนจะส่งรหัสในมาเก็ตบอกนะ ผมจะให้พี่เปิดจัดไปครับน้องชาย Don't think Loud are going to care. An operator in hand in EDG. I feel like we're right back on Icebox. คนละทีมไม่ได้เจอเป็นเบอร์เล็กอะจัดอยู่พี่จัดอยู่ทีมอะไรอ่ะพี่จัดอยู่ทีมทันรอนครับเฮ้ยอะไรเนี่ยเปิดแฮกกดได้แล้วกดแฮกได้แล้วสัตว์เร็วๆเริ่มไม่ไหวแล้วนะปีนี้ใครเต็มแชมป์หรอ เซนติเนลครับดูไลฟ์ครั้งแรกดูปุ๊บขอไปครั้งสุดท้ายเลยยอมกับเอวินนี่ทำดีๆนะอย่ากูเจอมึงข้างนอกนะตูดมึงเนี่ยของกูแน่พี่ร้องเพลง I Belong to You ให้ฟังหน่อยครับของเจคอบลีอ่ะร้องไม่เป็นหน่อยดิน้องชายผมตามหาเด็กนานแล้วนะครับเขาไปเที่ยวทะเลทุกวันนี้ยังหาเขาไม่เจอเลยครับนี่คือรูปสุดท้ายของเขาเย็ดไม่ไอเด็กส้มตีนี่มันประกาศปล่อยรูปกูนี่หว่าไอเด็กเหี้ยเย็ดไม่เอ้ยรูปในเฟซกูว่ากูไพรเวทไม่ใช่หรอ And then their hold on the B site with less at the back of it Yeah. has also been fantastic. Now he's only there with 3 kills, but it's just the counter utility that comes out, the support that's there, and then obviously at times QCK just taking that aggressive push. And as we've said throughout this tournament, he has been one of those players that's under the microscope. He's replacing big shoes, whether that player didn't make it to this event or not. มังกรเดี๋ยวผมใครเจอแล้วกดติดต่อมาทำดีๆเด็กเหี้ยแซม He has been a nuisance for EDG to deal with. Top of the board เย็ด right แม่ now. เอ้ย Here we go. เวลาคนพี่ก็จะมีคอมไอโซได้เห็นไหมครับน่าจะได้เห็นนะครับในอนาคต A-site has been a good place for them to get in. The problem is the retakes from Loud have been on point. กูรับไม่ได้เหรอช่องดูพี่จัดชื่ออะไรนะครับแล้วมึงดูอยู่ช่องอะไรมึงตอบให้กูชื่นใจดิพี่จัดวันนี้พี่จีหม่าล่าไม่เผ็ดเลยเนี่ยไม่ได้ต้มด้วยเลยวันนี้หม่าล่า The timing is found, the space is taken, and Tui's is right. มองไปที่คู่หน้าเลยแล้วกันเป็นไปเลยกับ KC ภาค4ใครดีกว่า KC ดีกว่าครับแล้วเฮียมึงส่งเข้าในนี้ไอ้แซมไอ้เหี้ยคนเขาก็เซฟรูปเป็นบูลลี่กูหมดอ่ะไอ้เหี้ยคุยมีคนบอกว่าบิงโกโชว์ตัวจริงไหมครับอยากคืออย่างนั้นเลยThey're able to claim so much 600 people bro The fact is the lurks from Chichu have failed every single time สตรีมช่องหลักบน Twitch ครับแต่ว่า Watch Party สตรีมบน YouTube ด้วยครับผม Chichu's desperately hoping to try and find something but you expect it to be searched for and it may จะ not เล่น be 1,600 ครับ DPI 1,600 Flash from QCK is also just ไอ้เหี้ย perfect เสียหายหมดกูกำลังทำตัวตึงๆหล่อเท่แบบ Just watching he knows that Chichu's eventually going to try and ดึงมาทั้งปี The fact is Loud at this ทำให้ point แบบ just ดู reading น่า the กลัวน่ากลัว script. หน่อยไอ้สัตว์มาเจอลูกกูแล้วจบเลย คือแม่ They step into. This is all just perfect. Loud can do no wrong, and how long he has to wipe the entire squad. And QCK is in. เทที่สร้างร่างที่เป็น They're running a บาร์บีคิวทาวเวอร์สวัสดีครับ EDG at the moment เด็กขายที่ดิมเบิลเอาเข้าไปไอ้ที่แต่ละตัว from Loud.
แม่บ้านพี่ปืนหลังคาเล่นเตือนหน่อยครับอันตรายแม่บ้านพี่ปีนหลังคาเล่นแม่บ้านคุณปีนหลังคาเล่นอีกแต่ไอทีมฟอร์ดไหนมันใช่ไอทีมฟอร์ดไหนกลับบ้านไปแล้วติดตามในทวีตแล้วนะหัวหน้าอุ้ยขอบคุณครับผมขอบคุณนะครับแล้วคอมไอตู่นี่พักเถอะอย่าเลยอย่ามีโอกาสเลย8 ปีแล้วพอเถอะส่งรหัสพี่เปิดไหนมาเก็ตไอดีจะโดนแบนไหมครับหรือเคยมีคนเคยไม่เคยครับผมไม่มีครับไม่มี พี่ไม่ชอบหมาแมวพี่ชอบหนูไอ้เฮียนี่ไม่บุลลี่ไอ้พอก่อนไอ้แซมเฮ้ยมันเลือนเฮียมาวะไอ้เฮียทวิตกูมันเลือนอะกูรับไม่ได้หรอไอ้เฮียมันเนี่ยตอนที่กูเป็นคนน่ารักไปแล้วไงกูต้องเป็นคนตึงๆในสายตาคนอื่นนี้คิมิโนโตะโอ้เฮียรับไม่ได้หรอลูกที่กูเก็บมานานกูคิมิโนโตะเฉยเลยเฮ้ยแต่รู้จักคุยครูออสเฮ้ยรู้จักก็มึงก็เรียนเซปิเตอร์ไงเขาเคยเป็นครูประจำชั้นกูตอนป .5 มั้งพี่เป็นกูนั่งอยู่นี่น่าแต่ครับนั่งดูบนเก้าอี้เลยระวังลูกเป็นอันตรายนะครับมันไม่ใช่ลูกพี่กูไม่มีลูกไอ้สัตว์น้องอุ้ยเฮียมันนิ่มเกินว่ะ Is that through smoke? That was through wall. That was wall bang. Right. It's a hard one to find hope in, but I can swing it. Wall bang. สวัสดีครับพี่จัดชื่ออะไรครับขอบคุณนะน้อง If they keep playing like this, they're back in contention because that's been the thing that's sort of been a bit shaky for them so far. Is they've not looked bad, but they've not looked like loud. This is looking like loud. แล้วพี่ชอบหนูไหมเริ่มจะไม่ชอบเท่าไหร่ไอ้เด็กเฮียเฮ้ยแล้วใครแอดเฟซกูมาเนี่ยไอ้ฟัดไอ้เหี้ยเริ่มออกมาแล้วเฟซกูเริ่มหลุดแล้วคนเริ่มแอดเฟซกูกันไม่พักแล้วAdam Masters be able to put up numbers. One map already secured. More than halfway to getting this one. And EDG haven't even got off the starting point. ทำไม EDG ไม่มีทรงเลยครับไม่ไหวอ่ะไม่รู้เหมือนกันครับดีครับมาใหม่ต้องวันนี้ครับผมจริงไหมครับที่พี่จับมีเมียน้อยอีกเชียงใหม่มีทุกเมืองครับผมสรุปบิงแตกแจกอะไรบิงแตกแจกตูนเหรอสรุปแปลกสอนฝึกยิงนิ่งหน่อยครับได้เดี๋ยวมีคลิปออกมาครับผมรอคลิปเลยนะสวัสดีครับพี่จัดแป๊บโผล่ไม่ใช่ละพี่คิดว่าคู่นี้ยับที่สุดไหมคู่นี้ยับที่สุดแล้วผมตัวอะไรนั่งอยู่บนคอครับตุ๊กตาเกี่ยวกับพวกมึงมองเห็นอะไรแปลกๆนะสัตว์แต่เป็นจัสลอกเกตตาโทมิกวันนี้ครับผมคังเอาสั่งคังเบื่อบิงแต่งหน้าข่าวไม่ย่าเลยฮีโร่มาแล้วจัดคืออะไรอ่ะฮีโร่อะไรอ่ะไหนบอกจะมีตาผมไงเฮ้ยอุ้ยรูปมึงหลุดรูปกูหลุดเยอะเกินฮีโร่ตัวใหม่ซูเปอร์แมนจบวะพี่จะวัดไฟเอ็มผมเหมือนพี่จะไม่เล่นไฟเอ็มมาดิแป๊บนึงเดี๋ยวไอ้เฮียจะจบครึ่งนึงละดูอีกแล้วเดี๋ยวกูเปิดดูแต่รูปหยุดเขาไม่หยุดจริงๆจริงหยุดพวกมึงไม่หยุดจริงๆส่งรูปกูเนี่ยหยุดไม่หยุดจริงๆพี่จัสตินบีเบอร์ไม่ร้องเพลงนะครับพักงานหน่อยทำร้องเพลงช่วงนี้ติดเกมครับผมได้อย่าลืมดื่มน้ำให้ครบ8 มื้อผมน้ำวันละ3 แก้วถ้าหนาวก็อย่าลืมกินผ้าถ้าปวดขี้ก็ไปกินฉีดแม่พูดที่พูดมาไม่ได้เป็นห่วงแต่กูเป็นคนบ้าดูออกอยู่I think that is the first. I mean, when have they needed it? No, exactly. Unless you're going to lock down B main, which again hasn't really been challenged for that aggressively. แต่วันนี้คู่แรกจบเร็วอยู่จะรู้ได้ไงว่าต้องส่งรหัสให้จับเปิดไหนมาเก็ตเดี๋ยวจับจะลง IG Story ครับนายต้องติดตาม IG Story จับไว้นะเกมเขาดีนะฟรีไฟนั่งดูรูปกันดีกว่า
He's trying to complete the battle. เขาเลิกกับผมเขาบอกผมดีเกินไปทำไงครับ Okay. Ambitious. เขาตอแหลครับเขามีคนอื่นเหรอครับอัศวินอย่าไปเสียเวลาให้คนแบบนี้ครับผมกูพูดได้แค่นี้เลย QC เคยอยู่เลฟป่ะวะเคยแข่งอยู่แล้วครับ QCK อ่ะเป็นล้มมวยอ่ะไม่เชิงกับล้มมวยนะลาวก็กินเหนือก็อยู่ดีครับขอไอจีนะครับนี่นะครับผมเข้ามาตกใจจริงครับพี่จัดเขาปลุกผมด้วยนะตอนไปเล่นแข่งตอนไหนพี่จะโกนหัวครับมันเยอะมากโกนหัวเลยเหรอน้องนะครับชื่อไอจีครับกดฟอลกันได้เขาบอกไม่มีใครดีเท่าแม่มึงแล้วพร้อมบวชไหมครับยังครับอย่าครับกูบวชที่กูมีบ้านอยู่นะCatch to ease this time. Sada can stop it. He's been พรุ่งนี้มีแข่งไหมพรุ่งนี้มี and even still ใช่ป่าวะน่ามีนะ looking like they might finally get another round. Not quite anything for Sadak, and now it's left on to 93คืนหรือเปล่า After a long อยากได้ที่อยู่บ้านพี่มากกว่าใครอยากไปหา another round, the last round of the half, go the way of EDG. มาสิครับเธอเซนมีเอสด้านหลังเลยครับคุณ SENS ครับเดี๋ยวพี่จัดมีหน่อยดีครับผมโมบ้าลอตต้า EDG Bad Day ไหมไม่น่า Bad Day นะอันนี้เขาเรียกว่าเฮ้ยไอ้เหี้ยโอ้แต่ละลูกกูเหลือเชื่อจริงๆเลยวะเอ้ยพวกคิดนี่มันสรรหาเกินวะมันสรรหาเกินไปอ่ะ Hello brother เอ้าอาคุดWhat the fuck man Why new ID วะลาอูเฮียเลยนะลาอันนี้คือลาอูกูโดนเอเลี่ยนตุ๋ยอยู่มึงว่าไงอะกูเป็นมนุษย์พันธุ์แรกนะที่กำลังแปลงเพศเฮ้ยนะแปลงร่าง30 days ban what the fuck why วะแล้วส่งมาตอนดูดพอดีไอ้ยูไอเจแจ๊สครับพี่ชาวครับดิซี่ว่าซับเหรอพี่ไม่ชอบหมาพี่ไม่ชอบแมวพี่ชอบหนูไอ้เหี้ยโลกมันมาได้ไงวะเดี๋ยวพี่เหรอเฟซไม่มีรูปนี่หรือว่าเฟซมีกูเปิดแป๊บไอ้สัตว์กูรับไม่ได้วะกูต้องรู้วะไอ้มันแฮกกูเหรอไอ้สัตว์ Hello Lion I am casting for an actor to star in the movie Mickey Mouse live action I have selected you to play Mickey Mouse and you look great for a role are you interested อ๋อฉันคือ Mickey Mouse yeah man JAZ อ่านว่าจัสหรือแจ๊สครับถ้าชื่อเล่นจัสอ่านว่าจัสแต่ในวงการอ่านว่า JJaz ครับอ่านอย่างนี้ครับผม JJaz Sigma this is how I roll oh my this is fucked bro that's fucked bro these pictures EDG ล้มมวยไหมอ่ะไม่เหลือวะ bro howเดี๋ยวแป๊บนึงกูต้องไปหาทางปิดแล้วอ่ะพี่ถ้าเธออยากได้คนที่ปกป้องเธอได้เราแปลงร่างให้เป็นซูเปอร์แมนนะมึงว่าไงล่ะสัตว์ใครหาเรื่องกับกูระวังนะเว้ยใครหาเรื่องกับกูระวังนะสัตว์ไม่กูแปลงร่างโชว์ยัดแม่A-side going to be completely under their control. Now the same idea is in play from EDG. ที่เราไม่รู้ตอนห้องน้ำอันนี้แปลกๆเลย Yeah bro like I got extra vision and shit bro that's how I like tell you know like that's like W shit ข้างหลังใครครับแล้วทำไมหลานพี่ถึงขี่คอตลอดครับหลานเมื่อยครับคุณจะไฮไฟโอ้ไม่เก่าขนาดนะครับ Just or Jazz คือชื่อเล่นจัดอ่านว่าจัสชื่อเล่นจริงๆแต่วงการชื่อ JJaz ก็เรียกอะไรก็ได้จัสก็ได้แจ๊สก็ได้ครับผม JJaz หรือจัสก็ได้ขอถามหน่อยพี่เป็นซิงแล้วไม่ใส่ที่ผ้าพันหัวหรอคือจริงๆอ่ะมันต้องใส่เลยแต่บ้านพี่ไม่ได้เข่งครับ Oh my god that's utility kill วะก็เลยบ้านพี่ไม่ได้ซีเรียสครับแล้วพี่ก็ไม่ได้เชื่อในศาสนาอะไรเยอะขนาดนั้นพี่ก็เลยไม่ได้และจุดคือแบบได้เลยที่รักเอาเลย you till kill bro
everybody, and if he goes, yeah, he's good to go. We've just got to believe it. It wouldn't matter who it is at this point. I think he could bring back some like 40-year-old FPS. แจ๊ที่แสดงเรื่องตลกปะครับนะคนละอันไม่ใช่กูใช่พี่จัดทำพระจันทร์ไหมครับแปลกๆแล้วไม่ชื่อจัดครับเพราะชื่อเล่นชื่อจริงจัดชื่อจัสเปล่าครับผมชื่อเล่นชื่อจริงชื่อจัสเปล่าชื่อเล่นก็เลยชื่อจัสจีนก็แค่ชื่อขนมเส้นโดมาเดี๋ยวผมเรียนที่ไหนล่ะครับผมจะเข้ามากรุงเทพเพิ่งจบม.6 พี่เรียนมหิดลครับมหิดลสาขาเทคโนโลยีสร้างสรรค์ครับเรียกชื่อไม่ถนัดเรียกที่รักได้ไหมฮัลโหลใช่จัสเปล่านั่นคือชื่อจริงชื่อเล่นชื่อจัดเงาผมดูข่าวพี่ทุกวันเลยครับพี่จัดเฮ้ยขอบคุณครับแล้วสร้างสรรค์ไหมครับแล้วมึงคิดว่าสร้างสรรค์ของกูมั้ยแปลงร่างเป็นซูเปอร์แมนGG But I believe in God นะ cause he brought me to you โอ้โหไอ้โง่อันนะพี่จัดได้ดูบาสกีฬามหาลัยไหมครับไม่ได้ดูครับเทอมที่ผ่านมาไม่ว่างครับคูลเลย bro thank you bro appreciate it พี่เรียนอนุบาลที่ไหนครับผมจะเข้าตามอนุบาลคุณเรียนไหนวะแสงอรุณแมปใครอันนี้แมปลาวห้ามเรียก38ก็พอ38หาThere's a lot to talk about in Just wow กูบอก Just wow What color name is cool Green is cool นะเจอคิวเกิลทำไมตอนนี้ต้องหลบอย่างเดียวครับเพราะมีแฟนแล้วเราเป็นคนดีอย่างครับตัดไปเทอมอีก2 อาทิตย์ครับผมคนไม่ทำเมาส์เลยแค่ทำเมาส์ตอนนี้ก็ไม่น่าช่วยอะไรแล้วอ่ะน่าดึงกลับไม่ทันน่ะจะได้แถวสารยาครับจะเรียนไม่โดนสารยาครับเกมมีผลต่อการเล่นไหมมีระดับหนึ่งครับผมNot in rounds like this, Chichu. The player pushes a smoke against it. Ew! Come on! Loud just can't lose. No, not a third time. Not a third time, and it's not for EDG. กูดูอะไรอยู่อ่ะพี่เคยคิดจะไปแคสจอห์นวิก5ไหมอ่ะส่งพี่มันได้ฮะผมไม่อ่ะบี้ที่ไม่คิดโดนได้ไหมได้ถ้ามาก็มาเจอได้ครับพี่ทำพวกโอเปนเฮาส์อยู่แล้วSo if Q-Go approaches you, you give them to me, yes, bro. But like I gotta test first, right? About any like dangerous shit or not, right? Then I'll give it to you. How about that? That was just dirty. สวัสดีครับพี่แจ็คพี่จัดครับพี่จัดซองรีเควสอย่าพึ่งโนซองนะวันปาร์ตี้เก็บไว้ก่อนไว้วันอื่นมันขึ้นแต้มได้แบบว่าแซมขึ้นแต้มให้หน่อยดิขึ้นแต้มไงคุณเคสวัสดีครับสบายดีไหมคืองี้ครับพี่แจ็คกูบอกอยู่ว่าจัดไอ้ที่นี่ก็จะแจ็คให้ได้เลยมึงคิดว่ากูต้องโดนแบนอีกเกียรติดีถึงจะโดนแบนอะไรพีทำไมมึงโดนแบนอีกแล้ววะเพราะอะไรวะแอปกับแอปนี้อันไหนดีเลยกว่ากันพอๆกันครับผมจัดแบบโหโอ้เฮียจีแล้วสัตว์ไทยเมาส์เฮียเนี่ยขอตอนแพ้เขาเรียกว่าขอเวลาเพิ่มแบบว่าออกจอหน่อยคืองี้ครับพี่จัดว่าไงครับจีโน่ Can you translate for me เอาได้ส่งมาดิคือนะ thank you skill issue actually dude actual skill issue skill diff man พรุ่งนี้ไปถามชาไหมพรุ่งนี้กูขอนอนก่อนกูไม่ไหวแล้วLet's go back to China ผมชอบคลิปพี่มากครับทำคลิปเยอะนะครับขอบคุณครับผมณัฐพรจะทำเยอะๆครับขอบคุณทุกคนที่สปอร์ตกันเรื่อยๆครับผมคลิปเว็บดำส้มอ่ะชอบเลยเล่นที่คุกแบบอะไรพี่เล่นที่คุกก็แบบว่าคือปล่อยให้แม่งจัดการคนเดียวแบบมันโหดเกินประมาณเนี้ยมันมาจากบาสครับคือเหมือนเราเล่นกับเขาเป็นทหารนะGG's bro I just hope they don't knife the last guy man อย่ามีตัวท้ายพอ
And he's looking to finish it in the same way. Kawazid is going to put another in the dirt. It's left all onto nobody. And the fact is nobody is standing in Loud's way, closing out this. รู้จักนะบาสเบอร์ 5ที่เข้ามาชื่อ JJ ไหมสัตว์นั่นกูหรือเปล่าจัดแปลว่าอะไรไม่รู้ความหมายชื่อตัวเหมือนกันถ้าฮาเดนมามันจะอย่างเงี้ย Looks like the curse is finally broken for their น่าจะ Masters คึก runs. They've made it deep into โอ้ในทายว่ะเฮียซึมจัดเลยโดนไป13-3 2 เกมจะเชื่อบาสทีมไหนโกลเด้นสเตทครับผมพี่ผมไม่เข้าใจคำว่าโกที่ฝรั่งเขาใช้กันแปลว่าอะไรครับแพ้เหรอถ้าตามหลักอังกฤษมันคือแพ้แต่มันตัวย่อจริงๆมันย่อมาจาก greatest of all time ครับผมก็คือเก่งที่สุดในช่วงเวลานี้ป้าหมอ he's the goat ก็คือคนที่เก่งที่สุดนะตอนนี้ครับผมแต่พี่เบื่อมะม่วงเลยคาเดนปั่นเจียวขอคอมโบมี่กับแวนดอลเนี่ยเหรอลีเวอร์คาลัมบิดกับโคโรนามิสีแดงได้คุณเดี๋ยวเปิดดูแป๊บนึงอย่านอนนี่เหมือนไหนวันนี้จบเร็วนะยังไม่เที่ยงคืนเลยอ่ะผมโกนพี่ได้ไหมจัดปะพยายามเต้นฮิตมีอัพให้ดูหน่อยเหรอคือมึงอยากดูกูเด้งป้าขนาดเลยเบสคืออะไรครับเบสคือแบบดีที่สุดเลยครับผมใช่ greatest of all time ตลอดการก็แบบตลอดการหรือช่วงเวลานั้นก็ได้อะได้เหมือนกันครับแชทขออนุญาตไปหาอะไรกินแป๊บนึงได้ไหมเดี๋ยวกูเปิดคลิปเลยให้ดูกูหิวข้าวมาเลยกูไม่ได้กินข้าวเลยกูเพิ่งตื่นเลยตอนดูคู่เนี้ยเป็นไปเล็กประมาณ20 นาทีเดี๋ยวก็น่าจะแข่งแล้วถ้าเดี๋ยวนี้เขาใช้คนละลำมีเจ้าของดีอะดิค้างๆไม่ง้าปืนหน่อยหรอค้างๆบอกอยากกลับบ้านนะครับคิดถึงขนมจีบที่บ้านไม่อนุญาตหิวจริงกดไลค์ YouTube ได้ครับกดถึง300ไลค์จัดกดถอดเสื้อไปครับ YouTube ครับใครกดถึง300ไลค์ใจถอดเสื้อครับผมไปครับไป300ไลค์ครับฮะไม่ถามกันเลยแต่ก็ไปครับถอดเสื้อสแคปอยากดูกังฟูแพนด้าจริงหนังใหม่เหรอวิฟที่เขาพูดหมายถึงอะไรวิฟกับแปลว่าว่าวครับผมยิงว่าวแป๊บนึงไอ้นี่ก่อนอะไรวะอ่านไม่รู้เรื่องเลยการ0-18แล้วมาดูไม่ค้นความสูง18ตัวมึงบ้าพวกสูง18ตัวเฮียมึงทำอะไรเนี่ยให้คนเดียว300ทีแปลกๆ1 ชั่วโมงครึ่งจบคู่แรกดีแล้วดูเป็นเล็กมันมาเดี๋ยวเปิดไอ้นี่ให้อ่านเปิดซิลีอ่านก่อนซิลีอ่านครับน้องเดี๋ยวแชทเดี๋ยวมานะขออาหารอะไรกินแป๊บไม่ไหววะหิวจริงเชี่ย0-18ตัวกูขอทานดีกว่าพี่ทำบิงเกลเองเหรอใช่บอกแฟนพี่ทำให้ตอนแรกพี่เริ่มคิดไอเดียมาแล้วก็แฟนพี่ก็ช่วยทำแฟนพี่น่ารักมากดูคลิป YouTube อะไรไปก่อนแล้วกันนะเฮียหิวข้าวไม่ไหวช่วยเจ็ดจุดด้วยเฮียเลยเนี่ยพี่มีแฟนด้วยเหรอมีสิครับน้องชายมีใครดูเทพลีลาไหมต่อไปคิดว่าไงเคซีน่ากลัว500พี่จัดจะถอดหัวแปลกๆกษัตริย์ยิงยับ3ยับอยู่ไหมพี่ไม่ได้ดูบาสเชฟบอกเชฟยิงบาสหนักโหดอยู่ยิง3คืออย่างนี้เลยครับเชฟเราคือตัวตึงดูจัดดูอันนี้ไปก่อนนะดูเทพลีลาไปก่อนดูที่มันตะโกนซ้ายเหรอซ้ายขี้อะไรวะพรามแบบว่าอะไรพรามแบบว่าอยู่ในช่วงแบบว่าช่วงสุดตึงของเราครับช่วงพรามครับผมเปิดไลฟ์จัดให้ชัดต่อยกันเธอจะตอแหลใส่ใครก็ได้นะแต่เธอจะตอแหลใส่คนที่รู้เรื่องเธอทุกเรื่องไม่ได้หรอกเปิดแชทจะตีกันกูให้เลยแล้วกัน YouTube กับ Twitch คุยกันเองเอานะเฮียเดี๋ยวกูมาสวัสดีครับสวัสดีคนดูทุกคนครับและนี่คือคำต้องห้ามห้องเต้ทองสวัสดีครับ YouTube ไปคุยกันเองครับ
นี้มาตลอด เดี๋ยวกูมาแป๊บนึง ก็ไม่เคยจินตนาการตัวเองเล่นเกมนี้แล้วชนะออกเลยพี่ก็ไม่เคยจินตนาการ ว่าจะแพ้ ว่าจะชนะในวันนี้เพราะหลังพี่แพ้บ่อยพี่ขอโทษ ผมคิดว่าผมจะเอาชนะพวกคุณได้ง่ายๆ ให้ลือ YouTube ให้หายไปคุยกันเองเดี๋ยวมา เหรอทำกันแล้ว ผมเคยเล่นแล้ว เดี๋ยวมาครับเดี๋ยวมาแป๊บนึงไปหาอะไรกินแป๊บหิวว่ะไม่ไหวแล้ว ไม่ได้คะแนนสูงสุดของเทปนั้น แต่ผมก็สามารถคิวพี่เหว่งได้ อันนี้คือจุดสูงสุดในชีวิตมึงแล้ว ใช่ แต่ว่าคนคิวพี่เบ่งก็ทั่วไป ไม่เหมือนไม่ได้มาด้วยกัน ทั่วไปมีเรื่อย ตอนนี้ต้องยอมรับว่ากูอ่ะตัวกูเองกูค่อนข้างจะไม่อยากจะขิงความมั่นใจกูลดต่ำลงกูจะเล่นด้วยฝีมือที่กระจอกที่สุดในวันนี้ นี่ ออกตัวมาแล้วออกตัว จริง ผมขออย่างเดียว อะไรฮะ ไม่ว่าคุณจะแพ้หรือคุณจะชนะเนี่ยเพื่ออรรถรสความสนุกของคนดูผมอยากให้คุณกล้าพูดกล้าสู้กับพวกผม มันต้องพูดอยู่แล้วรายการนี้ใช่ไหมมันต้องพูดไม่หนุก รอดู ต้อง ผมเตรียมมาเยอะผมบอกเลย ก่อนที่เราจะเริ่มเล่นกันผมขอพูดคุยสนุกสนานพูดก่อน เวลาว่างๆพวกคุณชอบทำอะไรกัน โอ้ยผมเหรอ ครับ เฮ้ยอะไรอะยังไม่เริ่มชอบทำอะไรห้องเต้กับทอมชอบทำอะไรกัน ผมก็ตัดกิ่งบอนไซ เฮียไม่ได้นัดกันเลย เฮ้ยแต่ผมชอบ อาหารที่กา แล้วคุณทอมล่ะ ผมชอบดูซีรีส์ เฮ้ยดูซีรีส์ ตามสตรีมมิ่งต่างๆนี่ดูประจำผมชอบดูหนังดูซีรีส์พวกนี้ไงชอบเสพสื่อบันเทิง ใช่ ยังไงอะ ดี และปกติเนี่ยดูหนังดูสตรีมมิ่งเนี่ยที่ต่างประเทศไหมเคยดูไหม เคยพี่เพราะอย่างผมเองเนี่ยไปต่างประเทศบ่อยไงแล้วก็ไอเราเนี่ยยังไง มันจะมีซีรีส์มีหนังที่แบบว่าเราดูที่ไทยไม่ได้ ใช่ครับดูที่ไทยไม่ได้ และบางครั้งเนี่ยซีรีส์ของไทยก็ดูที่ต่างประเทศไม่ได้ ถูกต้อง อันนี้เป็นปัญหาเลย ทำไมอ่ะ เขาจำกัดการเข้าถึงไง ถ้าเราต้องการจะเข้าเว็บไซต์หรือดูสตรีมมิ่งที่ถูกจำกัดไว้นะครับสามารถทำได้ง่ายๆเลยด้วยบริการของ Blue VPN VPN เขาเป็นแอปพลิเคชันนี่แอปพลิเคชัน VPN เลย เห็นว่านะตอนนี้เนี่ยเป็นแอปพลิเคชัน VPN ที่ดีที่สุดในประเทศไทยด้วยใช้งานง่ายนะครับเพียงแค่คลิกเดียวก็ทำให้คุณเข้าถึงเว็บไซต์แอปพลิเคชันหรือหนังต่างๆทั้งในและต่างประเทศได้ครับ ใช่ครับแล้วก็อย่างคือปลอดภัยด้วยนะอันนี้สำคัญ เพราะฉะนั้นใครที่เป็นห่วงเรื่องความปลอดภัยหรือข้อมูลส่วนตัวนะครับ Blue VPN นะครับยังช่วยปกปิด IP ของคุณได้ด้วยนะครับทำให้ใช้อินเทอร์เน็ตปลอดภัยและก็เป็นส่วนตัวครับที่สำคัญยังมีการให้บริการมากกว่า 28 ประเทศทั่วโลกใช้งานได้แม้เดินทางไปต่างประเทศติดตั้งได้ทุกแพลตฟอร์มนะครับทั้ง Android iOS Windows Mac รวมไปถึง Smart TV ใช้ได้หมดเลยโอ้เยี่ยมเลย โอเคพวกคุณพร้อมจะแพ้กันหรือยังเฮ้ยผมพร้อมจะเล่นผมอยากจะลองดูครับเราเริ่มเล่นกันได้ก็ได้อะไรบ้างอะไรครับอะไรอยากจะลองดูเราจะเล่นได้ก็ได้คืนนี้ไม่ค่อยมั่นใจไปลุยกันเลยพรุ่งนี้ทำอะไรพรุ่งนี้อยู่เฉยๆทำไมอ่ะไม่ปกติออกกองนี่เช้าไหมโอ้โหทั้งวันพี่ตื่นมาเนี่ยยังมืดอยู่เลยแล้วนอนกี่โมงโอ้โหไม่แน่ไม่นอนแล้วแต่ไงไม่แน่ไม่นอนแล้วแต่ไงตายแล้วอะไรเนี่ยยังอ่อนเหมือนเดิมเลยเติร์ดตั้งแต่เราเปิดช่องมากี่ปีแล้วยาวนานฮะแล้ว Little Monster ล่ะยาวนานแค่ไหนอีก10 ปีเลิกละตั้งแต่เริ่มจนถึงตอนนี้ปิดช่องไปแล้วห้องเต้ว่าเลยห้องกันที่โดนลุมเลยดิถ้าเราลืมปิดไฟก่อนหรอลืมปิดไฟ People killing, people dying, children hurting, hear them crying. ว้ายตายแล้วว้ายโอ้เกมสั้นมากอ่ะห้องเต้ครับผมที่บ้านมึงเนี่ยครับมีกิ้งก่าถูกไหมถ้ามึงไม่มีอะไรกินมึงเอาไฟเผามันมึงจะกินไหมแดกแดกฮะกิ้งก่าเนี่ยที่เลี้ยงมานะใช่ฮะเพื่อความอยู่รอดเราจะเล่นอีกนานไหมไอเกมเนี้ยอันนี้คำว่าลองฮะลองอะไรลอง time score อ่ะ
แล้วทำมีเอสด้วยนะลองทำสโกนะแล้วลองทำ ตายแล้ว เดี๋ยวพวกคนที่แบบติ๊งต้องแบบฝีมือแบบไม่ค่อยดีอ่ะเงียบก่อนไอ้ฮ่องเต้ครับกูจะชวนมึงเข้าป่ามึงหาฟืนกูหาไฟเรามากองกันเต้นอะไรเราจะเต้นอะไรเรากองปุ๊บจุดไฟเราจะเต้นอะไรเต้นอะไรล่ะไม่กล้าตอบใช่ไหมเต้นอะไรเอาไปเช่เต้นเบนซ์เหรอโอ้ยชื่อคำว่าอะไรวะคำว่าอะไรวะตาทายคำว่าอะไรวะร้อนเหรอ ยาวเฮ้ยโอเคเอาจริงแล้วนะโอเคพรุ่งนี้ทำอะไรพรุ่งนี้พี่เหว่งไปไหนเดินทางไปที่ไหนโตเกียวไปทำอะไรที่ไหนล่ะซื้อรถพี่เติร์ดต้องการไปกับพี่เหว่งไหมแพงทำไมอ่ะเพิ่งไปเที่ยวมามันแพงอะไรแพงตอบตายอะไรเนี่ยนี่นะคนทุกการหวังสูงเกินไปผมก็จะพอใจกับสิ่งที่เป็นคิดหรือว่าเธอจะอยากอยู่ด้วยไม่มีทางหรอกก็ดีนะอะไรเนี่ยเก่งว่ะเก่งว่ะอีกแล้วเหรอนั่งรถมา3 ชั่วโมงเล่น3 วิง่ายชิบหายง่ายตกใจคาดไม่ถึงเลยใช้เวลาเดินทางมาที่นี่นานเท่าไหร่1 ชั่วโมงครึ่งเหรอพี่พาครอบครัวไปเที่ยวเมื่อไหร่3 ปีกว่าแล้วไม่เที่ยวนานแล้วใช่โชเวลฮ่องเต้วันนี้ขับมาที่นี่มอไซค์ขับมาเองแว้นวินมานั่งวินมาไกลนะครับเหนื่อยไหมร้อนใครโอนมาหลังไอ้เชี่ยอะไรเนี่ยสัตว์ทำดีๆเฮ้ยเฉียวในอะไรวะใครทำเชี่ยอะไรเนี่ยปวดกันเหรอเรื่องปวดกันเหรอได้เหรอฮ่องเต้ครับมันส่งเชี่ยอะไรมาวะเสียประกันกี่บาทเกิดอะไรขึ้นทวนก่อนพี่ตอบระเบิดกูเหลือเชื่อวะพี่เติร์ดสนุกไหมไอตอนนี้สนุกปะวะศึกแข่งโซนเป้าจัดท็อป4เป็นเล็กเจนจีลาวเซนไม่มีอิวเลยจริงเขาเปิดแข่งยังเที่ยวญี่ปุ่นคิดว่าความลับเราเก็บไว้ดีๆใช้ความลับเราที่อะไรใครทำอะไรไม่รู้ไม่ดูเลยตัวผมเองเฮ้ยอะไรเปิดตัวแล้วเหรอ Welcome back to day 5 of our coverage here at Masters Madrid. แข่งที่กี่โมงครับเดี๋ยวจะแข่งแล้วครับผม KC จากยุโรปครับยุโรปแป๊บนึงทำที่อะไรกันอ่ะรูปห่ำดันแชทขึ้นหน่อยมันจะได้ไม่เห็นไอ้คุยเอ้ย selling PRX very short going into their matchup against Heretics yesterday and we saw a rejuvenated energetic PRX Mimi that honestly we haven't really quite seen before especially when you know they've always been known as กูรับไม่ได้ว่ะ good time but no Moniette พี่ลองมาม่าอยู่พี่สั่งมาม่าไป all that hot trash had to make sure I correct myself ไม่มีอะไรกินแล้วที่บ้านพี่เลยสั่งมาม่าไปI'm people I was the one who was doubting PRX for good reason how dare you people because they have not looked like themselves จันจุนโดบุลี่EDG แพ้ทีมแต่จีนก็ไม่เหลือแล้วใช่อยากมอร์นิ่งเธอทุกวันแต่ติดตรงที่เราตื่นเที่ยงจริงครับอันนี้จริงเลย Can I mama too yeah bro come eat at my home bro come ฮัลโหลมาแล้วครับกลับลงน้ำเลยถ้าพี่รู้ว่าพี่ไปต่อไม่ได้หรือว่าข้างหน้าพี่ไม่ไหวโอ้กูมาเจออะไรเนี่ยเอ้าอะไรวะไอ้หนึ่งตกเบ็ดไอ้หนึ่งก็ได้คืออะไรอ่ะเว้ยเอ้าเฮ้ยเจ๊เหรอโคตรเลยจัด Can I drink soju with you in my home? W, come bro, you buy for me, bro? Yo, rappers be talking, but I really live it. Moves that I'm making, y'all know they deliberate. Every time that I rhyme, got the whole game straight tipping. Y'all know that my lyrics exquisite. Yeah, y'all know my
shit is too clever. When I be rapping, I'm lasting forever. The beat it be tougher than leather. I come with exquisite lyrics they can't measure. I'm making it happen. Serving my lyrics right by the ounce. Every time that I rhyme in the session, y'all know that I'm making them bounce. Oh shit, y'all know I'm lit up like reefer. แล้วพี่จานนี่โมดิครับ Be lifting you higher. This shit that I'm spitting is fire. Coming on the top and I never been. ไอ้อ๋อคนที่มันเป็นคนที่แรปฟรีสไตล์ใช่ป่าววะเคยเห็นบ่อยอยู่แรปฟรีสไตล์คนเนี้ย I can buy for you but you just come at my home and bed. Oh my god bro. Very sassy อะ Can you make me a song? My mom, dad, and sister died in a car accident. That is so sad. I got you. Whole family's dead in a car crash. They were probably speeding on the way home. Now your life is probably gonna be so ash. You don't have nobody, man, you're all alone. Oh my god, what the fuck? So sad แต่ทำซ้ำมันไอ้เหี้ยแพนคาด้าเป็นคนรับแล้วหรอไม่ชัวร์เหมือนกันวะไปมาเป้ย Yeah, can you come over here really quickly? Just a really quick question. So yesterday, your performance, that was a really strong statement coming from you. So what do you plan on doing on keeping the momentum going against KC? Nothing special actually. I just want to win today because if we lose today, me and Davai will lose the laundry at the hotel. Is that so? You lose the laundry? Yeah, because if you lose, like you're going to leave tomorrow, you know. Oh no, stakes are definitely high then. All right, best of luck to you. Thank you. Brother, I get Dude, it. they're winning the tournament. They're winning the tournament. What the fuck? Get his laundry back, okay? We're all like here. Theories. Wow, the performance chiming. เขาถามว่าวันนี้รู้สึกไงวันนี้จะยังไงวันนี้พวกผมต้องชนะครับถ้าพวกผมแพ้เนี่ยพวกผมไม่ได้เสื้อผ้ากลับนะเพราะพวกผมปล่อยให้เขาซักอยู่ถ้าแพ้วันนี้พรุ่งนี้ต้องกลับบ้านแล้วไม่ได้ต้องชนะไม่งั้นผมกับดาไวเนี่ยเสียเสื้อผ้าหมดเลย What the fuck I cook an Asian culture dish tonight pasta roast pork Whoa sounds good bro what the fuck พี่จ้าผมโดนโกงเงินมา 1,200 บาทแล้วบอกเอาไปซื้อดูผมก็เลยไม่เอาความถือว่าเราปล่อยให้เขาอันนี้ใช่ไหมมีความสุขตามแบบแบบประจัดโอ้โหอีอะไรเนี่ยเย็ดแม่ไอ้ยันลงทุนเกินเฮียหรือว่าสัตว์โอ้กูเรียกจะเชื่อว่ะไอ้เหี้ย Look at this comparison. The rest of Masters, he's an average Joe. He's a guy who shows up, who's playing the game, whatever. He's not doing 3 against Heretics. He's something again. He's winning every first duel he takes. He's out there dominating them. This guy's an absolute superstar, and he wasn't playing like it for most of the event. นี่คือลูกออริจินัลกู In a row, and he's enabled very well by his team. PRX is the team where we have to talk about the individuals. We have to talk about the confidence, because that's what gives you the What the fuck? Unless you have individuals like this team does. So dumb, man. Now makes them a very dangerous team. ไอ้ยังไม่เคยทำน้ำอุ่นในห้องเรือสัตว์เฮียเดี๋ยวยึดแม่ยาวจัดเลย Not many teams can go into that line because they just make everything crazy. Every happens in like 10, 15, 20 seconds. If you're not up to speed, you're gonna be late. All right, well, let's go ahead and shift focus to their opponents on the other side of the stage. It's going to be Carmine Core. Now, they're going to be looking for redemption here because they had to, unfortunately, swallow a tough defeat against... เห็นแล้วมีอารมณ์เลยครับแปลกๆสเปคคอมเลยครับดูแรงมากสเปคคอมเหรอนี่ครับตำแหน่งและเป็นไรชอบถอดเสื้อถ่ายรูปกูถ่ายรูปเดียวถอดเสื้อที่เหลือกูใส่เสื้อหมดกูเลยจะเชื่อจริง Well, we have only seen once before, isn't that right? Yeah, exactly. We know that Casey
just because it's a very new team, they have only lost that one time, right? But we saw them failing against Team Heretics back in EMEA. But after that loss, they went on a streak and just kept winning and winning. Until they got their revenge against them in the. ใน TikTok ก็ถอดไอ้ที่มันเก่าแล้วมินิก็ดีครับสบายดีไหมจัดน่ารักไหมกันนิดนึงแล้วเขาก็หัวเราะแบบไม่ยิ้มหน่อย make or break in that game though was counter-stratting and the read that had. Here's one example to take a look at on their split where they go for this Yoru play that we see from them a lot where they set up เมืองกูพี่น้อยจัดโอ้ยขอโทษนะครับเดี๋ยววันนี้กูเอาให้เคซีแม่งร้องกันระงมอย่างนั้นเลยพี่ขอโทษพี่อ่านแชท YouTube ด้วยพี่พยายามอ่าน2 แดงของพี่ขอโทษนะน้องชายเป็นไงบ้างครับสบายดีไหม Instead of going back, instead of saying this is not safe, there is a high likelihood that I'm going to go down. They commit to it. So we're in a part in the tournament that is going to be a before and an after when we go into playoffs. Set plays will get you this far. If you want to ได้ตามตีนูกาเมื่อวานไม่เห็นจะลงดิสคอร์ดอ่ะในรูปจะลงรูปในดิสคอร์ดอ่ะ And this is the turning point for Will it be like EMEA kickoff where they they learn from it and they go on a run from there on out? Or will it be like many promising teams that come to the เริ่มเลือแล้วเริ่มเลือกูเริ่มเป็นอะไรแล้ว That's the question for today. ไอ้ขัดเพิ่มส่งมาให้กูงงเลย expectation to make it out of groups, but only one of these squads has been under that pressure before. Yeah, well, เติมคู่นี้หน่อยเหรอ standing by, she's going to get some words with Martine. Let's see what's going on there. เจอคู่นี้หน่อยอ่ะ Hey Magnum, ไหนดูฟังมาสัมภาษณ์แล้ว a really quick question. จัดว่าโอ้ยพี่จัดลืมขอโทษ say that PRX is a tough team to play against, especially for the first time. จัดถึงมาแล้วหลับอ่ะพี่ขอโทษว่ะ So hello. เดี๋ยวส่งให้ลงสตรีมให้ผมให้แบมสวัสดีครับมาไม่ทันตอนแรกดีแล้วไม่มาไม่ค่อยมีอะไรเลย I think it's their individual performance. I think they're quite insane. But like we prepare like for all of the other teams, and I think we are ready. All right, good luck to the team. ได้พี่ All right, well, this is going to be a tall task here without a doubt. ไม่อ่านแชทเดี๋ยวกดซับให้อีกทีนึงจะได้อ่านอุ๊ยขอโทษครับ วันนี้จะได้ PRX มอนเย่หรือแม่เย็ดมาดูกัน มอนเย็ดจะเป็นไปเลยค่ายเคซีเหมือนกัน hardest team for new ไม่กล้า to play against because they play like no one else. You can prepare แล้วก็เอ็งเปิดร้านส่งมาเลยเหรอร้านมีความลับเยอะดิพี่เปิดลงสตรีมไม่ได้ risks that no one else will. And today isn't going to be about the prep, going to be about what fantastic counter strat Eng came up with ahead of time. This has to be about Magnum, about this team and how a Where Scream is streaming bro to the most chaotic team, the hardest team to play for the first อันพี่วันนี้ครับหิวอ่ะพี่สั่งอะไรมากินเร็วได้แป๊บนึงอาหารอ่ะพี่จะใช้ไม้อะไรพี่จะใช้ไม้ฟันเหครับต้องหาว่าตะไว้เนี่ยไหนอ่ะ You might think that Casey is the kind of team that is going to fight fire with fire, right? But when you see them play, you see a different kind. You see utility in a different way for them to have different outcomes. So I'm really looking forward to see what Magnum is able to do today. All right, well, we got a few more seconds before we toss it to the map, so I want to get real quick predictions. We haven't really done this in a while, so how you guys feeling? Your PRX, KC? I think KC will win this match, but I think it has to come down to the adaptation. I think that their map will be stronger. They have better reads. PRX is still playing a lot of comps that are kilter. They're figuring themselves out, but there's a real chance. ท้าทายเฮียโทษดีไม่ก็ที่โลโก้ไว้เราตัดต่อไงตัดต่อแบบว่ามีครบทุกอย่าง Hear me out, we're in Madrid. I cannot see this going any other way. Casey has to make it. My English fish Casey ผมไหม Casey ผมมากครับไปเฟิร์นนี่ตอนที่ผมไว้ผมยาวประมาณบ่ายแล้วปลายผมมันเป็นตีนเป็ดแกล้งไอ้ต้องปล่อยมันยาวขึ้นอีกนิดนึงครับ Thank you ครับตัดไปครับพี่ชายขอโทษนะครับจิตจุดลืม That's very true as well. Great point brought up there. There's still so many more questions. Thankfully, we do have the map. ที่มีความเครื่องเดียวครับผม If there is something bad, is it show? Not anymore. ปิดไปแล้วหมดแล้วฝรั่ง20ลูก80บทกูฮะ2ลูก80บทกูเฮียอะไรวะนะจัดมึงไม่เอาสปอนขึ้นจอหรอสปอนอะไรวะมาเริ่มแล้ว
right, welcome to Map Select presented by Omen for match 2 of the day. Based on the draw order, KC, you are higher seed. ไม่พี่กี่แท่งพี่มีไม้กี่แท่งแท่งเดียวน้องแท่งเดียวโคตรหล่อครับแต่ละรูปพี่เปาไม่ได้เป็น official สปอนแล้วครับผมแต่ก็ยังรักอยู่ก็เลยยังวางไว้อยู่นู่นถ้าพี่ปล่อยผมจะยาวประมาณไหนเหรอหลัง Defense. Why bro look so mad เอ้ยทำไมwhy look so mad วะ Lotus, side on Lotus. Attack. Next set of bands are ไอ้ YouTube เหรอเอาโพกัน Breeze and Split. split. Band Split. Your band, you have Ascent and Breeze. ไฟด้านหลังกี่บาทรวมนี่ประมาณ 7,000 ครับแต่อันนี้ได้สปอนมาครับไฟ PRX, side on Ascent. เชฟเป็นเล็กจุดปะเป็นเล็ก all the way บายโลตัสอเซนปาโพแบนสปลิตยาวเหรอมันไม่ไหวอะสปลิตอะน่ากลัวเหรอLet's you beat the fucking race. Gotta be fucking Jason, right? เดี๋ยวไม่กดลิงก์แล้วนะไม่กดลิงก์นะมันเปิดตัวแล้วเริ่มละจบเร็วลงแรงไม่คิดอยู่มีติดไม่กดลิงก์แล้วนะประมาณเดี๋ยวแป๊บนึงเริ่มละรอไม่น้ำเป็นแมนเจอร์ครับหล่อทองเสียหายไปไหนหมดเดี๋ยวไม่ได้เห็นมอนแก้ผ้าซอมติงจะให้นิ้วอีกไหมมาดูกันเคซียุโรปอะยุโรปฝรั่งเศสปะวะใช่ปะเคซีอะชิมเหมือนคนในติ๊กต็อกที่มึงดูเลยที่มันแบบไอ้มองกล้องปะเอาที่แรปบอมีเคไนท์ไลฟ์อะไรวะเคซีฝรั่งเศสครับผมเอ็มบัปเป้เยสเซอร์เหรอโชว์นิ้วโป้งเหรอเอานิ้วกลางเลย Whether or not PRX will just blow the whole thing up. They've been tested before, but this is something very different, something they've never experienced in EMEA. This is the day where they have to figure out if they can adapt to a team like PRX. We were thinking and saying that 2024 might be the year for the rookies, while KC should be the one trying to prove that. Of course, we also วันนี้ทำทีบอกผมว่าวันนี้ปลดโซ่เหรอแล้วสาวแว่นคนเดิมไหมสาวแว่นคนเดิมสาวแว่นผมแดงอะคนเดิมเลยวันนี้มอนเนสจะโดนอเล็กด่าอีกไหมเมื่อวานน่าจะโดนไปชุดนึงเมื่อวานอะตอนมีดอะโดนแน่นอน That's a great question because it's been some time. Remember, this is a squad that was runner-up and champs last year, right? They have had opportunities in their career here, but to get Monnier a trophy lifted for this team to have that moment would be huge. I think it's almost more about Monnier getting into the rest of his team, stepping up. ที่หนึ่งน้องจริงแล้วเสียดายน้องที่ไม่มาจริง Back to those finals they've made before. But let's talk about the วันนี้มอนเนสจะโดนไหมต้องรอดูเจสันจับเลยถ้าเปลี่ยนแผนหน้างานมอนจับแล้วไม่ลุ่งมอนต้องจับสโมกมอนเล่นสโมกเก่งครับเกมเซนกล่องสโมกมันเก่งมากจัดเชียร์ใครจัดเชียร์เป็นเล็กแต่คิดว่าเคซีชนะคนใส่แว่นเมื่อวานเขาตับไอ้เมื่อวานอะไอ้คนใส่แว่นเมื่อวานที่เราเจอจำได้ปะที่อยู่ตรงกลางตอนสัมภาษณ์อะกูไปกดเจอในกลุ่มเฟซมาเจ๊ขอบคุณสำหรับเลนครับสตรีมเป็นไงบ้างกูไปเจอในกลุ่มวอลเลนไทยแลนด์มาใครมีว้าผู้หญิงคนนี้ไหมครับน่ารักเกินไปผมขอเลยครับกูแบบพี่กินอะไรพี่กินมาม่าเจเป็นงานวันที่7ไหมหรือไม่ไปเห็นกูแบบมันดาวแบดอะไม่โคตรดาวแบดอะมึงแต่คือน่ารักก็น่ารักแต่แบบไม่มีวาร์ปกูดูคอมเมนต์ละแต่ไปเขาไปได้เดี๋ยวจัดบอกจัดรออุ้ยเลน่า
it is a dangerous. จัดรอวันสอบอยู่เดี๋ยวจัดบอกจริงๆนะ Things for this team to watch out for is how aggressive PRX is with these fast site hits. If you're playing on the site, if you're you are going to get ran over. For me, when we're looking at KC, this is going to be what is this fucking calm, bro? Rena race and playing off site to be able to flood. Exactly, the shower controls that in the previous match threw PRX off a lot. They were not able to regain that space, and I think that this composition may have a lot of holes. Carmine Core and specifically Martin has to be the one finding those holes and actually take advantage of the situation. We talk so much about these PRX individuals. ผมงงว่าเมาส์ไหนเป็นเมาส์ผมคือไงวะน้องชายอ๋อเมาส์พี่กับเมาส์เราเหรอโทษดีนักแข่งขอยอมแพ้ได้ไหมครับไม่น่าได้ครับนอกจากมันจะเป็นจริงๆมาดูกันว่ายังไงนั่นมาเก็บมาเดือนหน้าครับมาเดือนหน้ายังไม่รู้วันครับแต่เดือนหน้า That's incredibly kind of you, GB. But yeah, this game itself, to me, Mike, is feeling like a question of form. We've seen these teams look hot. We've seen them look pretty cold at times. Where do you stand on this matter? I mean, it's a really interesting matchup in terms of kind of the style of both these, right? Without a Fnatic involved, without an EG of last year, this is the chaos meets structure, really. The best. We're probably going to get it at this event. We get straight into the pistol round here. พรุ่งนี้พี่มีเรียนบ่าย 2ได้อยู่แค่อย่าลืมแทงนะเดี๋ยวปิดแทงนะอย่าลืมโพกันด้วยนะสวัสดีทุกคนที่มาในสตรีม JJ นะผมยินดีต้อนรับนะพูดคุยกันได้ครับพูดคุยกันได้ผมก็เรียนเหมือน JJ ครับ JJ ร่างผู้ชายหนักบ้าง in the way they've looked leading up to this point. เดี๋ยวมันก็ใกล้เองเราต้อง taking into account yesterday's performance, right? กินมาม่าต้มยำแห้ง Well, I mean, then you summoned the PRX of old, right? กินมาม่าเวลานี้นอนท้องอืดนะครับไม่มีอะไรกินแล้วคุณไม่มีอะไรกินที่บ้านแล้วครับไปเฟิร์นต้องกินมาม่าตอนนี้ที่เกียจรอแล้วมันหิวแล้วอะโอเคมอนสวย The site is somewhat under PRX's hands. Can they confirm it though? Can they get that plant down with any threat? Looks good so far, focusing mostly towards elbow to gain that control. Plants in times on their side, but there is presence on long here. Actually, the flank goes two towards long. One still outside Martin here, outside Hookah, and actually Mindfreak going walkabouts here. Be punished for that. พี่เป็นคนภาคไหนครับหน้าตาเหมือนคนเหนือพี่เป็นคนภาคกลางครับซัมติงเฮ้ยสวยมอนเอาดิน้องสวยมอนไอ้มอนมันตื่นแล้วสวยแล้ว trying to play it back in from CT, but they didn't achieve half on the defuse earlier. A tap on the spike will confirm he's no longer on it. Something with that swing around. PRX, good beginning here. เป็นการสกินปืนพกออกมาหน่อยครับออกเดือนสิงหาครับต้องไปดูงานต่างจังหวัด 7 โมงโอ้โหสู้เกินอย่าลืมพักผ่อนด้วยนะผมอยู่ถึงสิงหาสกิน VCT ไอ้บอลเล่นดีone of the caveats to me พี่กินอะไรไหมกินได้ให้เราไปทำให้กินเปล่าเราทำอาหารอร่อยนะจริงหรือเปล่า Not quite to the highest echelons yet. He's had some very good games when activated, but I mean, we all noticed Benji Fishy calling him out, and then what happened? เป็นประเด็นที่2ตลอดการไหมต้องรอดูไว้อะ very strong start. Oh damn my freak the fuck read it well dealing with Magnum and Martin in the very beginning here. Healing over here. Just going to be going through the motions. They've already done a great deal of damage. They don't need to particularlyส่วนใหญ่จะเติมมาโลในร้านเลยครับในเกมเลยครับ ต้องซื้อสกินปืน PRX ครับทำไมไมฟรีต้องซื้อสกิน PRX ครับไอ้สัตว์ก็มาแข่งให้ PRX มันก็ต้องใช้ของ PRX ดิมึงเฮ้ยไฮมิ่ง does actually give it up here. Narrate going to be played in on the Frank. An opportunity to maybe apply some pressure. Taking the long way around though. PRX will get a clean plant. เฮ้ยมันใช่ของเซนไม่ใช่ของเซนว่าเควีอ่ะมันบ้าเปล่าเนวจ้าคนน้ำมันนี่ครับจะไม่ถ้าเริ่มเลือนเดี๋ยวปิดร้อน But again, for PRX, this is good composure. มันมาเดินหน้าครับมาเดินหน้า Second round, this should keep all those weapons standing, especially that prize possession. ไม่ขายของตัวเองขายของคนอื่นเฉย And again, you're going to have the likes of that Bulldogs. มันมา2-0ก็สบายใจ
นั่นเองคนอเมริกาอ๋อสนับสนุนคนอเมริกาด้วยกันไอ้สัตว์แล้วทีมที่ตัวเองอยู่อ่ะเซนบัฟอ๋อเซนบัฟเป็นเซนบัฟensure none of those orbs could have been farmed on them. อ้าวพนันเซลฟินมาพนันอะไรมาวะพนันอะไรกับเซลฟินมา Only really Martin will progress towards the ultimate. ใครแพ้ซื้อบันโนคนนั้นเอาหรออ๋อคือพนันกับเซลฟินมาเคซีไก่จิกตามนั้นไม่น่าวันที่1นะทำไม EVG สกอร์เป็นอย่างนั้นหนักจริงคุณไม่รู้จะพูดอะไรวะชนะคือเข้ารอบหรือเจอเราครับรอเขาจับตารางใหม่อยู่ครับผมโอ้โหเดี๋ยวเขาจะมีจับตารางอีกรอบหนึ่งครับให้เดานะเฮียทะลุสมองเฉยใครชนะเจอกูสวยมอนเอาดิสวยน้องไอ้มอนเปลี่ยนไป Sits back towards showers. Job done. Those two will need to be saving here. There's no two questions about it. Well, the question, I guess, if Monye can carry that form across to today, that explosiveness still remains. ผมดู2ที่เลยครับพี่มันจะเกินปุยมุ้ย Two left, obviously. Shin and Martin going to give this one. เฮ้ยเอาไอ้เหี้ยเล่นกันเองเฉยๆสัตว์ Another moment where you just wish you had comms. I know. ไอ้เหี้ยนี่ That was a nudge to production. We can't see. You're bold. But yeah, we'll pray. จุดเจอเคซีชนะจุดคิดด้วยว่าเคซีชนะจุดเชียร์เป็นเปอร์เล็กแต่คิดว่าเคซีชนะหวังว่าเจมรอบนี้จะเป็นเจมที่เฮียBut for PRX, look at this gap close coming from Monye. The fact he gets away with this, there's no awareness. มันนี่เจิมกะสวนเลยคุณพอจุดเจิมแล้วมันผิดตลอดก็หวังว่าจะเป็นอย่างนั้น That's the audio we're missing. Look, we're not allowed fun. All right, no fun allowed. How dare you? เมื่อวานเข้าร่างเจสันวันนี้เข้ามอนต่อเลยเหรอใช่เมื่อวานจริงเข้าร่างเจสันวันนี้เข้ามอนต่อนี่ไอ้จัดเจิมติ๊กเลยใช่ป่ะเตรียมตัวเลยเข้าสื่อสารกันในไหนพี่ใน Discord ครับให้เดาเพราะต้องเปิดกล้องก็ Discord ครับน้องจริงคือร่างทรงของไทยเข้าดิสของฝรั่งที่ไม่รู้วะ and something instantly dominating the space, and it's going to force them to respect this. I would say Magnum is a little behind enemy lines, but can he make anything of it? It's going to be tough. With only a sheriff in hand here. กูก็มือกูดาม Yeah, the gap closing now. Monye going to be put to test, put to task. สวยมอน That's rough. สวยมอน Monye just ไอ้มอนโอ้ even spotting right there. ไอ้ยังอ่อนหง Over towards Shybox. This guy's on for it. He's absolutely on the money today. ไอ้ยังมอนคนเอ็ดไอ้ยังใครดูถูกไอ้มอนมึงดูใหม่นะเว้ย Opening 5 rounds here. Definitely a statement being sent. ใครด่าเฮียมอนมึงดูใหม่เลย ไอ้นี่ของจริงกูบอกมาเสมอแม่งของจริงYou're absolutely right, isn't it? You're almost เย็ดแม่โคตรคมยิงเป็นเม็ดอะ They just play it down a little bit, yeah. Just relax, be humble, be like the fans on Twitter, be you know. เนี่ยต้องขอบคุณท่านมอนครับ You know. ลูกพี่มอนแม่งของจริงว่ะเฮียขอบคุณครับผมบารมีท่านมอน Well, let's see. Does I think it's Martin there on the other side? Yep. จริงเมื่อวานคือให้เดานะเมื่อวานคือใครด่าเฮียมอนอ๋อโทษทีอะไรนะจริงแต่เมื่อวานจะรู้สึกว่าเมื่อวานคือแบบว่าแบบจุดปลดล็อกอะของไอ้มอนอะ They're still very diligent about any of these clears, always very heads up in their work. That's the definition of thriving in the chaos. They're able to create it and benefit. เสียน้ำตาตอนเราจริง A few other teams have. วันนี้วันเกิดกลัวไม่ได้เสื้อผ้ากลับบ้านกลัวมันต้องเล่นต่อกลัวไม่ได้เสื้อผ้ากลับบ้านเนี่ยกลัวกลับอินโดไอ้จัดเจิมคืออะไรจัดเจิมก็คือสมมุติจัดบอกว่าเป็นเล็กชนะใช่ไหมแต่กับการเคซีชนะเฉยก็คือจัดเจิมครับแบบนี้
Carmichael trying to take a little bit of space back here, but there's going to be no reason to fear them. They've been sweeping them every time, and Monye is just a demon. ไอ้ที่นี่เอาหมด You can't get ขวามาพี่ everywhere they go. It's only Shin to fight back so far, and even then, just about converting onto Monye, but there's the back line. There's still something with that operator. Still willing to take a chance. แต่เจอคือแปลก Does Martin get any more play off this? ๆมอนอีโวไปล่างทอง Not a lot of time. ล่างเวล2คำมอนเนี่ยมอนล่างเวล2 PRX in full form here, Mike, and Carmichael don't have an answer. No, expecting a timeout pretty soon. ทีเฮดปลุกปีศาจไอ้สัตว์โอ้ยวันนี้เล่นดีมากวันนี้คลีนมากเลย The way to really try and control the early round here, because PRX, one of the worst things you can do is give them freedom. แบบใครครับแบบไปเลยครับ You know, do what really aggro pathing with your satchels. Get up in the faces. มอนเอ็ดครับผม And bring the fight to you. It's very hard to sit back and play retake. Let him cook now. Let him cook. They always I say let him cook. มินโกมี12-0ไหมอ่ะ There's very few options, to be honest with you, other than fight fire with fire. ไม่ใช่วันนี้นอนไวอ่ะมีมีดช็อตตี้บักกี้ยังไม่มี You give them backside, they go spawn, they go deeper and deeper. So take space elsewhere, try and hold some part of it, but it's easier said than done. สั่งอะไรมากินน้อง Even bigger experience of struggle in this case. A lot of people, and when we talk bigger picture, Michael. รีวิวเหมือนเดิมครับก็คือ 0.1 หรือน้อยกว่าเหมือนเดิมอันนี้เหมือนเดิมก็คือรีวิวอยู่แบบว่าตอนเรากดรีวิวแล้วมันขึ้นเรื่อยแบบ 0.1 หรือน้อยกว่าครับอะไรคือโปรโนเฟกตอนรีวิวก็คือกดค้างเลยไม่แตะไม่เฟกอ่ะไม่ครึ่งอ่ะแบบกดยาวเลยเฟรนลี่คิวใช่ครับค่าฝั่งตัวเองไอ้จัดเจิมใส่ดวลเลยเหรอเราดูกูบอกเลยว่า KC ชนะเราดูสาวน่ารักนี่คนไหนสาวที่แบบอยู่ในสนามมาดิต้องตาไวหน่อยวันนี้เราเจอว่าคุณจัดบิงโก DF 0.1 กับเฟรนลี่คิวจัดปะด่านกันครับผมพี่จัดขอถามหน่อยจริงไปไหนล่ะครับจริงติดทหารครับผมเหมือนจับใบดำใบแดงบ้านเราอะแล้วเขาก็ติดครับผมช็อตตี้บักกี้น่าจะมีเป็นเปล็กอะอากิบาริวาซับโบคนร้องในวันที่มอนเอาฮาร้องเสียน้ำตาในวันที่มอนเอาจริงผมตามไม่ไหวผมมือไวอ้าวเฮียหมากัดหมาโคตรแรง Down to 4 apiece. A little bit of a pause here. Maybe trying to identify where some of these players may be. They've got to have a good idea. Utility kill มีตั้งแต่เกมที่แล้วแล้วกาไปแล้วแม่งเอามอลลี่ฆ่าที่รอบที่แล้วเกมที่แล้ว They're just in full troll mode. โดนหมากัดนี่หมาจัดเลยนะเว้ย Left one posted up here. Mind Freak try and police these weapons. I mean, it's an operator, so you know KC. It's over, bro. Narrate the first. อ๋อมันคือเสือโทษที Mind Freak's position. มันไม่ใช่หมา KC now. They're running. They're just thinking better. กันเลติโร่ดิครับผมสบายดีไหมครับว่าซับแมน You don't mess with that kid. หน้าผ้าคนกลางมีผัวยังไม่รู้เหมือนกัน But at this point, you're looking for some small bonuses. And Magnum has connected towards Divide, but actually going for the Seekers too. They're really committing on this one. Flash's turn. Something's got a little bit of a heal here, so ult's going to come in, but they're going to run low on time. Keep your mind towards Monye as well. Still in the case. Still in the mix. He has been a monster so far. No la. Magnum finds him and they How we lose that? Confused. KC were looking towards showers. ทำไมมันดูชาวเวอร์วะ They get away with daylight robbery on that one. Even at that moment, you're questioning the investment of the Seekers from Magnum, but KC explode back into this retake. Hey, they needed that, Mike. ผมขอความคิดเกี่ยวกับมอนในภาพรวมหน่อยครับทัลลิกมอนโหดครับแต่ติดงงนิดนึงแล้วก็ติดเดี๋ยวไม่กล้าเล่น Full commits. ตัวเหลือ2เหรอ Coming out, yeah. Tomazzi, I don't know. Maybe their position wasn't relayed, but he's looking towards. That's weird. I don't know, man. ไทยแท้แพ้โคเฮีย Second teammate pick up the slack. ซิตี้ตัดไปแล้วเกมที่แล้วมีบายดันกันครับผม His bodies. Plenty down here. Okay, you said it before. Fight fire, fire, and they are setting Monye ablaze. They're going to carry on. Martin willing to try. Down and dirty. Something has อเล็กจัดมอนไป1 น้ำเมื่อคืนเลยตื่นเลยเหรอ But still, they have the man advantage for the first time in what feels like forever. ซิกเกอร์เวทของมอนเย็ด Fast flank coming through as well. มอนเย็ด Already progress no outside cap of hookup. PRX got to be conscious. ตอนนี้
ยังไงอุ้ยไม่ไรน่าบอกมันย่อเหรอวะกดไลค์กันด้วยนะทุกคนไลค์ถึง300 JJaz ถอดเสื้อไลฟ์ตามนะครับ YouTube เดียวซัมติงถือโอดินยิงหมดแม็กแล้วพา PRX ชนะแล้วพี่ก็ BINGO ครับตามไปครับน้องแล้วพี่ก็บิงโก YouTube ใครที่มาใหม่ก็ฝากกดไลค์กดซับกันด้วยนะครับผมสรุป300 ไลค์ถอดเสื้อเหรอจริงเหรอฝากกดเลยนะครับไม่คอลแลนได้ไงวะโอ้ยจูไงจูบุ้มบอทโชว์ไป1 ทีไอ้เหี้ยตอนนี้มีอะไรยังไม่ติ๊กบ้างเหรอไอ้จัดเจอโปรโนเฟกเฟลลี่คิวนำมาแพ้ที่แบบไทมิ่ง12 หนาวเทคฟอร์สไนท์0-1 ดิวหน้าในด้านบุกบ้านด่าน3 ไซด์ครับเฮเว่นโลตัสเฮ้ยเอ้าลืมฟิกเหรอพี่ชายWelcome. This is now just. This is the sort of thing that you want to see from. You don't want to see them lose an opening duel and then back up and look to absorb a site here. That's just not going to work versus PRX. If they're allowed to execute onto you, Mindfreak's going to find himself a wide open. อะไรสแต็กบีกันเหรอถ้าพวกกูเดินเองกันเหรอที่อะไรอะที่แบกคืออะไรย่อศพครับที่แบกคือย่อศพอ้าวผิดไซส์นะน้องพวกกูไปเออดีโทษทีไอ้เหี้ยเจอกันนะอาฟาposturing a little bit that we're going to fight for this site. PRX at another situation where it's just they're not willing to show any respect. Spike plant. A molly here, orbital strike, showstopper, plenty of post plant possibilities here. I was just wondering actually how quick this flank's going to come through, but Mindfreak's. Mindfreak in him. Got to be aware of it, right? Yeah, I mean, Mindfreak in him. Back on it now. Yeah. He's going to strike just for the dog. He's cooked it. Not ideal in that, and now Forsaken going to play forward. PRX still. สวยบอล Coming alive. ไอ้บอลเล่นคนดีอะ in unison. Send them packing. Carmine Court are trying. They are trying. เดี๋ยวเหี้ยใครคือ JJaz ตูเหนียวไอ้ฝัด And it just isn't working. เหี้ยใครวะเหี้ย Fortunately here now, I have a lot of scoreboard pressure in this first half, a 6-round deficit. We've seen too much of a switch up here. ทำไมมีโลโก้ทารอนขวาล่างครับเป็นสตรีมเมอร์ทารอนครับผมก็ Decent read on the early round. 10,000เมื่อคือเมื่อไรจะโอนเดี๋ยวโอนครับเดี๋ยวโอนกำลังเก็บข้อมูลครับ They've got to change this scoreline. เรียกกูนะให้ฝัดอย่ามาโบยกูเลย Their backs will be breaking from the heavy heart just looking at that scoreboard. It's เข้ามาครับที่หรอก็เป็นสตรีมเมอร์ก็ให้คนรู้ว่าเป็นสตรีมเมอร์ทารอนแค่นั้นเลยนี่คือมอนที่เราเคยรู้จักจริงไอ้เหี้ยมอนที่เคยเจอเซอร์เซียคืออย่างนี้เลยเว้ย What did Alex do to him last night, bro? I don't know, bro. Or at least an early indication of it. TP committed to it looks like. อยู่ทีมทานเราสามารถกินฮาโร่ได้ไหมถ้าซื้อมาก็กินได้ครับ Now they're almost faking that they've rotated, creating all this pressure, dumping all this util, but all it is a switch up towards B long. But Magnum's going to sniff it out. ความจริงชื่อจริงไอ้จัดอิเลียอะไรไม่รู้อะอิเลียเพชรคอปปะอิเลียเพชรคอป something อะไอ้บอลเดินดีไอ้บอลเดินดี Look for the flanks, look for the pressure on the back lines. เพชรคอป Need that plant to come in for at least a little safety for PRX, which they got right about now. นำมาแพ้ก็ได้ก็คือสมมุติว่าครึ่งแรกเรานำเขา12ครับผมแล้วเราก็โดนคัมแบ็คครึ่งหลังครับก็คือนำมาแพ้ครับ Look at the reflank though. Look at Device's position. That could be huge. อุ้ยตุ๋ยไม่ตุ๋ยไอ้ฟาด Timing. Can something hold them back? Can he buy a couple of seconds here? That's all he needs. A couple of seconds. Device done so well. He does catch Shin. สวย Called in. It is just methodical. มอนโล2น้องกินนิ่มๆน้องกินนิ่มๆน้อง It's just Magnum left alive, and that is just not gonna work กินนิ่ม out. PRX, just outstanding right now. This is them in final full form in my mind. They have plans on plan. I มอน mean, วิม it's นัง almost จัดตอนนี้ automatic อะ as soon as the Trailblazer comes down long. PRX รู้สึกเหมือนกลับมาดูเกมเมื่อกี้เลยมีคนไทยไหมครับคู่นี้ไม่มีครับแล้วมีเกมมิ่งแมนไอ้จัดพี่จัดไอ้มอนจะลวนลิ้นไหมพี่มีสิทธิ์อยู่แล้วเนี่ยเมื่อวานมาไหมมาครับ เจสันนะเจสันคนไทยไม่นับไหม
มอนอินโดครับมันเป็นคนอินโดครับบานาน่าเลยครับผม2060กูหายพี่หายไปไหนคือยังไงของโน้ตบุ๊กมันหายไปได้ไงงง PS wake up moment yen bro actually man We can give Eng all the credit in the world. PRX have done this to countless teams, countless best teams. In the world, best in the world through errors at this point. Keep in mind, this is จะไม่ง่วงชิว during an X stint when the meta was X, Y, and Z. No, this is a. ทำไมถึงได้เข้าสังกัดสตรีมเมอร์อะไรพวกนี้ครับเขาชวนมาครับอันนี้ก็ไม่รู้เหมือนกันวะ Of errors. Look at it now. Shin's smoked look down at long. It. Look what they've done to him. อะไรอ่ะทำไมเฟกเอ้า Okay. เอาชิบหายตีบีอยู่ดีๆไอ้สัตว์ไปเอเฉย This could be it, but they've got to make it work with very little. Martin's got to be good for it. Spots one, lets him cross. This is huge. The discipline is here, but can he drop the bodies? He can. That's two. A third needed. Not going to. ขอบคุณสำหรับ5ปีทำซุปเปอร์ทอยไปจอตีคิว What is going on? Something just flew in. Narrate got a satchel kill. What the hell just ไอ้ยา ใครเล่นด่านนี้เป็นเปเร็กครับเป็นเปเร็กเป็นทีมมาเลสิงคโปร์ครับผมเป็นทีม2ประเทศครับใครแท้ไอ้โคเฮียเมื่อกี้ตีบีอยู่ดีๆสัตว์วิ่งเอเฉยเลยไอ้เฮียไอ้เฮียตามติงวิ่งเข้าไปไม่เช็คมุมเรื่อยแรงก่อนให้เขาหน่อยเดี๋ยวเขาร้องOperator on, I believe either side. Yeah, Narrate's got his something. กล่าวแบ็กกราวด์นี่มันจะดังตามไฮโคคืออะไรวะ What the fuck something are you one yet? Aren't we? Things are a little bit up in the air. Are they going for those double fakes again? Are they just going to be pausing? ผมเป็นต้มมาม่าก่อนจับไปน้อง What are they up to? ไม่กินเหรอ Lots of question marks. ไม่ได้ฟัง Going to put Magnum through the ringer. And already something, so that's his opposing number basically removed, but the bulk of the hit is coming this way. KC เลิกแพ้ได้ยังเหรอ KC เจอกันโรตันได้เฮียresult in the pick coming out in response. Big ultimate to draw out this early on. กินมาม่ารสอะไรขี้เมาครับ As he did actually take some damage there. He's got to be careful. Among that ใครมาเลสิงคโปร์จันมัวแล้วเจสันเป็นคนไทยอ๋อโอเคขอโทษครับพี่เล็ก Do have a third member here. Narrate has come across with the อ๋อ operator. ไทยอะ Crush by Reflex ผมไปคัดจรวดก่อนนะนาซาเรียกตัวโอเคครับเอาเฮียไม่เห็นเหรอวะเจนโอ้ยสวย A little bit of spam, a little bit of a shot going astray is going to at least drop the pit for them. That's a plant now. Mind freak and divide. Ult going to be invested from Martin. ดูแต่เลดเมียนตีวะ Going to try and lead the way. Can he spot these players out? Did he see นี่ Mind มันกลายเลดกดตีแล้วเนี่ย That's the question because he can try and divide and conquer. The flash is sent. They know it. This is good from Carmine Corber. Can they handle it? โอ้กูเพลย์ว่ะ They are investing everything. And now divide in a 1v3. Flash still with Martin. That's about it. That's clean from Narrate. That's fine. He'll be happy with that. And they give themselves a window. พี่กินน้ำอะไรน้ำมะม่วงปั่นครับผม But it's there. something คนรัสเซียครับ KC เลือกแบบโลตัสครับผมแต่เมื่อกี้3เมาส์ปะรบกวนลูบี้จัด5ตลาดขึ้นมาช่วยเปิดให้หน่อยได้ไหมได้ครับผมจัดไปซันนี่ Very quick response here. อิลวิฟคอสนะครับพี่ Apply this pressure towards Uka, but it's the Vipers bit that really slows them down. ผมนอนแล้วพี่วันนี้น้องชายดูย้อนหลังพรุ่งนี้แล้วกันเดี๋ยวพี่เปิดทิ้งไว้ให้อร่อยเพื่อนผมมันจะมาดูด้วยแต่มันนอนไปแล้วแถมบอกกูว่าเดี๋ยวตื่นเช้ามาบอกกูด้วยว่าชนะไหมเพื่อนมึงก็น่ารักจริง Mango Milk Ice Again Yes Sir bro จะเป็นคนที่ชอบกินผลไม้แต่ลืมกินเลยมีวิธีนี้แบบว่ากินเร็วและง่ายสุดใช่ต้องติดตามไว้ใน IG นะเรื่องไหนมาร์เก็ตนะครับผมอ๋อในไทย really ran rampant but it was actually Magnum this time to hold him back. This is better but he's not going to be alone. Narrate's trying to close the gap a little here. Might deny Forsaken. He does good work. Boombot to follow but there is a squad of 3 staring him down. The Cove is keeping คีขอบคุณ3เดือนครับ Thank you สบายดีไหม This is great work. This is really good from Narrate again from capability before to this. ซับเป็นคนอินเดียที่เกิดที่ไทยครับใบเฟิร์นที่ไลฟ์ทางไหนบ้าง Twitch กับ YouTube ครับไม่ได้แพลนสักทีจะบ้าแพลนไม่ได้แพลนสักทีของมันนี้แหละเช็คกี้มันตึงเช็คกี้มันคมมาดิตึงมันคม
on CT though. Not gonna be able to get overheat options there. Oh, Dubai. From Dubai. 2v2, he got it out though. Perfectly. And now the problems. Got all back here. Trying to play it back towards the site. Team looking to try and take control with that นัก operator. กว่าเกิน Look through, see if นัก he กว่า can spot เกิน someone out. But again, they're playing deep. They're going to make him เฮ้ย work for เห็ it. นมันนะ Spots ไม่เห็นเหรอ over towards Long. Spots Divide. They've seen both of the players. เห็น Can they ใช่ป่ะ close เห็น down on them though? Oh shit Oh, they do swing ahead. I mean, it's PRX and ไอ้ยา apparently you just fine. เดี๋ยวตกรอบครับไม่ได้เข้าแข่งมาสเตอร์ซะผม Something unfortunately locked out of the sight here. หาเนี่ยเมื่อกี้จ่าย3ยังไม่ได้โพสแพนแต่เมื่อกี้น่าใจกว่านี้วะตั้งแต่เอสกายไม่รีแฟตนะเว้ยจังหวะเหมือนเมื่อกี้ต้องทำอย่างนั้นอะถ้าสกายรีแฟตได้อยู่นะไอ้ยืดชนะไปแล้วเราเนี่ยแม่งเปลี่ยนแนวเล่นเลยตั้งแต่ไอ้เนี่ย Apply that same sort of aggression once again, Lauren. ไม่รีแฟตอุ้ยน่ารัก Can they keep that tempo up? Carmine อยากจีบแฟนของแฟนพี่ทำอยากจีบแฟนของแฟนพี่อยากจีบแฟนอยากจีบแฟนของแฟนพี่ก็คืออยากจีบจัดไม่ได้ครับมีแฟนแล้วช็อตดาวายเมื่อกี้ถ้าเป็นกูลูกกระสุนขึ้นฟ้าอ๋อคือเขาไม่อยากได้93มันเป็นแผนใช่ปะคือมันเป็นแผนเข้าใจได้ส่งร้านไอ้จับเปิดในมาร์เก็ตไหนเปิดใน IG ครับน่ารักจัดอะไรวะ Facebook เหรอต้องระวัง เฮ้ยทำดีๆไอ้สมาร์ททำดีๆน้องเมื่อวานก็อีกรูปหนึ่งละแล้วรักเราจัดรักเธอที่สุดเลยสกอร์เท่านี้เท่าไหร่ครับ8-4ครับแบบแรกพี่เอาดูเอลแฟดสกายออกเลยไม่เอาคูลาแฟดสกายออกใช่ปะใช่แต่ว่าสกายเป็นตัวที่โกงมากครับมันต้องทำของ YouTube ใครที่มาใหม่ก็ยินดีต้อนรับนะครับผมฝากกดไลค์กดซับด้วยนะใครที่มาใหม่ช่วยกันคนละไม้คนละมือนะครับแต่ตอนใส่เสื้อโทนชมพูนี่ดูอารมณ์ดีอะใช่เหรอแต่รู้ว่าจะต้องใส่เสื้อสีขาวก็ดำที่เหลือดูไม่เข้ากับจันเลยเปิดตลาดของในดิสได้ว่าดิสไม่ได้เพราะกลัวว่ามันจะหลุดจัดไม่ชอบในดิสจัดรู้สึกกับสตอรี่จัดมันง่ายดีสุดแล้วอะขอบคุณ4 บิตครับซุปเปอร์ทอยthank you ครับใช่ตอนนี้อยู่แดงดีสุดแดงครับชอบแดงจำไม่ต้องใส่เราเดี๋ยวก็ถอดมีไทยไหมไทยตกกระป๋องอยู่ครับอยู่ในโดนขึ้นจอไม่ได้ป่ะครับมันต้องเป็นซุปเปอร์แชทมันจะขึ้นแชทไม่ก็ผ่านทิปมีครับผมแกรนนี่ครับซุปเปอร์แชทมันขึ้นในแชทอะมีไทยตกกระป๋องไปแล้วครับโอเคที่นักแข่งถือคืออะไรครับที่เป็นถุงร้อนครับถุงร้อนแบบว่าแบบมือเย็นหรือแบบมือสั่นอะไรเงี้ยก็บีบถุงนั้นครับโอเค flawless ถ้าไม่เล่น IG อ่ะแต่พี่ต้องหาทางอื่นเพราะรู้สึกว่า IG เซฟสุดสำหรับพี่แต่พี่ดูว่าทำอะไรได้อย่างอื่นได้ไหมสวัสดีครับผมจัดตัวจริงคนที่ไลฟ์อยู่ตอนนี้เขาใช้ AI โปรดซื้อบัตรทูมันนี่ผมเพื่อสร้างช่องใหม่แปลกๆ Google Form ได้เดี๋ยวดูไม่งั้นก็ลงดิสเดี๋ยวลงไว้ในดิสเดี๋ยวลงไว้ในดิสส่งมาในเมลหัวที่มอนเอ็ดเหรอครับใช่ครับเป็นไปเลยชนะทีมไหนบ้างครับตอนนี้ชนะเฮลิติกครับผม TH เมื่อวานสวัสดีครับมาทันไม่มาทันครับปาล์มยินดีต้อนรับครับน่าจะตื่นเมื่อวานเรียกมาตามตบไอ้เหี้ยจริงมาตบกลับอุ้ยปืนโคตรใหญ่ปืนใหญ่มากไอ้เหี้ยทำติ๊กปืนใหญ่มากโอ้ยเวอร์เกินไอ้เหี้ยเวอร์เกินตันหยอตันครับสวัสดีครับจันเจ้ามาตันด้วยไอ้มอนทำดีๆเนาะ
Monya, he doesn't catch them though ahead of the smoke falling. This timing could be เฮ้ย timing awful. Yeah, ไอ้ that's Monya ยา dead. There's nothing he กะ can เล do. ขอบคุณสำหรับ 2.49 ยูโรครับ thank you bro เดี๋ยวจะจุดจะไปตั้งของไอ้นี่ให้ด้วย YouTube ว่าขึ้นจอยไงเดี๋ยวต้องไปหาวิธีวะนี่ครับออปติมัสพามาดิครับผมไปเดทมามันจะเกินปุยมุ้ย Yeah, I mean it's scrappy as anything to kick this off. เขียนรหัสส่งไปสนีได้ไหม Something again. วอลปาร์ตี้คือสังกัดให้ทำไหมครับ ใช่ครับเพราะสังกัดอยู่ในลีกก็ต้องทำครับผมแต่ว่าจัดทำก่อนที่มีสังกัดอยู่แล้วครับเพราะจัดชอบครับจัดชอบดูแข่งรู้สึกว่าดูแข่งแล้วมันสนุกอะของ YouTube มีซับเหมือนกันมีเมมเบอร์ครับก็ใครอยากดูแบบไม่มีโฆษณาก็มีเมมเบอร์นะครับผมซาตูน่าจ้าแปลกๆสวยโอ้ยซัมติงคมอ่ะ Oh no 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 ใช่รอบนี้แพ้กลับบ้านครับไอเยี่ยมันเรียนบักกี้แล้วถ้ามีในสังกัดวัดได้ไหมได้แต่ต้องขอก่อนจัดไปขอมาตั้งแต่แรกเลยก็ได้ You can't fault ambition. There you go. Now there's the pause because you can see that kind of stunned here. ทำติ้งว่าวันแท็บไหมวันแท็บและอีนิ้วกลางการปลดโซ่จริงเฮียผมก็ชอบจุดฮานะถ้ารอนอยู่ลีกแปซิฟิกครับไม่ใช่ลีกไทยต้องเรียกว่าลีกแปซิฟิกขอบคุณสำหรับ28 บิตครับRocket Trek ขอบคุณครับผมRocket ขีดล่าง Trek เชีย ได้ผมเพิ่มถึงเกมอ่ะได้ดิ I mean they're playing in long. They know to try and avoid the danger zone here, but Monya a chance to make something happen potentially here. I mean he's inside the smoke. He's got the paint shell out. You can deny the plant at least. ไอมอนดีๆน้องไปเอาเลยปะโอ้เน็ตว่าววะอะไรกี้ Tomazi eats that. Center of tube, he'll considered, but they don't really have the foundations. Oh God! No! ไอ้สวยมอน Monye's on the side. เฮ้ยเอาอีก Magnum, please. ไอมอนเล่นดีมอนเอาหน่อยน้องเอาหน่อยน้องนายทายมันกลัวเมื่อกี้มันกลัวเลยวะตัวสองมันน่าจะวิ่งกระโดดเข้าไปเอาเลยเฮียเอ้ยมันได้เลยนะน่ะ There's a timeline where those right clicks are one-shotting Magnum. ทำไมพี่จัดไม่ไปหาพี่จัดกระโปงเกินอ่ะดิดูในทวิตหรือ YouTube ดีครับได้2อย่างเลยครับเปิดดู2จอเลยครับเนี่ยมันจิ๊กเกิลทำไมวะเฮียบิงโกแป๊บนึงนะบิงโกมีอะไรวะช็อตตี้หรือบักกี้คิวใช่ไหมนี่บักกี้คิวป่ะ This could be huge. Seekers available here for Carmine. Also, I think something. ต้องขอใครต้องขอ Riot ครับผมใช่ต้องขอด้วยเพราะมันเป็นเรื่องลิขสิทธิ์ครับอันนี้คือเหมือนเขาเรียกว่าไงอะ Expecting more aggression. I mean, 30 seconds in. เหมือนเราใช้ของเขาอะใครปะเราก็ต้องขอลิขสิทธิ์เขามาดูครับสวยมันเย็ดโอ้ยมอนเวิร์กกับน้องไอมอนเป็นฟีลิ่งอินว่ะ What the hell is this game? Okay, so Tomasi has space on B, right? He's got them B side. แล้วต้องขอเพราะว่าเราต้องส่งสแตทให้เขาด้วยครับ Oh God. Tomasi trying to make something work, make this a little more comfortable. Oh damn bro ถ้าดูใน Twitch จะมี drop คือเป็น drop title กับ banner ครับอินไซต์มันจะได้ของฟรีในเกมมาโลครับ Just here though, again, run your mind back. It was also Monya at the same time taking this space, and it just completely caught off Narrate. You say don't die, Fish. You say don't die. You say don't die. อันนี้อะไรหมูม่อนไอ้พวกหมูม่อนOn this shower. หมูม่อนเลเยอร์กูเดาอะ It's got to feel a little easy right now, guys. Yeah. It's all encompassing from PRX. มอนเล่นดีวันนี้เอาไป10ขอบคุณสำหรับ10บิตครับ Rocket Trek. It's just
แล้วขอแล้วเขาให้ทุกคนหรือต้องมีเงื่อนไขอะไรมีเงื่อนไขครับผมมีเงื่อนไขเขาไม่ให้ทุกคนครับต้องเป็นคนที่แบบว่าเขาไว้ใจได้แล้วก็สวยเจสันเฮียไม่แยกตัวจริงตัวปลอมวะมันเล่นกับผิดคนแล้วมันเล่นกับโยนลูเมนไหนเฮียมันบ้าเปล่ามึงจะพยายามหลอกโยนลูเมนเหรอโดนเบส played in off the back of that now position noted but that spike's still in CT they might make a run for it towards B they don't know yet they don't know how this fight's gonna favor how does it tip the scales you still have Monnier in this position what is this round สวยมอนมันคนคม he shouldn't be getting two he's got seekers to deal with as well อุ้ยไมฟีหลอม they have no หลอมไมฟีบอกDeath creeping around the corner as narrated. Long. This guy is damn good, but he is going to need a worldy round here. Oh, maybe he's got it. Paint shell back on Divine. Dipping down, has to slip away. And now Divine, the 1v1, no flash, nothing. 5 bullets. Oh, Divine's got it. Devastating. This close to getting KC back in this game, but it is going to be 11 carved on the board for Paper X. Trading blows now back and forth ไอ้มอนสวยว่ะไอ้มอนเล่นดีสวยมอนวันนี้ปากกาหักมาเล็กไม่น่ามั้งวันนี้นำเลยอ๋อว่า Rocket T-Rex อ๋อเรียกว่า Rocket Trex ตัวเราเดินสาวขอโทษครับผมขอบคุณสำหรับอีก10 บิตครับ9 บิตครับขอบคุณครับ Heartbreak for Narrateอธิบายอันติเลน่าหน่อยอันติเลน่าก็เหมือนถ้าเรากดปุ๊บจะยิงเร็วขึ้นเหมือนตามมีสตรีมของบริมแล้วค่าหรือว่าแท็กได้เนี่ยก็จะได้ฮิวเพิ่มครับผมทุกตัวเลยไม่จำกัดมองเป็นปาเต้ครั้งเดียวเป็นปาเต้ตลอดไปจริงเฮ้ยบนหัวเนาะเอ้าเฮียเอ้าเฮียอันนี้ลัคกี้อ่ะแล้วก็ตอนกด E จะล่องหนใช่เฮ้ยสัตว์เอาดีๆSharp to it. Magnum now left to try and recover. He's got another one. A third. เฮ้ยสติ๊กเกอร์มันโหดไปป่าวะ Yeah, it's been enough to call in the ult, right? Like this is enough. Can he get through? He slipped through the spawn. He has. They haven't spotted him. They didn't actually see him on the cross. That's huge. It gives him a little bit of time, right? Like it's not a lot, but it's enough that he might be able to get a plant down. They have no idea he could be an elbow by them. You know, they have no idea where he is. This is massive for Magnum. What position does he take up? He's going to push back towards spawn. And actually, PaperX are splitting. He might have timing here on something. But does something slow this down? is scary. Does he try and play this out? He's going to note Forsaken, obviously. รู้ว่าชาวว่าตัวหนึ่ง Doesn't know about something yet, so he's going to have to just make the best. เมื่อกี้ไทมิ่งมากเมื่อกี้ต้องการไทมิ่งนะใช่เมื่อกี้ไทมิ่งเลย That might almost help him a little. ทรยศทีมหรอบัดดี้เป็นเล็ก Full kit though, so that Lear, he's going to know it now. เฮ้ยโดนดิอุ้ยเอ้า Did something note him? He's looking this way. อุ้ยเฮ้ย Magnum, can you clutch this up? Can you do what Narrate couldn't? You got one to the right, one to the left. He can't do it. Forsaken there. Well played by Paper X. เมื่อกี้เล่นแปลกสัตว์เลยอ่ะมันต้องมีเงื่อนไขอะไรก็ต้องเป็นแบบคนที่อยู่ในวงการแบบว่าตอนเริ่มอ่ะแต่ก็แบบว่าลงคอนเทนต์บ่อยสม่ำเสมอสตรีมบ่อยเป็นคนที่ไม่เลือนไม่อะไรแบบว่าที่ทำให้ไลฟ์เสียหายได้อ่ะเขาก็มีลิสต์ของเขาครับทุกคนขอไม่ได้ทุกคน ถ้าใครเขาตอนตายแล้วพูดไหมครับว่าคนอยู่ตรงนู้นตรงนี้พูดครับผมต้องพูดอเล็กคุณอยู่ทุกราวเลยพี่อเล็กผมไม่สนรู้ใครนี่แป๊บนึงกดไทมิ่งก่อนไอ้เหี้ยใครโดนไปว่าเมื่อกี้ไอ้มอนเย็ดอะแอบอยู่ดีๆไอ้สัตว์โดนตุ๋ยหลังเข้าไอ้นี่เฉยเลยทีวี Because we have seen that Paper X will run, 3 men down. อธิบายถ้าเขาไม่มีใจหรือจัดก็ไม่ต้องอธิบายดูตัวเองก็น่าจะรู้นะมึงอะหยอก Judge, how long does he stick around? I think he's deciding against committing towards it. Divide. เอ้าเฮีย Not actually relinquishing the angle. Stuck around on that, deciding not to fall back. There are 2 players behind him. Forsaken being one, and Mind Freak the other. He's almost trying to bait out a rotation much. อเล็กต้องการแบบคลีนลาวไม่พลาดใดเลยเว้ย
อะไรพยายามให้เป็นอย่างนั้นอยู่ไม่เอาเดี๋ยวรีใหม่แล้วเดี๋ยวมันข้ามอ่ะแป๊บนึงจบราวแล้วค่อยดีผมกินขนมอะไรกินเลครับกินไหมใครบิงแค่วันแรกกับวันสองหลังจากนั้นไม่บิงเลยเฮียยังไงโอ้กด E แล้วนะเมื่อกี้ในจอกูเห็นแล้วนะผมไอ้บอลโอ้ยบอลTwo examples of something and Monye. ทำไมถึงเป้าจุดคมนะเว้ยมันได้ยินแผนป่าวะไม่ได้ยินเหรออะไรกี้วะในไทยอ่ะโมโหWhy did you have to pull out the boom bot จริงมันเอาบูมบอทออกมาทำไมวะนั่นก็สิ่งที่อะไรพูดนะเว้ยเมื่อกี้มึงไม่จำเป็นต้องบูมบอทเลยมึงไล่มุมเลยไอ้เหี้ยI think that's just called a watch party, but still. คิดยังไงถ้านาวีกับฟนาติกเข้ามาอุ้ยน่ามันอยู่นะ As it stands, though, PRX still on the very verge of tipping the scales. This round, though, they are coming in less equipped. They do have stingers, sheriffs. They still ไม่ไหวละเด็กกูชักปืนจริงแม่งเลย เรื่องเลยทำไปเลย of ults on the other side, though, right? เฮ้ยเล่นเกมกว่ามึงอ่ะ There's a full play stack. Now, traditionally, we've ปรับภาพเป็นโค้ชคนอื่นวิ่งตัดเลยอ่ะ mostly Divide playing towards long, so maybe just him showing his นักกีฬาจะกินมาม่าครับ doesn't give away too much of that. มาม่าคือเมา Should ring a couple alarm bells, maybe hoping to catch him a little further up towards long, but Carmichael patiently waiting. คุยกันเต็มไปประเด็นเหรอนับไปคุณ Not sure how many it would have spotted there. Seekers in response here from Magnum. ใช่กินมาม่า2 อันแรกต้มยำอัน2ขี้เมา Smoke's about to drop here. Monye caught in the open. Catch Forsaken as well. มันตีโคตรแรง Bit of damage here, and Device still around. Wait for อันเดียวมันไม่กินเหมือนน้องชาย TP comes in yet. Nice work from Carmichael. พี่เป็นลูกครึ่งไหมครับพี่เป็นคนอินเดียที่เกิดที่ไทยครับ At a ผม similar pace. He is getting to spawn. He might. ไม่กินมาม่าเอาขี้เมาได้นะจริงครับแต่ไม่ได้ขี้เมา3 อาทิตย์แล้วครับเดี๋ยวต้องกลับไปรันวงการแล้วแต่ปรับติดจอปะไม่ปรับ Who wins this out? กินกี่ห่อนะนี่ห่อที่2 เฮ้ยใครวิ่งสวยปิดเกมมา Sheriff, but it might be enough. Martin waiting in showers. He's gonna take down Mind Freak. It's all on one. Something. Can he make something out of this? Incredibly hard round to try and break back into now with these positions. Turn back into the flash. No swing from Martin. Double swing ว่ะในไทย Lovely work there in the post plant from Carmichael. They're keeping this game close, Mike. They're building back. จะไม่ปรับสีจอครับผมนักแข่งเขาใช้จอยืดไหมครับบางคนครับบางคนติดเหมือนเซตโกก็ใช้ครับละหมาดกี่โมงจัดไม่ได้ละหมาดครับจัดไม่ได้นับถือศาสนาอิสลามครับเห็นหลายทีเหมือนมอนชิลเล่แบบในแรงแบบมอนมันเริ่มได้แล้วอะ What if he flicks two heads? God damn bro I come bro I actually orgasm bro 12 หนาวปะเนี่ยแล้วใจขี้เมาเหมือนมาม่าไหมมากกว่านั้นนะดีจัดเป็นซิกครับผมศาสนาซิกครับปากกาบินเฮียHe's blocking him. Just spotted him out. Bro, Alex is done, bro. Mad as fuck. Hey. Wait. Taking down Forsaken and something. Sights now open. Martin not going to be able to convert that kill, however. And they're getting quite paranoid of the flank. They're going to pop the ult as well on top of it. Viper's pit to try and secure this. Monye with the first man forward, but Narrate with the spray just connects well. This might be enough. I don't like this. A showstopper gone. PaperX's opportunities now dwindling. You can see that. คนภาคเขาพูดแล้วคนเล่นได้ยินไหมครับนิดหน่อยครับน้อยมากอย่าลืมแบ่งเวลาให้แฟนด้วยนะครับพี่เดี๋ยวแฟนน้อยใจได้ครับน้องเฮ้ยไอ้แรดสัตว์ค้างคุยเลยนะวันนี้ The sort of Yoru execute that PaperX famed this sort of composition for. A taste of their own medicine here. เมื่อกี้มอนอันตีหวานนะแต่ถ้าพลาดขึ้นมานี่ไม่คุ้มนะ The two rifles nonetheless. Mind Freak and Divide.
ตั้งต่อรีเซ็ตเป้าหน่อยยิงตัวหนึ่งแล้วพอสะบัดไป2แม่งเป้าไม่ตรงเหรอ Good to see this man starting to really heat up here. First half was จบแล้วดีด้วยมันก็จะจุดดีแล้วนะ fine, but this they're already towards the top of the board here. Just narrate starting to pull out the game a little bit, but again, it's just so dangerous. มันเมื่อกี้ดีแล้วที่ไม่จ่ายเสียไม่คุ้ม There is that chance they just bring out a mad round. จับแฟนมานั่งตักเวลาเล่นเกมอ่ะ So decided it's time for a little bit of a break, a moment to consider. อะไรคนได้สปอนประกาศจริงไอ้เหี้ย Breaks here themselves. And to check back in. ตอนนี้มันดียังไงมันแล้วแต่ความชอบครับไม่ค่อยต่างเลยมากในวาโลนะ I mean, every team should be having nightmares about a PRX timeout. ส่วนเรื่องรีเซ็ตเป้าเนี่ย How quickly things turned around. ต้องใจเย็นต้องใจเย็นแค่นั้นเลย A timeout. True. อย่างนิ่งๆเดี๋ยวซัดจะมีคลิปสอนยิงวาโลอยู่แบบว่าทำยังไงให้แบบพัฒนาเอมตัวเองได้ก็ลองรอนิดนึงนะครับผมเดี๋ยวมีคลิปนี้ออกมาเผื่อจะช่วยกันได้ห้องก็เย็นแต่เหงื่อแตกลองดีคอมครับถ้าไม่หายก็ชัดดาวแปลกๆ Saving grace here that PRX will only bring in 2 rifles, a couple of sheriffs. Olivan VK 1.5 waste mode พี่ใครกินหมูกระทะไหมพี่กินดิน้องอร่อยอ่ะ12หนาวคืออะไร12หนาวก็คือค้าง12นานเกินไปครับ3ราวแล้วนะ5ราวไหมค้าง5ราวคือน้ำเลยไหมต้องรอแบบพิจารณาครับไม่ครับสาวถึงจะชอบอุ้ยไม่น่าไม่เกี่ยวต้องใช้ Gonna get himself the orb there. Patient beginnings. Does that TP get taken? รอคลิปใหม่จะเลิกติดตามนะช่วงนี้มันหนักจริงช่วงนี้งานเยอะวอลปาร์ตี้สอบงานกลุ่มเดี๋ยวไปเทอมละรอนิดนึง Was faking a little bit here, but that should be very indicative of what's going on. KC can read that correctly. พี่จะไม่เข้ากรุงเทพครับน่าให้ใช้จอ240เฮิร์ตซ์มั้งครับตัวไฮเปกตัวใหม่หมูตาฮาลาเลยไม่รู้เหมือนกันน้องพี่ไม่ใช่อิสลามพี่เลยไม่ได้สนใจวะ God big D better than God big damn KC now dial up the pace towards A. ตัวนึง Gotta get moving and they gotta clear. ไอ้ยา That's a tick in the box now. Can they take towards the side? Mind Freak is waiting. Quick little heal, gonna get them topped up here. Flank is on the way, but that's gonna be watched. Shin is on flank duty. He's gotta catch Monye. CT has the rest of the team. โอ้โหมันหาเป้าเย็ดแม่ใครไปสู้ไหววะ And now to fight something shoulder to shoulder. Spotted Monye, saw him. Spotted. He's gonna be able to. Did he just เฮ้ยมันเห็นหรอ Okay, so still, that's threat noted. Monye should be dead here. Yeah, 3-man squad waiting for him. Done. Quick turn of attention because look who's on the side. Device now here. Tomasi handles it well. Something can do nothing about this. หนาวแล้วนะ Too many bodies, too little time. Carmine Core. พี่จะเรียนอยู่หรอครับใช่ครับเรียนอยู่ที่มหาลัยไม่ดนครับผมสาขาคณะเทคโนโลยีสร้างสรรค์ครับ OT is now on the horizon. มันมีคนจิกเกิลออกมาแต่ไอเนี้ยฝั่งเนี้ยมันจิกเกิลออกมาแล้วเห็นพอดี PRX just is itching to make something happen in this round. หนาวแล้วนะไม่ได้ดูพิจารณามีแฟนแล้วมีแล้วแพทริกสวัสดีครับสบายดีไหม I could give KC access to overtime. 1.5 way smoke. Forsaken one of his ultimate something Empress. สารยาครับสารยา Really here. The TP from Shin. Well, the TP from Shin's going to get right behind this. He's committed to it. Spike. สวย Tomasi Martin. ไอ้ยังต้องเล่นงี้ดิวะมั่นใจหน่อย That spike is in a disastrous place. Shin doesn't get noted by the flash, but they're so aware. ไม่รู้เหมือนกันว่าทำไมมอนไม่ชอบใช้นี่ไม่รู้เหมือนกัน Oh, it's just one of those rounds where PRX decide to walk on you. Round 23, by the way. That's just GG should be GG, bro. ridiculous. You let your foot off No way the they're gas for clutching a this. minute. No way. A second. You thought maybe. Unless they start throwing, bro. และนั่นเลยโกเคซี่อ่ะ You absolutely couldn't. สลายาอีก2 อาทิตย์ปิดเทอมครับบานาน่า That spike being lost there. ใช่เป็นมะเร็งแพ้ไม่ได้แล้วครับแพ้วันนี้ก็กลับบ้านเลย Yeah, I love the way the PRX have just disengaged from this as well. So they know KC have so many อเล็กเมาเลยอเล็กโมโห around the entirety of the map. Now got the spike. กลางเกมหน้ามอเด็มอเล่นวาโลสาวเยอะด้วยจริง Looks like narrate be a problem. เฮ้ย Pull rotation. พี่อยู่ใกล้เราเลยเหรอ Magnum can out
do Forsaken. something คือคนที่เล่นนะในแข่งใช่ครับ Slow rotation coming his way from Monye as well, so he's in a real pickle here. สวยพี่สวยไปมอนเบลมัน Narrate, can you do anything? Monye is getting audacious, but PRX มันเมาปะวะไม่รู้อยากรู้จริงๆเลยมันเมาปะวะ Great resilience shown here from Carmine Court. It's tough to ever have to mount a comeback versus a team like PRX. แต่วันนี้มันเล่นดีต้องยอมรับเลยมันเล่นดีสัตว์เลยเนี่ยเลนมัน Feels as if you're just getting out-fragged basically. เสื้อ5 6 This is a 8 wake-up call. Welcome to the big leagues, Carmine Court. 10 rounds was good. สมก็เป็นมอนไหม Much better. อ๋อมันจะมีดให้จัดคือมันยังไม่กระโดดเข้าไปมีดไอ้เหี้ยคนดีว่ะนั่นนี่แต่ยังไม่คลีนรอเวลาใช่เจ็ดจุดว่าเล่นไปอีกนิดนึงเดี๋ยวมันระเบียบมันเข้ากับเป็นเล็กแน่วันนี้พี่จ้าดีครับผม Oh, no problem. Thanks. Yes, problem. You need Verizon. Trade in that old thing and get a new iPhone 15. นอนแล้วพี่จ้าอีกแบบหนึ่งไม่ดูเหรอซาตุ So you can take all the pics. So many selfies. กินเลรถอะไรกินเลรถออริจินอล That means panoramic. And as many portraits of me as your heart desires. I see the vision of great at PRX. Let's go, man. Feels right. ของกูดีเลยเหรอดีเลยไงวะนิดนึง iPad and Apple Watch SE all on us. มานี่ปะ Verizon. ถ่ายแรงรอไหมวันนี้ฟัง YouTube ด้วยนะผมใครที่มาใหม่ฝากกดซับกดไลค์กันด้วยนะครับคนละไม้คนละมือช่วยกันหน่อยนะฮอฟให้เด็กคนนี้มีที่อยู่ในสังคมเป็นไปเลยจะมีโอกาสเดี๋ยวเขาน่าจะจับวีโต้ใหม่ครับต้องรอดูถ่ายแรงมา300 ไลค์ถอดเสื้อนะครับ YouTube เฮ้ยเฮ้ยเฮียกดไป2 รอบ3 รอบ4 รอบไป Red Bull gives you wings. ป๊อปคอร์นเมเจอร์ที่ขายในเซเว่นรถข้าวโพดป๊อปคอร์นเมเจอร์ขายในเซเว่นด้วยเหรอคุณอ่านใหม่นี่อันนี้บทใหม่ Wait what ซินเวนวะพี่ช่วยแนะนำสกินออฟได้ไหมได้ไม่เคยเจอเลยต้องมาซื้อแล้วอะมาถ่ายแรงมาเดี๋ยวต้องไปหาหน่อยมาถ่ายแรงมาเล่นเฟดไอบ็อกน่าจะ1-5ป่ะวะBlood. Okay. Okay. Wow. Digga, eine Runde läuft immer scheiße. Okay, geht nicht. Ich bin kein CS. Wow. Alles super. Ach Junge, scheiß drauf. Silver, nah. Silver, don't do this, bro. Goกับแพะก็แพะ Silver ไม่มีฮาร์มแน่นอนเล่นโก้เหรอเรียมเขาคมกว่าจัดก็ไม่ติดไปแทนอะเพราะมันหาบอมอะโกเขาหาบอมกันกูไม่รู้วะเชื่ออันนี้คุณบูลลี่ไปป่าวะโกกับโกปะแต่กูคิดว่าแพทนะWait, silver? Silver? พระบาทสมเด็จพระเจ้าอยู่หัวในหลวงรัชกาลที่10ทรงพระเจริญพระบาทสมเด็จพระเจ้าอยู่หัวในหลวงรัชกาลที่10ทรงพระเจริญพระบาทสมเด็จพระเจ้าอยู่หัวในหลวงรัชกาลที่10ทรงพระเจริญพระบาทสมเด็จพระเจ้าอยู่หัวในหลวงรัชกาลที่10ทรงพระเจริญพระบาทสมเด็จพระเจ้าบอกแล้วแปลกๆสอบถามครับไม่ได้ตีมแอปม่วงแล้วเหรอครับเพิ่งมาเห็นในนี้พอดีเมียไม่ดูแอปม่วงเพราะติดตามไอ้โอ๊ตสตรีม2 ที่พร้อมกันนะครับโอ๊ตโชคดีถือว่าได้เจอในนี้แทนครับโอ๊ต2 ที่พร้อมกันครับสุขสันต์วันเกิดจัดเป่าเค้กเลยไม่ใช่วันเกิดกูแต่ขอบคุณนะ
ต่อคนไทยเฮียคิดคนไทยอยู่ถูกที่อุ้ยเดบบูเล่ ให้นี่มาพูดเลยอย่าตายไม่เห็นเป็นเกมมาม่ายังไม่หมดเลยเดี๋ยวกินต่อครับเดี๋ยวแป๊บนึง Now that map was quite close. It's interesting because PRX has been described as like having 5 IG. Ascendant อิมเหรอได้โนเวย์ไดมอนด์เหรอ Rank all that. I mean, a lot of it has to do ว่า with Ascendant this. I think the most important thing is trust. Like we trust each other a lot. พลาดบอล Over anytime they want. And เซิร์ฟเวอร์เดี๋ยวนี้คงบอกอิมว่าเซนเน้นได้ Alright, well so far so good on this strategy. เซนเน้นนะ PRX and close out this. แพทหรอจะจู้ห้ามไม่น่ามั้ง It definitely does come through with this team. We've always talked about it with PRX. They're a squad that always just kind of like rise of momentum. They communicate with one another. Their comms oftentimes don't even lean on just one individual. For me, it kind of sounds like a Halo match sometimes, where they're all just yapping at the same time. It's actually kind of cool. Yeah, it is wild. The first half of this game to me was quintessential PRX. They were out there PRXing all over them, dragging KC down into the chaos. ยุคสมัยมันเปลี่ยนไปเร็วเกินวะ Playing a squad like this. โกมาตึงขนาดนี้เลยเหรอไม่เรียกฉันหามันเร็วเกินอะเมื่อกี้ Something you haven't really played against before, and PRX thriving. โกดีโดเจอร์ไอ้กูจะตายแล้วเนี่ย Step up from both these teams to be forced to play a lot more strategically and actually to Carmen Core managing to gain some control in the second half. And loving those small micro plays that we love PRX for. เอาจริงแล้วยังเอาจริงแล้ว Tá botão fundo, hein? Espera, deixa eu jogar. เจ็ดตุ๋ย Pegou? เจ็ดตุ๋ยโอเค Vai estar dentro do bombe, ou pode ter comido o arco, ou... Cuidado. Ai, costa. ปล่อยตำแหน่งอยู่แต่ตุ๋ยเหมือนเดิม Spike no chão, tá. Dois bombes, dá o outro não tem. วางเป้าพอได้อยู่แต่ว่าอ๋อสแกนเฮเว่นใช่ป่าวะมันลงเฮเว่นมันอะเมื่อกี้ดูเหมือนไม่ลงเฮเว่นเลยอุ้ยเยอะแม่แป๊บนึงกูขอดูสแกนใหม่ดิโอ้โหได้ไหมได้เป็นไรI don't wait is that Mais um pouco. Rajado. that กูไป that right สโมก3 ลูกเชี่ยคนเก่าอ่ะ And that's exactly that. They're the team who's gonna rip any hole you have in your communication, any hole you have in your practice. Silver. They're gonna rip that apart because of how chaotic they are. The question now, going into ไม่หรือว่ากูคือแบบกูใจดีเกินไปเลยให้แรงสูงไปเหรอวะกูต้องเป็นคนเฮี้ยมั้ยเนี่ยจีโปตัวอะไรสีอะไรครับสีดำครับ comfort zone, and I don't feel like these little combos, these alt combos that we talk about for PRX are as strong on this next map. I'm glad you mentioned that. I do want to know what the coach. อาเซนพอมันแพ็กเก่าไม่มีอาเซนดิโกอ่ะโกก็โกปะ Hey guys, Mika here, and now I'm with Coach Eng of KC. I'm done. I'm fucking done, bro. I mentioned earlier that PRX can be a team that is pretty annoying to deal with, so I want to know what they were doing exactly that was so difficult to deal with, and how you guys were able to mitigate that as the side switch. What? First of all, they are amazing team. What? With amazing play style, very unique play style. So I don't know what to say, to be honest. พ่อมึงอะอิม Just to be honest, it's pleasure to play against them. Really. กูถามจริงอิมมันอย่างนี้เหรอ So yeah, I don't know, like, but what can I say? It's hard to read them because of this like unique style. A gente vai pegar um, espera. Tá botão fundo, hein? Espera, deixa eu jogar, espera. Pegou? Agora tem que acelerar aí. Restam 30 segundos. Vai estar dentro do bombe, ou pode ter comido o arco, ou... Cuidado. Pode ter comido arco. Ai, costa. Último jogador vivo. Spike no chão, tá. Dois bombes, dá o outro não tem. EU im like fucking go APEC อะ Não foi Spike. Restam 10 segundos. Mais um pouco. Rajado. Resta inimigo. When PRX lost this map, but again, the fuck, man? A lot of what happened on the line just เอ้ยเหี้ยถูกเฉยเก่งมากครับทุกคน2 แต้มเก่งครับเก่งไปต่อครับ any timings, any position that's just going to
push through and a lot of crazy and set plays again. Yeah, it is absolutely a map where PRX does that same style. But for Karmine Corp, we have to talk about the history of them on this map. They've been playing the Fnatic comp. They beat Fnatic on this map. Tava 5v13. แล้วเชื่อกูไปที่นี่อยู่ซิลเวอร์เว้ยแล้วมันจะขมมากเลย This is where Magnum tends to put on a masterclass. Their attack side, decision making, the way that they call is always quite honestly. ไอ้นี่คมไอ้นี่คมแล้วจะขึ้นมาอยู่ซิลเวอร์ É o seu ace, hein? Pra ficar boa. Ai, eu tive necrose! คลิปคืออะไรอ่ะคลิปคืออะไรคลิปวิ่ง2 ตัวเหรอ Não, tava 5v13. เดี๋ยว Como tá dando na base? Good at this map, but I also have to say in the back of my mind that if PRX comes out just like they did on Vine with a big กด3ปะเนี่ยกด2เหรอคลิป2 ตัว É o seu ace, hein? Pra ficar boa. Ai, eu tive necrose! บัดดี้แพท EP 7ไอ้สัตว์เฮียแม่งคมกว่าอิมอีกมันคมกว่าอิมอีกอะมึง This is a crazy switch to make, but it's PRX. Rules don't matter. Engines aren't real. มันวางเป้าดีนะ This is it for Karmine Corp. This is a team who went on a run in EMEA. From Melons to Madrid, they have done something no one could have ever expected of them. And now they're here in an elimination match, a game away from empty-handed. These are all young players. For all of them, กูเลยเชื่อโกปัจจุบันแม่งหีแตกคุยอะไรไม่รู้เนี่ย but it's a very different time. So he is a leader. สวัสดีครับผมเอลอนแมทต้องการติดต่องานคุณจาในการทดลองขับรถเทสลารุ่นใหม่ของผมชื่อรุ่นเทสลาพูซี่คาร์คุณจาสนใจที่จะทดสอบไหมครับผมการันตีเรื่องเร็วแรงทะลุหีแน่นอนครับวิ่งจนหีระเบิดเฮ้ยกูเกลียดความดีเลย์ไอ้สัตว์เย็ดแม่ไม่ดีเลย์ชิบหายเลยดิเฮีย Between us, right? Because that composition coming out from PRX has surprised you and me. Yeah, not so much the swap. แล้วบอลไหนไปเยอะตกรอบไปแล้วสะใจจริงสะใจมาก I mean, we're still running with this guy on PRX again. There's some dedication towards keeping that here. Yep. But it's the ตอนนี้มันเริ่มแล้วดิ you can switch Mind Freak and Monya between. If this is just something that they pulled มัน out เริ่มแล้ว after being happy with the Lotus here in Madrid, a real head scratcher here to see how much is really going because Astra has a lot of utility. Obviously, open up the possibilities, especially on a map like Lotus. เปลี่ยนคอมเนี่ยPRX early on probe. เจสันเล่นแล้วไอ้แต่ว่าคอมนี้ดีเว้ย Really catch wind of anything on the other side. คอมนี้ดี Magnum will spot out. คอมนี้สมมติคอมเป็นเล็ก Rotation. No real progress towards site here, and KC a little bit disconnected from B once again. Looks like PRX gonna follow through this time. สวัสดีครับพี่จาผมชอบพี่มากพี่แม่งโคตรหล่อไอดอลผมเลยในการเล่นเกมวาโลพี่ทำให้ผมมีคมขึ้นเยอะเลยในหลวงหัวคุย เฮ้ยปากก่อนไอ้เหี้ยเฮ้ยน้อง Break for KC there as Narrate just drifts. ไอ้เหี้ยอาหารหมดนะเว้ย How does this happen? And a beautiful setup here. The paint shell posted in between the two mollies, placed on site. I mean, it's บอกอาหารหมดหรอกูไม่สนเลยเหี้ย inside there. Call it inside. กูตับอาหารหมดอะ What do you do? How can you prep? There's กูอยู่ตรงนั้นกูพูดไทยไม่เป็นอ่ะกูจะบอก I do not understand กูรู้คำนี้หนึ่ง You come out here and there's a different composition. There's another set of question marks. Whether or not PRX really even rely on these agents to excel in terms of utility or กูเข้าใจภาษาไทยไหมไม่กูจะบอกรู้แต่ภาษาโรตีครับ Forsaken and something on your front. แล้วคนที่ตามให้เจสันนี้คือสะพายมากจากเมื่อวานมันเล่นเลยได้ครับดูลิสมันโหดอยู่เจสันอะแต่เมื่อวานเมื่อจริงถ้าพูดเป็นไหมเป็นครับพูดอินเดียได้ครับได้ข่าวมาว่าแบบนี้เป็นบอลเล็กกินขาครับพี่จุ๊ดจัดไปถ้าได้ข่าวมาอย่างนี้ต้องอย่างนั้น Give it away. Narrate though outdoes him with the classic. I do not know, but he'll be happy enough with it. On gonna come down. ไหนบอกคนไทยไม่ลิงกันที่นั่นแหละไปลุงตู่แล้ว Just classics as well for KC. There's nothing. เซ็นคลาสสิกหรือว่าไม่คอสซี่ลอสเบททูเซลซิส bro that's why
Something gonna take up the test now. ขอสักคำเอาคำว่าอะไรอ่ะจริงไหมเนี่ยครับจินติดทหารครับผมพี่แรงอะไรพี่แรงอิมหนึ่งครับตอนนี้ Identifying the judges there. Don't expect too many bodies to funnel in this way. Narrate punished on the second. ดึงไปล้านตัวตรงนั้น Yeah, a lot of time bought here. มาเดินโจทย์เขาว่าสวัสดีก็ได้สวัสดีคือ Namaste Opting to try and clear to farm through to try and หิว hunt จัด down these หิว final จัด players, but Magnum again with a connection. ตกใจแล้วเห็น that works so the Looks like fuck they're going to try and exit through CT, which is the right call. Monnier going to double around, spots him out, but hey, Comical making this, you know, cost a little bit. เสีย3ตัวเลยวะกี่ปีหรอน่าจะ2 ปีครับ I mean, I think they only lose. คือจะพูดได้3 ภาษาครับไทยอังกฤษแล้วก็ฮินดีครับผม Back in too, but yeah. Didn't see exactly what the purchase จัด was. ยิ้มให้ดูหน่อย Regardless, something straight onto the operator. So another question mark in the. อุ้ย something off book เหรอเอาเลยเหรอ Doesn't really even have the benefit of having the blade storm kind of on the brink. Enjoy yourself with Indian you want that Has Divide got anything? Oh, well, Sheriff now. แต่จะย้ายแพลตฟอร์มสตรีมไหมแต่น่าจะ2 คู่ไปเรื่อยๆครับแล้วก็ดูว่ายังไงเพราะว่าปีนี้ก็น่าจะมีแพลตฟอร์มใหม่มาเหมือนกันก็ต้องดูครับว่ายังไงเดี๋ยวต้องดูกันยังไม่ชัวร์อะไรทั้งสิ้นเลยครับจ้าสัญชาติไทยชาติอินเดียผมพี่จัดได้นอนยังได้นอนไปนิดนึงแล้วครับวันนี้รักภาษาฮินดีพูดยังไงครับPRX ครับผม No bullets have been fired, but if they'd seen anything, you can't do it. You can see them trying to toy with it, daring anyone to try to go further forward, but no one is. Good control being shown by แนะนำตัวภาษาอินเดียโอเคได้ Mindfreak getting very close, should have been considered here by Narrate, and he has been. They're really putting bodies behind this. A gap towards B here, but Spike not committed either way. So PaperX might resort to that now. I mean, it's only really Shin that's going to be able to cause any issues on the way in here. Narrate slowly creeping closer and closer. Still not noting this operator. โอ้ยนี่มันบ้าที่มันบ้ามากเลยอะบ้าว่ะ But look how deep Carmine Core are sitting. They're not playing PaperX's games right now. Right call as well. Re-smoking and the spike trying to make it across. Does anyone catch it in the heels? No, but something's cleared so deep here. They've got to be careful of door. They've got to be careful of the flank, considering how far something is cleared towards CT. Spike planted. Really doing. Unfortunately, now a lot of questions. For KC, need to figure this out pretty quickly. A real exchange of utility here as the retake starts to build up. Something rattling off a couple of shots, but Forsaken in a fantastic position as well. If he can hold this down, he can become such a thorn in their side. Try and maybe double up here with something, but there is the push. And look at these shots just going astray. Come on, Ye, do anything. ไอ้มอนเอาให้หน่อยน้อง Carmine Core flood in the sight, and he just can't. ไหนบอมมาไหนบอมมาเอาไหนบอมมาไม่ได้ปิงเหรอทำไมสแปมเหมือนเป็นสแปมตรงบอมเลยวะใช่พี่จัด21ครับผม PaperX will keep pushing. You give them that space, but โอ้ได้ออฟไปแล้ว KC are playing in spawn. They're still in buy phase with 20 seconds left on the clock here. มาเธอโจทย์แบบอะไรแบบเอาแม่มึง Really well coordinated retake. This is after this. ชอบคลิปพิตามาค่ะดูตอนกินข้าวเลยมาขอบคุณครับไมขอบคุณที่ชอบคลิปนะครับผมแล้วเดี๋ยวจะทำคอนเทนต์อะไรสนุกๆออกมาเรื่อยๆครับเฮ้ยนั่นเลดชนหมัดเพื่อนหน่อยเฮียแท็กคืออะไรแท็กคือแบบว่าสกิดโดนครับแบบนี้ต้องเรียนรอดอไม่เรียนครับผมต้องเรียนรอดอ3 ปี Let's go, Mike. Pace change, looking like. เหมือนเพื่อนเลิฟไม่เหมือนเพื่อนเลิฟจัดเลยอ่ะ2-0ไหมหรอ And yeah, look at this. Very หวังว่านะ get the first real glimpse of this C site. Hadn't tested too much, and again, KC. That's why the skin color changed, yo. They've heard enough of this. Don't need any more of it. That's gonna be a plant. But look at that big flank coming out from Monnier. His timing could be critical. ใช่คือหน้าตามันไปก่อนเลยหน้าตามันไปสไตล์คนโตไปก่อนหน่อยดิชิล This is not a good face-off, an operator versus a judge. โอ้ยมอนเกือบน้องทำไมมอนสเปนทันเฟอร์ Something swing as well, just to make sure it goes their way. And the last two being herded, nowhere to run, nowhere to hide. Narrate gonna try and bully his way past, but it's not just one. The whole team's gonna be here. Something gonna be careful. แซมมี่กูให้ด่ามึงในไอ้นี่ไงวะในทวิชอะ The hunter becoming the hunted as Tomasi falls.
อย่างนั้นก็ไม่เป็นไรครับตายก็ตัวเดียวสวยอยู่พี่จัดต้องเจอพี่จัดเจอมาแล้วนี่พี่จัดเจอKC 2-1ไว้ทีกูมีแล้วให้ทำไมก็แบบมีพลังทุกที่ไงชื่อผมแล้วจะเลยอุ้ยน้องน้องไม่เอาไอ้เหี้ยไม่อยากขาในฟาดถ้าจะไม่ได้เรียนจะต้องจับไหมก็ต้องจับจะเดาว่าทีมไหนแชมป์มาสเตอร์เซนติโนจะจบมัธยมที่ไหนจะจบที่โพธิสารครับโรงเรียนไทยครับผมฟ้องแม่นะที่เป็นคนเป็นน้องแปลกพี่เกณฑ์อ่านตอนไหนพี่ไม่เกณฑ์พี่เรียนแล้วเนาะทีมเทียวยังอยู่ไหมอยู่ครับผมจรูเป้แปลว่าจรูเป้เอามาจากไหนวะน้องขอแบบในประโยคแล้วว่าคือคำว่าอะไรวะแกทำติงโชว์นิ้วอ่ะสวยมอนไอ้สมองเดินเปิดไอ้สมองเดินเปิดมันบ้าเปล่าไอ้มอนเป็นข้อของจริงไอ้เหี้ยสายเล่นดูลินมันเล่นสโมก2ไงมันเลยเสี่ยงได้ตัวเดียวสติ้งคอมมิตี้ได้มาจะไปนอนก่อนนะครับพี่สตรีมเสร็จพี่โทรมานะครับได้ครับเธอฟันดีนะครับพรุ่งนี้ฉันต้องทำงานก้าวแล้วคนอย่าลืมกดไลค์นะครับ300จัดถอดเสื้อตามนะครับ YouTube ฝากด้วยนะผมกดไลค์กดไลค์กันด้วยนะช่วยกันคนละไม้คนละมือนะครับกดแค่ปุ่มไลค์ถ้าดาวัยชนะกดซับด้วยThis time he gets his 3. Missed it on the first, but makes up for it in the second map here. The Red Bull clutch by his side. What a swing back for KC. Looks all but done when they get held in this choke point. Magnum with a stinger out. Fucking what? This guy's insane, bro. This guy's fucking insane, bro. I think as soon as he identifies, he's landed that headshot. มันโหมากเลยมันโหมากเลยไอ้พวกนั้นเป็นไรวะให้เกียรติสตรีมเมอร์หน่อยจะโดนเอาแล้วก็จริงทำจริงก็อะไรก็นิดนึงไอ้เหี้ยกูก็ยังไม่อยากหันเหมือนกันกูบอกแล้วเลื่อนได้แต่เลื่อนได้คอมเพลนนะเว้ยขอนิดนึงไม่ได้ของสูงของใหญ่โตที่กูไม่สามารถควบคุมได้แค่นั้นแหละใช่เมื่อวานสมิงชูนิ้วกลางครับพี่เจิมอะไรไปนะพี่เจิม KC 2-1ไปโทรได้ครับบีnice flick The paint shell's perfect as well to slow mind freak down. Martinez is having a go with it. ยังไง starting to have a round. ยังไง What's been a dreary start for him. And that's not a bad way to begin it. And suddenly they're on red alert. This went from, okay, take a fight to, hold on, it's still something. Let's relax here a little bit. There's 2 players on CT. And he wants that. He wants to take that space. Does he work out enough time maybe for a plant here? 35 seconds. He's causing them maybe a second or 2 of doubt. จะไม่ได้เซฟก็ตัดเลยเฮีย Plant something that he wants. 30 seconds left. No one's playing. ฝั่งนั้นไม่โอเมนอยู่วะเดี๋ยวโอเมนอยู่ยากเลยต้องพันเซฟว่ะ Problem is with Shin still alive. Opportunity to smoke off here, so he has to dig his heels in. Can't really reset towards Mound with an open plant. He needs to have the blade storm. He needs to pick early. And if Carmine Core is as disciplined as we've credited them, they should. มีมีดนะเว้ย There should never be an opportunity. Smoke causes issues. Yeah, can you see under it? No, he can't. I thought he might have had a little bit of a pixel there, but trying to play to the edge of it. เห็นเหรอวะ Oh my God, he's got the pick. Hold on. This is game on something. There's too much. Carmine Core, keep that control. Keep that heads up work. Playing together and getting the defuse. Scoreline all even.พี่หลุด อเล็กซี่จะเลือกอะไรเป็นจะเลือกพี่หลุดเพราะผมเป็นคนอินเดียแล้วมันชอบด่าผมว่าเป็นภาษาอินเดียขอสักประโยคไปด่ามันหน่อยอะด่ามันว่า Mother Jod Ban กันดักเก
พูดอย่างงี้ Something unfortunately overwhelmed a little bit เกือบ here. หล่อแล้วจริง To finally manage to get the plant down. We'll see an early timeout from ตอนทำโรตี PRX. หน่อยกูก็ทำไม่เป็นเหมือนกัน See, Alex wasn't too happy in one of the post plants. That loss over on A side to narrate. I'm curious if this overall แต่ is จริง the ซัมติง approach ไม่ค่อยโดนนะเท่านี้ that want to take with this ทุก sort กราบ of เรียน clock switch up. พี่แนทได้แข่งอยู่ไหมพี่แนทได้แข่งอยู่ Probably, and Divide just becomes, อย่ารู้คำแปลเลยคำแปลมันทุเรศเกิน I don't want to say useless, but his impact is really limited in these sort of หน้านี้ด้านบุกครับ slow mid to late rounds. เป็นแบบ3 ไซส์ It's ครับ not เป็นนำบุก really going to cause too much pressure. ขอคำบอกรักภาษาอินเดียหน่อยอ่ะ Early on towards mound, แม้ early on towards ก็ round, คือผม get themselves towards the side. ตุ้มซีคือคุณปยาเกิดเตา Maybe one, yeah, ก็คือผมรัก is คุณ on Astra to kind of แม้ counterbalance that. ตุ้มซีปยาเกิดเตา Potentially, I จะไป but จีบ again, สาว it's just a lot of พี่สาวบอก situations มึง I พูด feel คุย like อะไร they เนี่ย aren't นี่ฮาเลยนะ on time and practice, and you รอ can't 10 นาทีแล้วโอ้ยใจเย็น work ใจ it เย็น out, but เข้าใจ I ใจเย็น don't ครับ know how much they played this. I mean, this is a new comp to to our eyes. I don't know if ไม่ they've เห็น been running it behind the scenes. If this is just a very last-minute change, if there's something they thought might work. มัน Their นุ่ม traditional ซี่อ comp อกมาเลย wasn't going to be What the the answer fuck they เปา needed. But to change it at this point is งงไงเห็นแล้ว I รู้ mean, อ่ะ it's a credit รอ to ดูรอดู PRX to be able to do it. ถ้าจะดูได้ยังไงครับเป็นแมปบุกหรือแมปกันต้องดู It สแตท has เอาครับ worked to an extent. Maybe เรื่องพวกนี้ต้องดูสแตทเรื่อยๆครับผม works out now. As it looks a simplistic น้ำภาษา start, ที่เนี่ยมีเป็นร้อยจริง but ไหม a จริง great paranoia actually should facilitate them to the site. I don't think much is going to stop them here apart from their own paint shot, but even then something fancies his go of it. Going to get in there with a stinger. ภาษาไทยยังมี4แบบเลยไทยเหนือไทยกลางไทยใต้อะไรอย่างเงี้ย ใช่ปะแล้วเมื่อกี้ดูว่าอินเดียใหญ่กว่าไทยแบบ กี่เท่าก็ไม่รู้อะ And they're going to dive on in. Oh, he didn't get caught with a stun. The showstopper's huge. That's 2, 3 in the round. 2 off the rocket, and now Martin getting This ain't good. This ain't good, bro. He's chomping at the bit. He wants some dead. Magnum. เอาสุดนัดไอ้เหี้ยโป้มึงไอ้เหี้ยมันไม่ดูกระสุนหรอ And Carmine Core all too prepared for this. ฮัลโหลลูกพี่กดเลยกดค้างเลยเมื่อกี้ไอ้เหี้ยกระสุนกูไม่ออกเพื่อนเฮ้ยเมาส์กูพัง There's a little bit of a delay, but again, KC figuring out exactly what PRX want to do. โอ้โหอันนั้นกดจนเมาส์จะพังแล้วมั้งเมื่อกี้ซ้อมเหมียวดิครับกินอะไรครับพี่ชายกินแล้วผมเข้มแข็งตรงอย่างนี้พี่นึกว่าจะพูดเกาหลีได้ไม่คิดว่าจะเป็นอินเดียนี่ห่าวมาไอ้สัตว์คนดู1,000 คนช่วยกัน300ไลค์นะครับจัดเต้นฮิตมีอัพเอาเข้าไป Not quite to the extent of what we saw online or in the kickoff tournament. It was very much not. I wouldn't say headline. You'd give that to narrate, but he was right underneath him, very close by. สมมุติถ้ามียาที่กินแล้วรีเฟรชอย่างกระโปแต่แพงมาก10 ล้านต่อเม็ดถ้าเป็นพี่เป็นเจ้าของทีมพี่ใจนักแข่งกินไหมอ่ะ And away they go. Forsaken gonna be cut off at the door though. And a quick adjust. โห10 ล้านเหลือ5 คน50 ล้านเหลือวะน้องบ้าปะวะเอาตังค์ที่ไหนกินวะซื้อเม็ดนึงแล้วแบ่งกิน5 คนได้ไหมแมตช์นี้เป็นไปเลยแพ้ผมอันซับพี่จันเอ้าไอ้เหี้ยแล้วทำไมกูโดนนะ No, and something is screwed. Magnum clears him with ease, and Forsaken finally strikes. But the rest of the team took a moment to back away, but it's narrate on the punish towards Monnier. They're losing out on numbers. Forsaken can only find so much impact, surely. They need to scramble. ข้ามแต่ผมก็ซับทุกช่องทางเอา It might almost act as a hindrance because Mind Freak can เอา hold อย่างนี้ this. YouTube ก็เอาให้ถึง300 ไลค์ก่อนแล้วว่ากัน They're flying through, Martin. Hey yo whoa what is happening bro Way possible. So you're gonna need Forsaken to find so much. 10 seconds left. Divide will get Seekers off this. Still has a flash to work with. Forsaken so much here. อะไรวะเนี่ยไอ้เหี้ย This time Shine, he's good for one, but Martin was so quick with the response. Divine next. In line here, jump on the first to draw the fire. Falls back, flash, buys a second. They've still got to clear him. Does he get noted? Yes, he does. Oh, he's dead to rights. ชิบหายแล้ว Carmine Core showing diligence now, starting to really get a grip on PRX. This is rough. ชิบหายมีควยของจริงนะกูบอกแค่นี้เลย Synergy a little off between Divine and Forsaken here. Forsaken commits to that early peak.
has the showstopper. You almost want them to come into this choke point. ไม่ลองจริงแต่คำมาน่า2 เดือนได้ครับ Out towards KC's spawn. ถ้าเป็นไปเลยแพ้ผมรีพอร์ตช่อง JJaz Maybe a little bit lost in comms there, but beautiful recovery from KC. It looked like they were. โอ้ยที่นี่มันลั่นจัดเลยทำไมอยู่ดีมันลั่นเลยวะพูดเที่ยวไม่รู้ถอดเสื้อเต้นโชว์หน่อยไหมครับอยากรู้อยากเห็นกูดิ Back onto A side. I'm carrying on. Yeah. Yeah. There. You? สปอยคลิปใหม่นี้ลงในเว็บหน่อยครับบนเปย์ไอ้แปลกๆกับสัตว์เฮ้ยมันสแต็ก3เลยเหรอโอ้โหเลดดิฟ the hell up not even gonna get a voice line off let alone the ult ไอ้ที่มันมั่นใจกันไหมวะ they've lost out on that early chance you're down to 4 something's position's gonna be noted already early rotation from แบบนี้อีกฝั่งเลือกครับ KC เลือก and this map just wait bro I'll tell you later about it wait It doesn't KC yeah I saw your text แต่กูตื่นพอดีแล้วกูตื่นสายอ่ะกูต้องขึ้นมาสตรีมพอดี Magnum potentially be called upon spotted here on the cross something maybe the dash across though unscathed so far One will be uncontested One yet disconnected once again ถ้าพี่เหมือนแองผู้อวตารจังครับไอสัตว์น้องกูไม่มีไอ้นี่นะลูกศรตรงนี้นะ exceedingly late so putting a lot of faith in the boys on the side they can hold back this flood that's coming in right about now 1-for-1 trade but it's not enough considering they're down to 2 narrate sweeping through Mind Freak are you him มีบลายมั้ยมี TP needs to be part of this โอ้โหเลยเฮียมอนหวังเลยกับมอนได้ป่าวะงงแอนนาลินงงมอน What a way to come back in Carmine Core โอ้เป็นคนแพ้เลยว่ะเนี่ย Get the job done they are starting to really tip the scales here Mike Mon with bro PRX really struggling I mean this almost has sort of echoes of the approach Fnatic had versus PRX on this map มอนหมดแรงอ่ะ happy to play the มอนเกมเก่ากูกลับมา scratching their heads in that series Carmine Core look like they've taken a leaf out of that โอ้ book โหเฮียยิงเร็วจัดยิบไม่โคตรเร็วอะ Typically you credit for PRX's ability to convert space into success Riri เว้ยว่าแล้วต้องบอกว่าสับ Riri style not really the approach to make but PRX really struggling ทำเอาเลยป่าวะ Second time out called round 10ดูจัดได้ดรอปด้วยเหรอใช่ได้ดรอปด้วยครับดูจัด So again when we talk about this map wise it did sit quite nicely with Carmine Core we credited them very highly on this map this is one that kind of put them not necessarily on our radar but it very much เอามอนลังทองกลับมาจริง but the fact as I said that they're เอามอนลังทองเรากลับมานะ after was a very good first map this has got to be a huge confidence builder for Carmine Core and kind of bringing them back to where they should be mentally because a lot of us kind of พี่โลเพย์เป็นอะไรหน่อยอ่ะ if they don't start off with a confident beginning they could lose a little bit of ไม่ได้ทุบต่อ I guess faith in the calling and executing the plans they've come up with but so far it's looking absolutely on แฮมอนแปะเจลลดตะไคร้แล้วแลบลิ้นล่างทองเหรอ the timeout came in couple more rounds ต้องความปากกาเลยที่กูไม่มีปากกาใช้ด้วยกูบอกก่อนตั้งแต่กูขึ้นมหาลัยมากูไม่มีปากกาใช้อ่ะมึงว่าไงวะ with the TP for Shin กูไม่ได้ใช้ปากกาเลย Again, Martin not really been relying on that too much with how he's been hitting. อีก5 คนตัดทอนหมดแปลกๆกันสัตว์ Definitely แปลก more valuable investment in his hands than something so far. Apple Pencil Bit of a pace change here. PRX, no secrets about. ไม่คือมึงให้กูไป Apple Pencil คือกูวิ่งออกไปซื้อปากกา10 บาทดีกว่าวะ First time it feels like all 5 are actually working towards something. Normally Monnier was disconnected, but this time they're playing somewhat close to the pack here. แอตตาไปเลยแอตตาต้องเลยครับเพราะมันวางสโมกตั้งไหนก็ได้ครับ Prowler going to come through. They know narrates nearby. เฮ้ยไอ้ที่วิ่งกัด Flash there, something trying to play ahead. Does really well with that. Takes out Tomasi and wants a bit more, but he's not going to be able to get back up that rope here. Forsaken going to be forced away as well, but they're still trying to stand their ground.
almost belligerent approach, but it's divided by Forsaken to answer one right back. Can they sweep the site? Narrate what you got for us now. You pulled off a 1v3 before. ใจเย็นไอ้ที่ต้องใจเย็นวะ And he ain't got much time with this one. We're going to try and hold on to the operator. Hang on, still got back down rope here. สวย I think he's saving. Oh, I mean, it's a star down, regardless on the spike. Looking to do some further damage to the economy. รีวิวถุงยางไม่เคยไว้บนหัวเตียงครับซื้อหน้างานจัดไฟติดกับแพงข้างหลังเท่าไหร่ตัวนี้ประมาณ6-7,000ครับแต่จัดได้สปอนเซอร์มานะก็เลยโชคดีไปแม่งมันก็แพงอยู่นะฮิตมีอัพฮีอะไรเดี๋ยวก่อนมึงดูแข่งกันก่อนคือจะเอาไอ้กูโยกเอวให้ได้เลยนะ Which is strange. Yeah. Again, you can read this pretty well. It's like, as 5, they're sitting back. Master Joe's band เก็บแปลว่าอะไรโอ้ยอยากให้กูแปลเลย Let's send 2 people in there. Let's start. จะใช่ไม้ของอะไรครับจะใช่ไม้ของแฟนทิกครับผมใช่ป่าวะใช่แฟนทิก That could have been one of the time now. Okay. You are lucky to be alive, Forsaken. That looked like it was about to be wraps and come on. Still good for it. They're just taking straight up aim duels. They're standing here and fighting. What? Which team is which? It almost felt like it was PRX doing that sort of stuff. Shin, gotta be careful. 9 HP. And he was the last line of defense on this A site. A quick TP, but look who's no, I don't like this. I don't like this. I don't like this. No! ไม่ได้ยินอะไรบอลเหรอวะ No way! I mean, there's almost an eternity that passes after these Seekers identify where Magnum is. Divide, this is tough. Shin's vulnerable, but โอ้เมื่อกี้รู้ด้วยว่าบีตัวหนึ่งวางทำไมวะ Spike. This position. Divide can't cross this without being spotted. 56 HP as well. There it is. Paranoid. Blinding. Prepped. A bit of a free fire, but it doesn't really matter. Yeah, bye-bye. Divide. Gonna go for the dog here. Couldn't quite close the gap, though. Notably falling away from that close angle, but he's got 20 seconds. I think he knows this one. Yeah, just gonna slip through the fingertips here. I'm not sure if I missaw that. 300แล้วเฮ้ยดูแข่งก่อนแชทครับทุกคนเตนครับ Obviously, Shin took a ton of ไอ้ยังกูยังไม่ยอมรับฉีดแต่เลยที่เขาเป็นการต้องถอดตรงฝั่งเดียว The timing's just way off here. I believe if the door's broken, Magnum's broken the door. เป็น2-0มุกนี้วันน่าจะกินข้าวสำหรับทุกคนในสตรีมเหรอเอาดี The real gamble to take ถ้ามีประกายคว้างก็คว้างถ้วยก็ได้ตัดโอ้โหงั้นเลย10,000เมื่อวานนี้ไม่ได้เลยครับแปลกๆแต่ไปคอนบูโนมาสไม่ได้ไปไม่ได้ซื้อครับ I can't remember exactly what happens here. ไม่เข้าใจอ่ะวางทำไมอ่ะ I know Shin took a ton of damage inside tree. Maybe they're thinking, we've tagged up the A site player, so surely Magnum's gonna commit towards helping his teammate. Right, yeah. The critical issue there. Hey, Magnum. Oh my. Just taking mad shots. เฮ้ยจะสั่นกูเป็นไรอ่ะ This is very out of character, but it's worked very well. Completely surprising PRX with a change of pace, taking ใช่ครับแข่งอีกทีน่าจะ21ครับพรุ่งนี้ไม่มีแข่งอีกทีวันพฤหัส over by Mound, and it worked very well for themselves. Shin on fire, they're taking down Divide. Monye noted. Nowhere to run. Nowhere to run on that. Come on, you've seen real different shades of this team in this half alone. Yeah, and winning out in that sort of round where PRX are looking to get fuck? Get up in your face, take an engagement. KC happy to throw bodies on the รีบไปเล่นฝั่งกัน Let's go! Let's go, boys! Energy booster, confidence booster for Carmine Court. And now a chance to listen to one of the players who's really stepped up here, Martin. ไม่มีกล้าแพทริก Hello, I'm Martin and I play for Carmine Corp. Even though we know we can win against anyone, when our form is good, it's just not there at the moment, and I think the whole team is not feeling the well. We are not playing at the same level as we did in Kickoff. ได้พักได้เดี๋ยวได้พัก1 วัน Play and comms are just not on the spot. And then มานี่ก็ได้พักวันนี้1 วัน
So I think that Magnum obviously is a new but he's learning very fast, and I think his calls are very good. I don't think he fell short. วันนี้มีคนเรียกชื่อมอนอย่างวันนี้ไม่มี Team problem, not Magnum problem. นี่2-0 เถอะ For sure. หนักนอนนอนน้อยมาหลายวันแล้วพรุ่งนี้ไม่มีพรุ่งนี้น่าพักพิมพ์ได้อยากได้ครับอยากกันเองได้แต่อย่าไปลงคนอื่นพอเริ่มแมป2แล้วครับครึ่งหนึ่งแล้วเป็นนักเป็นหอบเสื้อแทนตัดแปลก do stupid stuff even though I'm having a bad game. I still need to make space and call. If I ever then the game is very hard for the others. So นอนน้อยแต่นอนนะไม่ไหว it's อ่ะ just me being calm because it's just another match. People อยากพักด้วยพรุ่งนี้ไม่อยากไปเรียนอยากนอนถึงบ้านอ่ะ It's just about us not having the greatest. มาเดี๋ยวมาตีมพรุ่งนี้มาตีเรื่องวันโลแป๊บนึงอ่ะทำไมตาเต้าไม่เข้าตัวไปกดเคลมยังมันขึ้นว่ารับแล้วต้องมากดรับอีกทีนะ What really enamored us with them during หลอกไม่น่าไปตามกูหลอกเดินไปมาตีพูดล่าอะไรอ่ะไม่ได้ฟังเลยคุยกันยันแล้วไม่ได้ฟังเลยไม่แบดครับกดแล้วน่าจะต้องรอแบบนึงนะ A lot of those key elements. Now on the other side here, flipping the script a little. PRX, it felt like a last minute change coming into this comp. I'd be happy to be proven wrong if they say, hey, no, this is where we intend to be, but it didn't quite land where I wanted it to. พรุ่งนี้ไม่มีวันนี้แบบวันนี้ทั้งวันไม่มีแล้วหลังจากนี้ใช่ปะวันพุธก็ไม่มีอีกทีวันพฤหัส4 ทุ่ม It feels like in the mid round these slow drawn out rounds where KC are happy to concede space not using the utility they're always going to win out ก็ไม่มีแข่งก็น่าจะสตรีมแค่ Twitch นะใครที่อยากจาก YouTube แบบว่าว่างๆก็ย้ายมาดูบนแอปค่ายม่วงได้นะครับผมGet themselves up mound pretty quickly. The rest of PRX making their way past Rubble right now. For Monyet to just disconnect, but Martin down to 20 HP already. ตอนนี้นักแข่งถือคืออะไรวะมันคือถุงร้อน Look a little more threatening than he is by a couple more seconds, but that flash should การวันสุดท้ายครับวันอาทิตย์ potentially reset towards mound. เสาร์อาทิตย์ They're pushing spawn. Again, the turret's been dealt with quickly. That they should have an idea that everyone's here. They've seen 3 different pieces of utility, and they're just going to flood CT. But Horizon's going to catch Shin. Can they try and disrupt these final players? It's going to be a playthrough back on short as well. Back going to be flashed off the angle. You can already see the smokes be coming up here. The view's going to be starting. Going to be dragged. Yeah, something. PRX looking for. No. Yeah, wait, no. Come off it. You Big goal, bro. What are they up to? It's always the same PRX underneath. My big goal, man. What is that? The crazy thing is it always looks like that's the plan. Somebody's saying that. Like, I've got to reload. Oh, I'm going to knife him. I'm going to knife him. Look at him. Look at him. ไอ้เหี้ยมอนบอกหิวมึงเอาคิวกูเหรอไอ้เด็กดอกมึงเจอกูแน่โอ้อ้นเลยอ่ะอ้นได้มึงโกเลยรวยบอกพยายามเลยเพื่อนซัดไม่เป็นไรเพื่อนเก่งแล้วเอ้ยมอน Not too unconfirmed, but a ton of damage to Monyet. คือจบเกมน้อยตัดมอน1 น้ำอุ้ย I don't know what he was caught on there. Never smoke out something? I don't know, but he looked lost in the source. สวยมอน Yeah, fortunately though, going to make up for it and kind of bail out the player by door as well. This is. Sure, Mike. I'll leave it to the analysis on this one. There's action coming now. No, look, it's time. Plant's going to come through. Martin looking for something, but หมาหรืออะไรเถอะกูขอร้องอ่ะกูขอร้องเลย Yeah, find something on the other end of it. The Ray post up close to it. Judge it could do some damage. And again, good damage. Okay, Falls to divide. These rounds are getting weird. Shin left in a 1v2. Can he make something out of it? He might just be able to. Something with a judge and Shin with a dream. He knows it. He knows he's close by. What the hell can Shin do? Oh, a nice try. Something. What the sure he's dead, by the way. It just cleared about 8 different angles in half a second here. It's such an awkward spot here underneath C site. เฮียพ่อมึงมันแค่คลาสสิกมันเอาไปตีตัวเลยเหรอวะ just drifting. Just come out of เอาเด่นแม่งส่งพลังมันแพ้นี่ครับมันมีเขาเรียกว่าอะไรอ่ะมันพนันกับเซนติโนไว้ถ้าแพ้เซนติโนต้องใช้คลาสสิกเซนติโน I don't know what happened. That ก็ตามนี้แหละ
you know, all out เหมือนพนันไว้กัน 8-6. Carmichael looking to continue pressuring towards Mound here. It's a switch up. ต้องตัดสีโดนตัดเยอะเกินนี่ Well, I don't feel like something's going to do some nasty work here. He's hanging around. Yeah, okay, just... Get out! Run. Get out! What the hell is going on? A late smoke towards... คนรับได้เหรอรับไม่ได้ต้องรับได้วะพนันคือพนันวะ Something โอ้ down โห below. ตายแล้วอะ He's still trying to be ferocious about this. Shin trying to play ahead of it, but it's Magnum to find him. คมมัน Monye with a belting shot on Martin. Still going to find value even just with that sheriff. Where the hell's the rest of the squad though? จริงครับมันต้องเส้นของนี้ครับ Back through พูด the ถึงพูด door ถึง here potentially. KC in the มัน danger ต้องทารอน zone. ด้วยครับ As soon as this opens up though, it's a two-way street. Magnum. So get played in on this. It's Shin with the spam to catch him. เซฟปะเซฟ Now คืออะไร the เซ odds ฟ are ปะ looking less แต่ and ไว้นะ less เซฟ likely ปะ for PRX to close that gap, but you can never write these guys out. Shin just controlling on the site though, really keeping a firm grip. Wait, not Magnum denies safe? the door. Damn. And the options for Mind Freak have pretty much dissipated for those last couple of kills. Yeah, and going to be weird coming out. ไอชิบหายโทษนะฝั่งกันเลยฝั่งบุกเป็นเล็ก To have some 96 credits เหรอ left in the bank, but Casey's round win here almost gives them a huge opportunity. แมปสามมอยแฮทว่าไงวะ Knocking on the door of double digits as well. First ult cycle just about coming on for a few. I bought you send classic but you never I use the banner ไง Yeah, narrate to banner people see first classic people see later นะ About halfway. 2-0 ครับจัด Something จัดไปครับ expecting to have the blade storm at least. พี่ลืมปลดโซ่ให้มอนเหรอพี่ต้องไปปลดโซ่ให้มอนเหรอคือพี่ต้องไปเอากุญแจมาปะ Considering throwing everything in here. ถ้าคอมกูบังซื้อที่ไหนดีไอแฮม That far away from the showstopper as เคที well. สู้ๆอาจัดไป Switch up here from ใครเชียร์ใครก็เอาตามความสนุกครับไปครับ Is high แต่ว่ามอนต้องพิสูจน์ตัวเองเยอะปะ Probably the right call. Now, if you can't ชนะเมื่อวานได้ไม่ต้องพิสูจน์แล้วไอ้เหี้ยเอาจริงปะเป็นความมิดโกะ you can't be too lackadaisical about it, but there's a pace to them. They want to get this. แล้วทำไมตอนคอมมึงพังมึงซื้อ JB ตอนนั้นคืออยู่ห้างพอดีไง Another player towards ในห้าง top ตอน side นั้นมีพอ CT. ดีก็เลย There ไป is a ซื้อ lot เลย more there now. Narrate though going to take away something. แล้วถามว่าให้กูแนะนำอะไรกู He's แนะ just นำไอแฮม holding the line. He's willing for a fight. This guy's almost welcoming the fight. They haven't gone for the plant yet, so this is getting a little dicey, but they're holding for maybe this reaggress. I know that PRX is going to try and pre-take the site here, but it's punished. It's picked apart by Carmichael. And it's a flawless round to find double digits. ถ้าสกอร์เลยตอนนี้คือมอนโดนใส่ไปละโชคดีเป็นเจสันดูเจสันเละๆดิไอ้เหี้ยเหมือนมอนเลยตอนเนี้ยเป็นไรวะตอนนี้ไม่น่าได้แลนแล้วอะว่าไม่น่าแล้ว Carmichael really starting to ถ้ากันเลยบุกขับด่านบุกขับเกมไหนเกม2แมป2ครับโอ้เหี้ยกุมหวยอีกแล้วสัตว์ We've seen what PRX can look กู like ว่าเลย in เว้ย that when it's terrifying. สักวันหนึ่งอะ In, that full ป่าเล็กน่าจะแบบ flight mode. เครียดเกินจนแบบเกิดที่อะไรขึ้นนะถ้าเป็นอย่างนี้อีกอะ In that regard, whereas ถ้ามันจะเป็นอย่างนี้เรื่อยๆอะ towards where they want. Late swing comes out and they're hunting them down. เฮ้ยฟูจินทำดีๆน้อง The gas by any means. Didn't get the connections they want. Also, this drift from. Oh, dear. จริงไม่มาหรอครับจริงติดทหารครับผม Yeah, no chance to get นับเบอร์ลินแบบมอนอ่ะ cycled across. กูอันนี้กูบัฟมาอันนี้กูบัฟให้มอนใช่ไหม How much presence there was towards C. PRX haven't necessarily rotated just yet. But now, actually, yeah, the rifle is retrieved. So Monye has that in hand now. And with the loss of Magnum, there is a chance for some of these flanks to work, maybe, but they've decided. ไม่คือถ้ามันบัฟมันดีขึ้นมานะฝั่งนั้นนะมันเลย No one there. ถ้าไป2 ปีมันให้เดาอ่ะไม่รู้ว่ะ Maybe thread the needle, but look at the spike. Look where it's heading. Hook line เอาเฮียเฟก ATC ไอ้สัตว์ Yeah, PRX โดนแล้ว taking the bait. And enough time will pass here where they have a chance to แมป3ป่ะแชท at least get back on as long as KC are quick about this one. Yeah, finally coming through. An open plant towards Mound. นั่งตัดยาให้นายอยู่ Plenty of opportunity. จานอันยอง In a position to play. อ้าวเพชรเอาไหมอะไอดีเกิดอะไรขึ้นไอดีเก่าอ่ะ Glance from something, สวัสดีครับ but not สวัสดี noted. ไหม 4 through door though. That's a lot. สกอร์ล่าสุดเท่าไหร่ครับ 1-0 ครับเข้ามาตกใจสกอร์ได้ครับ But again, they don't have the weaponry to really close this down. มิงส์ป่ะอ่านว่าไงวะ You can see that late look does get M1 handled, NXED but they've had no Minx success elsewhere. Min XD Eyeing up Monye.
Hold on, I'm eyeing up Monye. What is this man up to? He's Pan got to beat him. Martin, and he's got to do it Chana fast. him. Yeah, Ui, absolutely not. What is the plan here? There's no time for Ý this. lỏ. This feels... Wait. Is there time for this? No, it's not. No. Close, but no cigar. Ooh! Yeah. Not even. I thought it was way more than that. I know. I was like, yeah, no, he's like a second off here. Oh my god. KC find 11. Bloody hell, what a game. This is... Damn. Got a little close, didn't it? Yeah. A little touch and go. I mean, if anything else happens here and it's Martin to fall first, then actually that divide pays off. เพื่อนผมเอาไปกดลบ ID แกล้งแต่ว่าไม่เป็นไรมาเชียร์กับพี่ตาแล้วมาช่างมันไป It's sticking the landing that's been the hard part. TP gets taken and ข้อเสียการที่ไม่มี gonna have Shin Sentinel towards เหรอ CT. He can confirm site's clear. Just gotta be careful over towards that waterfall side. Seeker's gonna come through as the answer as well. So Plant ใช่ gonna be going down uncontested. มันไม่มีตัว The paranoia a little off kilter. คือมึงมาสแต็กไซส์ AB มันไม่มีตัวสีเขาต้องรีเทค Shin is just unleashing. Oh my god. Shin, 3 back-to-back. Full control in CT. He fancied a bit more, didn't he? But something gonna quell that aggression. I don't know, try with this. But again, they don't have step to side. They don't have the ability to clear. พี่จ้ากับพี่วิใครชวนพี่วิวะ Might have caught an audio cue or two there. But still, this is looking like 12. ว่ามีเรื่องอะไรกันล่ะครับที่ฝั่งตะโกนด่าไมฟิกตอนเดินเข้ามันแบบสะใจว่ามันชนะครับมันชนะแมตช์2แล้วมันก็ปล่อยอารมณ์ใส่ Let's take away Mind My Freak. feet There's have just coach. no mercy in these players. After map 1, ไอ้ร้าน after เขียว what อะไร was being done to them, อร่อย they ปะ come back with an answer. ให้กูถามมาใช่ไหม But a much more กูน่าจะรู้มั้ง convincing victory. ใช่ใครแพ้กลับบ้านครับ as well. Yes. I mean, Eng saying, you know, yeah, you don't know what to do. We don't know what to do versus a team like this. We've never been tested like this. To still come out of map 1 with a 13-10 and then play like this on Lotus. You've got to be feeling fantastic. 3 นัด Puts faith back in the system, doesn't it? Stepping up to the plate here. This map, you could argue, was one of the crowning of their map pool throughout regular play, but still. อาเซนหนอเวสน่ากลัวว่ะ First time we're seeing a bit more pressure put in by PRX. อาเซนเป็นเล็กดีป่าวะทำไมกูรู้สึกว่าไม่น่า So Carmine Core may not get the complete คอมล่าสุดคอมอะไรวะอ๋อคอมติงหน้าเม absolutely น don't. Forsaken gonna take down Shin. Not gonna get the bomb. Oh my god, there's a lot of players. Only gonna get so one. much damage. But he can't make it away. Martin, yes, left low. Great down low. And something is behind them. Martin, excellent work from him. Heads up work from Martin. And now there was one. Monye with a judge and 3 players. Yeah, not going to get played in either. No. Have to try and recover a weapon here. Fully reset for the 1v3. แบบ3วะ Martin down to 56. เซนกูไม่น่าไม่รู้ไม่น่ามีจะไหวปะวะไม่รู้จะเป็นคอมตีเมหรือคอมเลน่าสกายอ่ะต้องรอดูวะ Right read on this as well. It's going to be in a position ถ้าคอมตี pretty เม close จะ by. ไก่ This กัน bot does ไม่ come น่าไหว through. นะให้ He's เรา not a million miles away. That doesn't really help matters for him. มันมี2คอมอะคอมเลน่าสกายก็คอมอีกหนึ่งที่ตอนบุกคอนโทรลหน้าเมนเอาเฮ้ย God, where did that just go? I don't know, but Monye's got him played in here. That's a freebie! And now there's problem. Oh, Martin! He's caught him. He just got a grip on him at the end there. Because there was a window of chance, Mike. มาถามมาแชทปะพรุ่งนี้ใครมีเรียนกันปะวะ to go to the distance. I want it to be a damn good map 3. I think we definitely do, Lauren. I mean, Narrate and Martin, the two to really step up, stretch their legs on this map too. And like I said, if you're KC, you've got to be feeling มีตอบจริงไม่ได้ยิงปืนคิดว่านิ่งไหมเขาบอกเบื่อแล้วยิงในเกมมาขอไปยิงในชีวิตจริงดีกว่าไอ้เหี้ยไปล้างมือแบบ
นะครับ3เป็นไปเลยเอาให้จับปะน้องดอยน้องโดนเอาดอยเฉยไปแบบให้นิดนึงพอคือจานไม่น่ารักแล้วไงพรุ่งนี้ขึ้นเวรเช้าตายปิดเทอมแล้วเร็วจังพรุ่งนี้สอบอะไรกันวะมิดเทอมเหรอสอบอะไรกันอะนี่ครับอนุบิสเหลือผมขออนุญาตค่ะเรียนเพื่อพี่ครับบอกแม่ไปแล้วโอ้โหมันจะเกินปุยมุ้ยสอบทรายเรียนอีกทีกูแบนแล้วนะไอ้ฟูจินอะไฟนอลสู้ๆนับติด10,000กับฮิตมีอัพใครมีสอบอะไรก็สู้ๆแล้วกันกูเป็นกำลังใจให้คือดอกรอบนี้มีแค่ฉายาใช่ไหมมีฉายาแล้วก็เดี๋ยวมีแบนเนอร์ครับแบนเนอร์วันอาทิตย์ครับเป็นเทอมมาเดือนนึงก็จัดหยุดอีก2 เดือนเฮ้ยชิวจัดอะสอบไฟนอลแล้วอาทิตย์นี้ถึงอาทิตย์หน้าสู้ใครฉายาไม่เข้าตัวบ้างโอ้ไฟกล้ามกูแอดมี YouTube มอนหรือได้แป๊บนึงนี่กล้ามไม่น่ารักแล้วก็หล่อแล้วกันโอ้ยก็ได้ถ้าอย่างงี้จะจุดก็โอเคตัวใหม่เปิดตัวรอบไฟนอลป่ะใช่เปิดตัวรอบไฟนอลครับแล้วมึงจะแบนกูไหมเลี้ยนก็แบนพูดแล้วใครเลี้ยนแบนเลี้ยนให้เลี้ยนในขอบเขตครับผมปิดเทอมแค่20 วันเหรอของจัดปิดเทอม2 อาทิตย์จัดสอบเสร็จวันที่7 เมษายนใช่ปะจัดเปิดอีกทีคือจัดสอบ17 เมษายนอาทิตย์1อาทิตย์สงกรานต์22กูเปิดแล้วกลับมาแล้วพี่สวัสดีครับน้องชายไปไหนมาพี่จ่าครับน้องเพชรทำงานอะไรก่อนขึ้นปี 2ดีครับทำงานอะไรขึ้นก่อนปี 2เหรอลองแบบพาร์ทไทม์อะไรไหมประสบการณ์แล้วพรุ่งนี้รีบ8 โมงตายแต่ไม่2 อาทิตย์ละเลิกกับแฟนมานั่งดูแข่งเขาจะปอบไปแชทโอ้โหแม้เขาจะทิ้งมึงไปแต่มึงยังมีพวกกูนะเว้ย Bros before hoes พี่อาร์ไม่เกมไหมพี่จาไม่ได้เป็นเกย์แต่ถ้าอยากให้พี่เป็นพี่คงน่าจะเป็นได้นะน้องชายเอ๋อลูกพี่จ้าบอกไอเลไปอ่านหนังสือสอบเลิกเล่นมอนทับหน่อยครับมึงเลิกเล่นได้แล้วพรทับอะไปอ่านหนังสือสอบเลยแล้วไอเลกินอะไรดีเหรอสั่งแม็กมากินไหม300 ไลค์แล้วพี่จัดน้องชายฟังพี่ก่อนนะคือว่าคนเราอะคนเราสัญญาอะไรไปมันลืมได้วะจัดแฟนจับแล้วว่ามีกิ๊กทำไงเลิกกาแฟแล้วเอากิ๊กเป็นแฟน Yeah, I feel like that fundamentally a lot of the issues of PRX come back to this composition, and in particular, I think that Karmine Corp จบแล้วเลยอีกแบบหนึ่ง defensive side around it. They were playing these. แต่กูถามพรุ่งนี้มาตีหมิ่นพรุ่งนี้หรอพรุ่งนี้มา6 โมงเย็นมั้งชนมา bro I got you bro แปลกๆหยอกเลยพรุ่งนี้เราจะมา6 โมงเย็นพรุ่งนี้เลิกเรียน4 โมงกลับบ้านกินข้าวอะไรก็6 โมงบินแล้วรวยสวยแล้วมึงให้คำแนะนำแบบนี้ส่งไหนเธอทำไม่เคยสอบเศษ3ไม่มีนะเปิด20 เมษาเร็วมาก
ได้ไปละ5 ทีครับถ้าก่อน5 ไลค์อิ่มเลยดิโอ้โหน่ารักที่สุดเลยไม่เผยขวด I mean, the poor guy didn't even know he had no bullets there. I think there's also the heat of the moment, right? He's pushing with the operator, he's pushing with his ultimate. He gets the kill and he's like, okay, I have my shorty, let me get a kill with this. Shoots onto the other gun and it's not until the smoke is there. To me, for me, I got pulled into the illusion. พี่ไหนพี่จะปี 4 แล้ว Last 2 maps, we've watched them. Last night on Split, this first map as well. These guys are so good. They can run around, they can play any comp, they can kill anyone. They're the best team in the world. And then you remember that they play double duelist, no sentinel, no viper on Lotus, and they're playing the best Lotus teams in the world. คิวให้มูฟออนได้ทั้งทีครับโอ้โห To earth a little bit, right? เรื่องมูฟออนอ่ะคนเราบังคับกันไม่ได้เว้ยแต่ถ้ามึงยังมีความรู้สึกให้กับคนที่ทำให้มึงเจ็บใจอ่ะมึงก็ลองคิดดูแล้วกันใหม่นะว่าความสุขมึงอ่ะมันมีแค่นั้นเหรอวะลูกกลมก็อร่อยดีนะสัตว์ Why this one? Yeah, well, I mean, it seemed like the direction that they were going in was บนแล้วสอบยิงได้คะแนนครับ to the bullets of narrate, honestly. ถ้าบนไว้ว่าถ้าเราสอบยิงได้คะแนนดีเราจะมาเป็นเมมเบอร์พี่ฝากไว้คริสโนวาลูคมบาดตู้เลยดิไม่ดูคลิปลงคลิปหลุดไอ้เหี้ยไม่ดูทำไมเขาไม่จะจับภาพแค่ครบเป็นประเด็นหรอพี่คอนเทนต์ดีกันน้องมี VCT หรือซีโร่แฟนครับมี VCT ครับเกณฑ์ทหารปีนี้ขอพรหน่อยคือปีนี้จับใบดำใบแดงหรือว่าต้องไปPlaying with such an important key part, the information deafening their opponents, and Alex just loosened at every single round. There were some rounds the PRX were winning, and Alex was just not happy with it. He was like, "No, this was not the way. This was not what I thought." But definitely something that is that okay. That happened. It is over. It is surprising that it is this one-sided and international relationship. I would say both maps have been this one-sided and still คณะทูตอะของดีคุณนี่แพ้กลับบ้านป่ะครับใช่ครับแพ้กลับบ้านวันนี้เขาเรียกว่าดรอปเนี่ยแชทอย่าลืมไปเชื่อมนะไปเชื่อมแล้วก็รับดรอปได้นะบน Twitch อะสกินต่อไปน่าจะโซวิเลียนมั้ง Let's see it. Do they continue with the crazy comp we saw, or do they go to normalcy? เจ็บกินเลยลูกพี่ขอกำลังใจหน่อยทุกคน2 ปีแล้วไม่เป็นไรไว้น้องคือเฮ้ยแป๊บนึงดูคอมนี้เฮ้ยคอมหน้ามีนว่ะโอเคเรื่องพวกนี้เราก็บังคับกันไม่ได้เรารักเขาเราชอบเขาขนาดนี้แต่ก็อย่าลืมรักตัวเองครับเพราะสุดท้ายเนี่ยเขาไม่ได้เลือกเราเขาเลือกคนอื่นด้วยเฮ้ยน้องดีน้องเฮียกูต้องกูบอกแล้วไม่เลือนอาสักจนมาเห็นกับตาเหมือนไม่ได้ยินอะไรบ้างเหมือนกูตะโกนมาเมื่อกี้จุดเด่นคอมเป๊ปคืออะไรจุดเด่นคอมเป๊ปก็คือว่าตอนบุกยึดหน้าเมนได้ง่ายโพสแพนดีแต่ตอนจังหวะเข้าเนี่ยต้องสิ่งดวงเอาส่วนตอนกันน่าจะกันได้สบายไหนไอ้ทำดีๆไอ้แซมมี่ทำดีๆน้องจะจับทหารไม่จับเพราะว่าจะเรียนเราดอครับทำดีๆน้องพี่บอกแล้วเลื้อนในระบบอย่านอกระบบแมป 3ครับอันนี้แมป 3นะแมปสุดท้ายแล้วจับปีนี้ครับถ้าติดก็ไปทหารถ้าไม่ติดก็เรียนต่อจะเสียเวลาเรียนไหมคิดหนักมากแต่เรียนต่อแน่นอนเว้ยสู้จะอ่านเม้นมุมผมหน่อยเหรอเพื่อนนอนหมดแล้วอย่าแป๊บนึงไหนวะจะออกความคิดเห็นเม้นผมหน่อยเหรอโทษทีมันบางทีมันไม่ได้ตั้งใจนะไหนวะโอ้โหไอ้เหี้ยนี่คมภาพแบบนี้เลยแบบไหนวะข้อมูลเป็นคือ433เรียนรอดอไปสมัครทหารนะจัดกูทำไมอ่ะไอ้เหี้ยโอ้โหเลมอนคนเดียวมันโดนลบอ่ะ
Yeah, there's ขึ้นมาใหม่แล้ว opportunity. เหมือนโดนลบอะ But the one player who's not affected is really Shin. All eyes. Oh, perfect. Come on, you got to get a bomb. อุ้ยไอ้มอน I believe for a moment there with the HP being lower, a chance beckoned. Wasn't to be. Calm. ไปแทงนะแชท Twitch The problem is Hello? in this composition, KC have so many คิดว่าแบบนี้ใครชนะครับ to re-engage, to catch your timing, catch PaperX off guard. In round one, ตอบ definitely. ยากเกินว่ะ Already an ซัมติงมาเล่น indication กิ of โคอ่ะ that. ไอ้เหี้ย PaperX got to have their wits about them. Like you said, in that chaos, able to get a trade back, but โดนลบ there's ป่ะ just วะ a ton of utility to work with พี่ here. จัสมองกล้องครับ 1.2.3 พี่เป็นแฟนผมแล้วนะครับ มึงไม่ถามกูสักคำเลยไอ้ฝาด A bit ฮัลโหล of exchange here. ไม่ถามกูสักคำเลยน้อง It's all retrieved here. Monnier. Back on the raise again and questions about just how แบบนี้ต่างกันที่บุกยามัน50-50แบบเนี้ย composition changes are. แบบนี้คือขึ้นอยู่กับคอมที่เราเลือกเลยเว้ยว่าเราจะเอาคอมกันหรือคอมบุก to be kind of, you know, almost getting whiplash from this sort of back and forth roll-wise, but again, Monnier map 1 was exceptional. ของดอมไม่มีอะไรใช่ไม่มีอะไรต้องดูบนคอมอ่ะ capability, but ทำไมทำถึงเล่นเกโคไม่รู้เหมือนกันเนาะ wasn't exactly the headline star, but they've actually got themselves a site here. Look where Monnier's got himself into as well. นี่แหละอยู่บนเหรอวะนี่บนวะแต่ยังไม่เจอเมนออกความคิดเห็นเลยอะ The timing on the reveal here. อันไหนวะซัก Gonna have his hands full. แต่ไม่เจอ Be อะ careful. Yeah. Did he hear anything as he considered it? Yeah, I think he's very aware. หลอมไปหนึ่ง Naughtiness here. Spike planted. Now, all of the PaperX players are going to be locked on that site. Here. Any kit, one paragon. ผมชอบพี่มากเลยครับฟังทุกวันเลยครับพี่โตพี่โต No อีก uncertainty about that. Forsaken falls. This is just going to get very เดี๋ยวกูแปลงร่างเป็นมันมีคลิปกูแปลงร่างเป็นพี่โตอยู่นี่หว่าเฮีย Just outgunned, overwhelmed. โอ้ฟอร์เรสไอ้สัตว์แต่เคยเจอผีไหมอ่ะไม่เคยนะ And tough for Monnier really gets himself into a very dangerous position. อ๋อคนละโตอ่ะโทษดีผมว่าพี่โตแบบนี้ Well played. Tomazi to back up, concede once again, which has been the approach time and time again for Carmine Court. Allow this PaperX play style to really fizzle out. One enemy remaining. เฮ้ยอันตรายว่ะ On the retake. ทำไมไม่เล่นเจ็ต Throw some weapons in the mix now. Rifles. แม่ครับผมหิวข้าวทำข้าวให้กินหน่อยแม่นอนอยู่คุยจะซื้อข้าวกูดิตอนแรกกูจะซื้อให้ละไม่เรียกกูแบบไม่น่ารักไงไม่ต้องแดกตีนกูแทนอย่างเงี้ย Confirmation on the other side now. อ๋อเนี่ยวันนี้โรงเรียนกูเขาไม่ประกาศรายชื่อผู้มีสิทธิสอบละวิทย์คณิตกูติดสำรองอันดับที่7แล้วกูก็ไปเช็คในเว็บมันมีคนสละสิทธิ์ไปแล้ว8พอถึงวันที่ตอนเขาประกาศรายชื่อผู้มีสิทธิสอบมันไม่มีชื่อกูอ้าวทำไมอ่ะแล้วมึงได้ไปถามโรงเรียนเนี่ย freeze him up in position, right? Store comes in towards short. Shin going to hear enough that he notes there's more than one player here. Owl is not finding some of the players in the corner, but it doesn't matter. Top middle is the end goal. Martin's waiting. They actually outdo him there. A nice opportunity, but it closes, and Shin just going to try and play. เฮ้ยดวายเอาดิดวายเอาดิดวายYeah, thought he had that one. Not the case. PaperX. 5 standing, couple of them lower. สวยไอ้ยี่กูจะได้ And now Narrate sweeps his way through middle. It's a 2v3 Magnum if he can win out. He's been traded by Forsaken. Now Narrate finds himself in a 1v2. Forsaken tagged up something at 72 HP as well. หัวมอนเดินตัวเปล่ากลับบ้านนะ He's been very good and Forsaken has to respect that. Look at the respect being shown, yeah. No one's on stairs or close by. Considers main now, considers lane. He's going through all those options. Just a flash to try and get it across there. But Forsaken, I think, was unaffected by it. ถ้าแพ้เสียดายมากจริง Just sits fine. ไข่พี่ข้างไหนใหญ่กว่ากันเหรอเฮียพี่ไม่เคยดูอ่ะไม่เคยวัดเลยว่ะน้องพี่ใช้หูฟังอะไรครับพี่ใช้หูฟัง Steel Series ครับถามเวลาแล้วครูเขาไม่อ่านหรือยังไม่ตอบกูก็ไม่รู้เหมือนกันอ้าวมึงต้องไปถามพี่โรงเรียนเลยหรือเปล่าโอ้โหดวายเกือบแล้วให้โปรเขายิงปืนแรงจังเล่นเองไม่เคยตาย Let's go boys กูชอบเสียงเจสันนะทีมไหนแพ้อันนี้อยู่มาสเตอร์แล้วทีมไหนแพ้ไม่ได้ไปเพลย์ออฟครับจะเรียกคณะเทคโนโลยีสร้างสรรค์ครับ
Oh, the backup! Perfect timing from Martin holding them at Not the fun door. นะไม่มีชื่อสอบดิ Starting to heat up เฮีย throughout โดน the เหลี่ยม series, เหรอ so วะ finding เฮียอะไรวะ footing. ไม่มีชื่อสอบไม่คือแบบซวยนะเว้ย Events. Looking much better now. Tomasi gets to play back in once that pressure got taken away. 3 in this round. เฮ้ยเฮียอะไรเนี่ย Flawless for Carmine Core in map 3. Said Magnum really the power. มาตีมันเว้ยเป็นปะวะ To apply so much supportive. เฮียหน่อยเลนโลตาแลสัก In this position towards Fountain, towards Spawn, and ถ้ามันไม่ตีเอวะคอมมันยึดเอไม่ใช่เหรอวะอุ้ย Martin just really coming into his own now. Yeah, you are. เฮ้ยเดี๋ยวก็ต้องรอยฟาดตีน้อง Almost fell off the stage. Don't worry. So many 4K moments. เฮีย This game should be fine. วันนี้แช็กกี้น่ากลัวไหมวันนี้แช็กกี้ไม่น่ากลัวแต่มาตีน่ากลัวครับลูกมุก It was actually, wasn't it? Yeah. Probably would be, I feel. Yes. จันจ่าI'm an Arab boy and I'm trying to find I'm an Arab boy ใช่ป่าวะ I'll try and read that. จะใช่ไหมอะไรจะใช่ไหมของแฟนเทคครับ But there has been a timeout. PRX. มันเห็นอะไรที่กูไม่เห็นเห็นนม They don't have a grip on this one, and I've got to say, เห็นว่า A recurring trend. กูที่กูถามนี่คือครูประจำชั้นทั้งมสามคือครูมสามทั้งหมดเลยคือเขาไม่ตอบหรอ Wanting things แล้ว to. คือถ้าโรงเรียนเขาไม่ทำอะไรเท่ากับว่ากูต้องเข้าไปเอกชนเอาไม่กูไปถามพี่หมอไปเฮ้ยเด้งเกิน No, I mean EMEA. What was it? It was a hard fought. แล้วกูไปดูหน้ากูไหม Vitality with different composition. Yes. เกือบได้มีม So Definitely not something you look at as. ส่งผิดเกือบโดนแบนโทษครับพี่ชิวครับน้องชาย Position that. I mean. ใช้เมาส์ไวเลสดีกว่าเมาส์สายไหมครับใช่ครับเดี๋ยวนี้เมาส์ไวเลสดีกว่าเพราะเหมือนกันเลยครับมันแบบดีเท่าไวไลส์ดีกว่าสายแล้วครับดีเท่าสายแล้วพูดผิด Some of these situations, just how much value. รุ่นอะไรอ่ะแฟนติก1,200ตอนเนี้ยเลวิโอซ่าอะไรไม่รู้อะราคาประมาณ1,200ส่งไม่ดีเลยคุณจริง around low narrates. อยากเห็นอยู่นั่งแข่งอยู่ไหลไปข้างหลังกษัตริย์ Didn't want to back away, but has to be cautious. The sheriffs are. ทำไมทัวร์นี้ไม่เคยเห็นอาเซนเลยว่าจัดคนแบนเยอะครับอาเซนมันดีฟอลต์แมปตัวคนแบนเยอะ Slow work in middle and a pop flash to Damn. follow. That's what I like to see. Just that tempered aggression every now and then thrown in. A dash of it. Controls mid and narrate feeling this. Confident now. Willing to fight and willing to win. 2 big picks. Even Mind Freak and Forsaken. Not really in a position to make much of this. Losing 1 in mid and 2 This back is in fucked. main doesn't give you a great deal of forward play here. Magnum. Got it too. คุ้มมากอะ And to actually claim it. He's all assists. Mind Freak, a 1v5 with a Bulldog. Looking like it might be another flawless. เพื่อตามแต่ดูนี้สุดจัดทุกวันฟรีๆขอบคุณมากครับพี่ดีต้อนรับนะครับผมใครที่ตามมาใหม่ก็สวัสดีครับ YouTube ฝากกดซับกดไลค์กับสตรีมกันด้วยนะคนละไม้คนละมือไม่ดีมีโคเอาไม่นี้มีโคเหรอ Very, very. อ๋อหมายถึงมันมีปุ่มไอโคใช่ไหมไม่มันดีราคามันดีด้วยความรักก็เหมือนสกิปปี้ดี้ได้แต่ดอบไม่ได้เยอะไอ้สัตว์จะใช้หน้ากากอะไรครับเหมือนตีเลยขอบคุณแน่สัตว์ไม่พี่มีระบบลดเสียงรบกวนไม่มีครับแต่ว่าพี่ใช้โปรแกรมเพิ่มครับผมอันนี้ด่านกันไหมแมปอเซนมันคือ50-50ขึ้นอยู่กับคอมที่เราเลือกครับคอมจะทำให้เป็นแมปกันหรือแมปบุกได้อุ้ยนอตตี้ขอบคุณสำหรับเมมเบอร์ครับเมมเบอร์แรกเลยนะเนี่ยเมมเบอร์แรกๆเลย Money's got to know there's something over here. Paranoid is going to go. Was one of the players ahead of it. I'm waiting to see. เฮ้ยไม่ได้เหรอ Come up in. What is going on? Money flies Oh through shit! the air. What? All 3 of them, and the site's theirs. I can't believe Oh it. shit! What? This guy is just unreal. ตั้ม What a round from him. A flawless in response. The no command actually gets popped there. I'm not sure of the exact timing. ไอ้มอนอะไรวะน่ะ Did he get an extra boost in midair from the showstopper being shot down? Baby, show me this again. เชี่ยมันไม่ตายได้ไงวะโอ้โหมันได้บูทแทนมันคือแบบว่าแผนมันคือแผนกระโดดข้ามศัตรูเพื่อศัตรูไม่รู้ว่าเราอยู่ไหนนั่นคือแผนของมันเดียนครับ Yeah. That laugh is terrifying. That scared me to my core. What a way to nullify that confidence for the back. Potentially. ถ้าไม่ติดทหารต่อยยาครับลุงปีอุ้ยขอบคุณครับสู้ๆนะเป็นกำลังใจให้ครับผม It's going to remove his ability to find impact and ชอบช่องพี่จัดเพราะว่าคนดูเรื่องเหมือนเจ้าของช่องเอา
มันก็เหมือนกันนี่โรตีแก๊งมาจากไหนเป็นเมมเบอร์ครับถ้ากดเป็นเมมเบอร์เนี่ยก็จะอยู่ในแก๊งครับผมสนใจเป็นแก๊งเราเปล่าแนะนำเมาส์หน่อยราคาเท่าไหร่ครับปีนี้เดอร์เกอร์แกเอาไหมเชียร์พี่แกสุดใจเหรอต้องรอดูเดือนหน้าวะเกณฑ์ทหารไม่ต้องไม่เกณฑ์ครับจัดรอดอกไปตั้งแต่เรื่องมาสตรีมก็ติดตามมาตลอด2 ปีมีความสุขมากพี่เอกคาร์ล็อกเกอร์พอนดินหน้าเมื่อกี้ไม่เหมือนไฮโซปีไอ้เหี้ยInformation garnered on the back of that as well. Up this? Wait, that's not a hit. Ay. อุ้ยกิวขอบคุณสำหรับเมมเบอร์ครับ Welcome to โรตีแก๊งครับผม Thank you man เฮ้ยเห็นมันละสวย That probably wasn't the plan, but Tomasi nice round boy suit falls and PRX keeping 3 alive and just springboarding off the back of that flawless round ขอบคุณครับก็โรตีแก๊งนะผม An opportunity to fight their way back in ใช้โปรแกรม voice mod ครับลดเสียงเบส Tomasi had cut or เดี๋ยวเปิดให้ดูมันใช้เมาส์ปะ That's where the first comes onto Magnum. Obviously that jumping shot. Yeah. Came straight out. เร็วมาก that peak. Wrong agent, but something still making it work. โบสสวัสดีครับผม Carmine Core pumping the brakes right back in. ตอนนี้ครับ Feeling it's time to slow things down a little, have a chat, check back in. แล้วก็ใช้โหมดคลีนแล้วก็มันก็จะตัดเสียงให้ The regular season so far, at least kickoff. You would know that เรียนรอเป็นไงอ่ะก็โอเคถามว่าสนุกไหมก็ไม่สนุกแต่ถามว่ามันคุ้มกว่าจับใบดำใบแดงไหมคุ้มกว่าพี่ใช้แผ่นรองเมาส์อะไรพี่ใช้แผ่นรองเมาส์โลก้าเอ็กไมมอดอยู่ครับ 2,000 ไม่เกิน 2,000 เหรอเมาส์ไม่เกิน 2,000 ตอนนี้อะไรโลก้า Magnum leading the discussion. G304And awareness shown here from PRX, the way something's creeping up mid, trying to isolate Magnum all the way in spawn. You see they're trying to rectify the issue. ผมรับรู้มาเลี้ยงผมตั้งชื่อว่าจัดดีไหมครับถ้ามึงทำแล้วกูขอหน่อยกูขอแบบรูปด้วยละกันกูอยากรู้จริงหมากับกูใครหลอกกว่ากันวะพี่ใช้ประตูยี่ห้ออะไรเหรออันนี้บอกไม่ได้ความลับราชการที่304ได้เหรอหมาดิขอบคุณไอ้สัตว์พี่คิดว่าทีมไหนเต็มแชงเหรอเซนเตอร์ครับแนะนำสกินออฟหน่อยฟอร์ซาเคนครับผมกับไอออนขอเสียงปั่นๆนะเดี๋ยวร้องเพลงให้ฟังกันปะโอ้ไมมอน พี่ใช้หนวดยี่ห้ออะไรแปลกI just invested that, so you're going to be off with the timing a little. Maybe feeling เมาส์ 1,000 หรอ 1,000 ที่304อ่ะช่วงรถก็ 1,000 นะเว้ยช่วง3344อะไรเงี้ยเข้าMartin going to find the mid presence. Monye falls. Tomasi didn't get that timing right. Divide already. ไอ้คอมของอันเนี้ยเป็นคอม default ที่ว่ากันก็ไม่แบดบุกก็โอเคอันเนี้ยเกือบกันจ๋าใช่เคซีโค้ช2 คนครับอุ้ยเย็ดแม่ถ้าเมื่อกี้มันยิงนะเว้ยสวยเจสันไอ้เหี้ยแล้วก็จูงไงจูงสตันแม่งบางทีจะใช้จีโปซูเปอร์ไลท์2ครับโอ้ยเอามา10 บาทครับใครก็ไม่รู้ว่าน้องหีน้อยไอ้ผีน้อยจะเชื่อเนี่ยรอไหมครับไม่ได้เชื่อครับจัดนับถือศาสนาซิกครับไม่ใช่อิสลามครับแต่ไม่ได้เรียกว่าไม่เชื่อนะแต่ก็เชื่อทุกศาสนาเลยถ้ามันมีก็แบบว่าทุกศาสนามันก็ดีเลยแต่ก็แล้วแต่เราจะเอาคำสอนไหนอะน้องผีพี่จะใช้ฟิลเตอร์อะไรครับหนวดมันเป็นฟิลเตอร์ของ Snapchat ครับบอกไม่ได้นะเขาทำเพื่อพี่คนโดยเฉพาะแนะนำโน้ตบุ๊กไหมเหรอถ้าเรียนจริงๆอ่ะถ้าต้องเอาไปเรียนก็แนะนำครับ
แต่ถ้าไม่คิดว่าจะเอาไปถือไปเรียนก็ไม่ต้องซื้อครับไม่คุ้มคมเจสันเฮ้ยชิงเลยเอ้ยสวยไอตัวเฮียเล่นคลีแล้วอะมาสิสวยครับหนวดพี่เปลี่ยนสีได้ไหมได้จริงๆหนวดพี่เป็น RGB นะเว้ยตอนนั้นเป็นศาสนาซิกครับผมเขาบังคับอะไรไหมก็ที่สำคัญเหรอก็คือถ้าได้ก็ให้ไว้ผมยาวอะไรที่เกิดมากับร่างกายเราก็ควรดูแลอะไรที่แบบว่าไม่ทำร้ายคนอื่นได้ก็ควรดูแลแต่ถ้าเหมือนเป็นเล็บอะไรเงี้ยก็ต้องตัดเพราะมันสกปรกได้ใช่ไหมแล้วก็มันแบบจะทำร้ายคนอื่นได้ถ้าเป็นผมเลยอะไรเงี้ยอะไรที่มันเกิดขึ้นกับเราเกิดมากับเราก็ควรดูแลมันส่วนที่เหลือก็เหมือนปกติห้ามกินเหล้าพนันไม่ห้ามแต่ขอให้อยู่ในขอบเขตอะไรอีกอะแบบว่าอะไรที่ไม่ดีต่อร่างกายแบบคือให้ทวีตว่าร่างกายตัวเองเหมือนเป็น Oh my god Absorbing all issues from the. Oh my god! What do you think you're doing? And Shen is there, converting on towards Mind Freak. Where is this final player? Forsaken. They flood him. Carmine Core should never have had that round. That's not good. It looked wrapped, but Martin with the sheriff. That's not good. Picks apart. โดนไม่ควรโดนเลยไหม Converts a Mastercard Thrifty and ties things up 5 apiece. And it felt almost frenzied from something to jump back into that. I mean, he was back on another one of those jump peaks. เย็ดแม่เป็นไอ้เหี้ยซัมติงมันบ้าปะวะมันทำทำไมอ่ะว่ามอตาโร่เด็กโคมเลยหาเอาอ่ะผมมึงตาคำจากไอแฮปไปเรียกว่าเราลื่นขึ้นเยอะของดีครับตั้งแต่เล่นเกมนี้มา1 ปีเสร็จใจตรงที่ซื้อสกินมังกรไม่ซื้อเตาแก๊สตอนนั้นไม่รู้ว่าคิดอะไรอยู่เฮ้ยแต่มังกรมันก็ถ้าเชื่องก็คมนะแอบเป็นเล็กเซนนะเผื่อได้เห็นตอนแรกใช้ G502 แต่สิ้นไปแล้วพี่คิดว่า G502 หรือ G304 ดี G304ส่งเป็นประเด็นเป็นไงบ้างดีแต่งงแมปแรกโคตรดีแมป2แปลกๆแบบนี้งงไม่เอากูอยากไว้มันหลอดเท่ดีกูเล็มพอโอ้โหจะได้น้อยสัตว์สวยซัมติงสวยนะไว้ It's only Mind Freak left alive, and you're right. There was no plan. He doesn't even have the time on his side. ไม่ลัคกี้ไอ้3 หัวเมื่อกี้เชลิฟคมเลยแม่นจัดอะ An opportunity probably just slipping away with Magnum now getting support and Martin just puts the cherry on the cake. พี่ไม่รู้พี่ไม่ได้เป็นอิสลามนะครับพี่ก็ไม่ค่อยรู้เรื่องนะพี่เป็นซิกครับผมเล่นมาเราควรเฟรมเท่าไหร่เหรอถ้าแบบเล่นได้ก็60ขั้นต่ำก็โอเคแล้วเอาเล่นได้นะKC able to get ahead of the curve here. Again, the doors removed so quickly that was it. 3 players huddled onto switch here. Let's go. Keep the energy up. Let's go. Come on. Damn. Let's go. Nice shit. คนละฟิวเลยคนละฟิวจัดเลย And a chance to actually flip this on his head, get themselves a 7-5 half. ถ้าเล่นๆถึงก็140 150เฟรมครับ Do have the pit as mentioned. Mood defense fuck อะถ้าใครเขาใช้ภาพเท่าไหร่แล้วแต่คนแล้วผมมอนไม่ได้จะทำให้ตัวเองมาแทนเลสของจริงแต่มอนจะเป็นเลสของตัวเองจริงเอาจริงนะถ้าเอาภาพอเล็กมาจากทัวร์อื่นอะก็ดูไม่ออกนะว่าใหม่หรือไม่ใหม่อะอเล็กเคยเผลอทุบตู้เลนบัวไม่นานนะคุณแบบเอาของแบบทัวร์ปีที่แล้วมาตัดใส่ก็ไม่รู้อะดูไม่ออกอะเชื่อว่าเราจะได้อยู่ถึงอีกกี่ปีถึงจะตายอ่ะนานนาน
up for the slaughter and timing this time. ใช่ครับตอนเขาแข่งอยู่โค้ชพูดไปเขาไม่ได้ยินครับประมาณนี้พูดได้แต่เขาไม่ได้ยิน A 3-man hold on A site. โมโหชกตู้แม่งเลยไอ้เขาเมื่อวานแล้วนะสัตว์ One and done really is enough for him. ดูมาโอเคถ้าไม่นับเรื่องเสื้อทำไม KC มีโค้ช2 คนมีได้2 คนครับผม But can he get any help on the cross? They're backing. Look at the spike. Look where the spike's going. ทำไมคนถึงคิดว่าพี่มีอิสลามพี่ก็ไม่รู้นะทรงมันได้หรือเปล่าพี่ก็ไม่รู้ว่า If somebody can get across the A site. Wait what เจสันทำไปยิงนัดเดียวแล้วก็เดินต่อเหรอ This is it. That stall. That is huge. Everything Magnum. That's everything they needed. What a moment for Magnum. Carmine Core keeping this in their favor. Oh shit. Absolutely ridiculous. And because nothing else has really gone on in this round, Magnum has everything to close the door on short. แต่ดูช็อตเจสันดิ Lost in the clock here. อ๋อมันหันหลังอยู่อะ I thought KC were potentially going to be behind this. But it's absolutely beautiful. หลบไม่ได้มันหลบไม่ได้ There, isn't it? มันหลบไม่ได้ So they keep the lead on the half. 7-5. It's a close affair. It's what we wanted for map 3 between these two. We'll be back in just a ไอ second. เจียวเป็นเบรสเดอะไวครับผมลุงหมูขอบคุณสำหรับเมมเบอร์ครับ Welcome to the Roti Gang ครับผม ขอบคุณครับ So basically I think Monyet took it ต้อนรับครับผม personally or maybe like this is the first time he get like talk in front of his face, that kind of stuff. Maybe like he took it personally. So basically every time we won a round in split on the third map and he's like screaming or whatever stuff, I say like calm down, you know, because like the match haven't ended yet, so yeah. I mean, it's part of the game. I mean, he tried his best to take us down, but personally I don't really bother at all because I was just like smiling at him. Around players, ready for the targets here. Heads could pop and heads could come clean off. Still watching and low enough. One shot in the chamber. Monier sends it. The bottom line was we're just not informed like last year. We had this conversation like yesterday or 2 days ago. That's why our split today was a little bit better because we changed the comp for second play race. Monyet said that he doesn't comfortable playing race in split. So yeah, I think we definitely improved like a bit because now I think everyone playing their comfortable role and I feel like it's a good match because maybe people trying to underestimate us, but in the end of the day we take the W. โอเคพูดแปลให้หน่อยคือประมาณว่าไอเมื่อวานแบบ3อ่ะคือการปลดปล่อยของบอลเยสคือทั้งเกมมันโดนแบบว่าโดน trash talk มาใส่จนแบบ3มาคือบอลเยสก็ยอมไม่ไหวแล้วครับทุกวินทุกเกมลุกขึ้นแล้วก็บัฟลุกขึ้นแล้วบัฟคือผมก็บอกเขาเลยเฮ้ยพอแล้วใจเย็นนะไม่เป็นไรแต่ผมก็ทำได้แค่มองแล้วก็ยิ้มและเห็นมันมีความสุขแต่มันก็คือการ part of the game ครับผมเล่นเกมคอมแบบว่าเล่นเกมแบบระดับ professional อะไรอย่างเงี้ยมันก็ต้องมีอะไรแบบนี้กันอยู่แล้วการบัฟก็นั่นแล้วผมส่วนแบบสปิดเราก็ได้พัฒนาขึ้นมาแล้วต้องขอบคุณมอนเยสคือเราก็คุยกันอีกแล้วแล้วมอนก็ออกมาพูดเองว่ามอนไม่โอเคกับการเล่นเลสในแบบสปิดมอนไม่มั่นใจเราก็เลยทำการเปลี่ยนคอมครับผมนั่นแหละทุกคนก็อาจจะดูถูกเรานะว่าเราอาจจะไม่แข็งแรงเหมือนเดิมหรืออะไรไงแต่สุดท้ายเนี้ยเราก็ W อยู่ดีวะไม่สนลูกใคร approaches KC drift towards what looks like MF not my favorite but just my fuck ใครชนะต้องซ้ายแมปสุดท้ายแล้วครับพี่ชายแต่ถ้ากูถูกรางวัลที่1จะมาซ้ำ1เดือนนะจากไปขอบคุณนะกูดีใจนะอย่างนั้นมันก็คิดถึงกูวะAbout who is it? It's Forsaken. Yeah, that's a surprise. They didn't get the information on. Great trade for Narrator. But Mind Freak now takes that time to play out. Really playing with the push and pull of the round. And the course now is the support here. Martin trying to clear back in, spike back in hand, but for 25 seconds, where are you going to go? เฮ้ยใครเวเปอร์ไว้มาทิ้งมันทำเป็นพีกวะ that was left on the clock for PRX to make the same rotation in the ทิ้งมันไหนติด5นะผมเป็นลูกคุณเหรอจะเป็นคนอินเดียที่เกิดที่ไทยครับข้อแท้ของเดวายทำไงอ่ะเดี๋ยวดูให้ถ้าดูรู้เรื่องนะอันไหนหน้าพิจารณ์ครับพี่ไม่ออกเฮ้ยแปลกๆอันนี้แปลกๆละ But he's here. He's going to spot one.
Now has to peel away for a second. ถ้าเป็นไปเลยแพ้รายการอื่นได้แข่งไหมครับถ้าแพ้รายการนี้ก็มีรายการอื่นได้แข่งครับผมมีอยู่ I think that door got shut. What do they do about it now? Spamming out towards CT. เกณฑ์ทหารประเทศอะไรหรอของจริงคือสิงคโปร์ปะ Spots him sharp, clean work. Wait, what? Carmine Corp starting off the second half here with a bang. To make something, and Mind Freak's chances of closing this out ตายแล้ว favor. A little too difficult. F000 ป่าวะไม่รู้F ป่ะ Very สี cautious ดำอะ of PRX starting off the second half. แม่ง Explosive. แท็บหนึ่งไอ้ยี่นี่ก็แท็บหนึ่ง Always got to be the โอ้โห consideration for them. เดี๋ยว000 To win this one out in the end. Gonna switch up here just to manage GG ได้เลยไหมยังเกมมันไม่จบเว้ย information gather towards mid and outside B main, but nothing confirmed just yet. Draw of A site wide โอ้ open. อะไรยังอยู่ดีไหม Just divide over towards short. We tuck behind the smoke now. They've pretty much cleared everything มวน else. จะพาจะไปเล่นนิม่าโดยเฉพาะเป็นจีฟิชี่คมทุกดอกไอ้แต่จริงอันนี้ยอมเลยมอนมันมากเป็นจีฟิชี่ฟอร์ดไนท์เพลย์แม่งโคตรบิวดี้ไปเฮีย They've got it down now. PRX make anything of this. The two sheriffs I'm keeping my eyes on with Mind Freak and Divide. They're going to get themselves into that smoke. They've at least crossed that first threshold and attack. The spike reveals the position. No chance to really close down on the two players in hell. ยึดแม่กูนึกว่าได้คิวเสือกแตก Mind Freak now. Last one to try and pull something across the line, but not getting much play. Yeah, this is looking done for. Yeah, cool. Carmine Corp. Convert the second. กูนึกว่ากระโดดเข้าไปจูบขนาดนี้น่าได้คิวเลยอะ Into the third round as well. Decent inventory. Couple of โอเคเอ็นเจสันมันโอดีแล้วเว้ย Martin going to be the one to แมป3ครับแมป3 lead the charge here. Threw away from the blade storm as ใช่ well. แพ้กลับบ้านเลยครับ Good early progress. PRX need to answer back. Need an early response from them. Casey already knocking on the door of double digits. Looks like it might be exactly the same setup here. Now, do PRX เฟิร์สช็อตมันไม่พลาดเลยเว้ยเคซีอะพี่กล้าอยู่ MITH ครับผมมอสอยู่มิดครับอีกทีมอันนึงจากฝรั่งเศสครับ KC จากฝรั่งเศสเป็นประเด็นที่มีคนไทยไหมเจสันครับ Martin looking to close the gap as well. Well, Timing. Still uncomfortable there. Yeah, just about kind of evading No Fortnite dance detection on ball? the other Hell side of it. nah, bro. Monnier going to be feeling that scrutiny on the side though. Playing behind Dice, he's got to be careful that they couldn't creep up towards Jen. หมดแรงแล้วปะวะ Look at this though. Casey getting very aggressive towards short here. On the other side though, that flash looking very good there. สวย There's the retake towards short. Monnier สวยมอน turns attention and keeps his life. Alright, we still in it, we still in it. And PRX really ได้อยู่เว้ย unorthodox pressure very พูด well. ถึงได้อยู่วินโคไปถึงไหนแล้ววะไม่มีโปรโนเฟกไม่มีสักอันเหลือสัตว์ Casey making the right noises, getting aggressive towards short, pushing all the way through tree, but unable to convert that. I think it's a crucial kill here from Monya. Yeah, Shin TP in the open. Sure, we thought he was going to get across the wine there, but a little bit of แวะแบ็คมึงเจมเคซีได้ไหมไม่นับเป็นตอนจบดิ It's a good opportunity though. เอาทั้งเกมเอาทั้งเกม Both hands. A lot of the early round, gotta say, Carmine Corp have been having their way really though. เซนติงแชมป์จริงเซนติงแชมป์เลยตั้งร้องเพลงนะให้กูร้องเพลงอีก And just jump spotting towards middle. แพ้กลับบ้านเลยครับผม Something. It does look like 3-2. เดบินโกมีโอทีไหมรอบนี้ไม่น่ามีโอทีเดบินโกอะไม่ใส่ไว้ว่ะ Towards wine, you're gonna have a little bit of an adjusted setup here, but the close down going to try and go สวย in. มอน Martin gets dealt with, quelled and slowed down, and Monnier not really backing อุ้ย away แมส either. โช Still keeping them both in their place. And สวยไอ้มอน just demolishing them on short. The sports here. They're down at 2 and they know where both of them are. สวยแล้ว Magnum and Shin left to try and มึงก็ recover แจบ this now. แพ้แจ็คกับอินเดียกูไม่เกี่ยวไอ้สัตว์กูไม่ได้กับอินเดีย Still four standing โปรโนเฟกอะไรแบบว่าจุ่มบอมแบบ Magnum's going to try and find something ไม่ elsewhere on the เฟ map, กอะครับแบบดิฟิวเลยยาวเลยแก้ยาวเลยจริงไอ้เหี้ยชมปุ๊บแตก but ปาก might just เลย find สัตว์ something. Yeah, he's already กู made ไม่ his ช way มแม่ง across แล้ว the feet. ไอ้เหี้ยชมทีไรแตกทุกที Shin spotted here with a jump peek as well. PRX looking very, very well coordinated here in the second half, Lauren. Yeah. Bye-bye. He found him.
มาตินก็มาจากฟอร์ดไนท์เหรอเอาดีใช่เหรอ There's no good outcome for him in that scenario. ไอ้ฟอร์ดไนท์คิดมันแคร็กจังวะ A little bit more of a read. It feels like a little bit more. ไม่เป็นไรแพ้ครับพี่จัดอาจัดปะ It was rather uncomfortable. มาดูกันว่าจะยังไง PRX closing the gap here. Shin. ดูทางไปดิผมเปิดวิกกี้ดูเฮีย 5 more seconds. อ๋อพี่ก็ชม KC ใช่ปะเอาแบบเอาส่วนใช่ปะ Well, he came in with 7. Another dad. Oh dear. แต่มาตินน่ารักแต่ว่านั่นเราเป็นใช่ใช่ไอแซมทำดีๆน้อง But that was getting a little scary as well. 9-7, Mike. มา 2 now consecutive rounds. จะมาจาก Ford Ranger Raptor. PRX will have the upper hand in terms of these first ultimates coming online as well, but another example of a very comfortable hold on A side here, particularly towards short, where the focal point seems to be for Carmine Court. What about my car? There's Monye on the other side of this. Ford Counterbalance Ranger. that, shutting down A main. Happy to stand his ground and fight. Yeah. ถ้ากูเล่นฟอร์ดไหนมึงว่ากูจะลุ่งมาวะแชทมึงว่าไงวะเวทมาตินมาจากฟอร์ดไหนจริงเหรอกูหาแบบมาติน KC ฟอร์ดไหนพวกฟอร์มเมอร์ฟอร์ดในโอวอชแม่งแม่นจริงไอ้เหี้ยในช่อง YouTube อ่ะกูต้องเสิร์ชว่าอะไรใน YouTube อ่ะ This one I am the Martin ก็ใช่แต่กูอยากเห็นแบบช็อตโหดมันอะแป๊บนึงเริ่มแล้วเฮียทำไมเด็กมันโหดกันจังวะคือตอนแรกโอลิแฟนแล้วป่ะแปลกเอาวะกูเล่นฟอร์ดไหนบ้างดีป่าวะถ้าแดบกูก่อนก็เฉยแดบแล้วพรุ่งนี้คู่ไหนพรุ่งนี้ไม่มี Spikes down on lane. Oh god, that's a problem. Devi's gonna at least isolate that final man from Massey. They have no idea where he is. Hello? Yo! So Massey doesn't need to overcook this. He gets out of the way of the pain shell. ไม่บอมดรอปเลนไม่ใช่เหรอไอ้สัตว์ตัวลงมาไหมอะ You can see Monye tries to evade it, tries to keep undetected. To Massey so close to the corner. สวย He's got him. PRX take โอ้ another step ไอ้มอนเอาซะน่ากลัวเลยน้องชาย Right down to the wire though. Tomazzi slipping the net. โอ้แต่นักแข่งที่คีย์บอร์ดกี่เปอร์เซ็นต์60ป่ะ Monye, 2 ridiculous kills to stop this pressure. ไอ้เหี้ยมึงไม่รู้กันได้เหรออยู่แบบไซต์อะ Lane towards site, bailing something out. ฟอร์ดไหนยิงยากเหรอได้เดี๋ยวจะไปลองดูดีกว่าเอาฟอร์ดไหนกลับมาเล่นดีกว่า PRX bring it. แต่กูสร้างไม่เป็นอะดิฟอร์ดไหนอะ Carmine Court back on a purchase. มอนชอบอะไรสาวๆมอนเลยชอบแลบลิ้นเงี้ยสัตว์ Now lies with them in terms of the ultimates. Something on an operator. Noted very early on in the round. Tomazzi. Oh, there's no build mode. A lot of this space over towards B. I thought I won alive. The operator to showing his stream. hand Wait, early on. what They the feel fuck? like maybe something. เล่นบทหนุ่มบิวดีกว่าได้ KC will stack up outside B site. ถ้ามันดูหนุกกับพับจีอะ The C's actually landed there. Yeah. Oh, I thought you want live to stream today. I'm here, bro. The follow-up, especially on the rate of all สแปม more. is so เฮ้ย fortunate. โอ้โหอย่างนี้เลย Will get smoked off on the cross. And look at ส the วย delay จี for สั a น second. The immovable object. Something dips his toes in, catches Magnum, but now the counter strike back. They start flooding back, winning these fights. PRX, that flash, they've got to try and make the most of it. That was so good. Ooh, that's a good flash. Best in the ult, but the flank. Look at Monye.
Getting a step or two closer, but the eyes have turned to Massey. The penny dropped. ได้กาย But does he consider it? like one or two game It's exceptional from Tomasi, and something will be surely forced to save here. Wow. Surely. He's going back in for this. Feeling confident, down to 500 credits, not an awful lot left in the bank. Not revealed up. We're going to try and find the kill onto Tomasi. No, thinks better. คนที่มาจากโอวัตจะดึงความสามารถตัวละครได้มากกว่าการยิงส่วนคนที่มาซีจะดึงปืนได้มากกว่าตัวละครแต่ฟอร์ดในเพลเยอร์คือแบบรีเฟกไวจริงเกมเซนมันไวอ่ะจะรู้สึกฟอร์ดในเพลเยอร์เพราะการที่แบบมึงแยกประสาทสัมผัสตอนไหนต้องสร้างตอนไหนต้องแบบยิงตอนไหนต้องขี่แต่แบบเปลี่ยนเป็นรูเปลี่ยนเป็นอะไรต่ออะไรอ่ะไม่คุ้นเลยอ่ะ 2-1 bro yeah I know bro 2-1 but who's gonna win though He then shuts down Narrate who had his ult by the way going at that point here we go โอ้โหได้อุตส่าห์ได้แล้วอ่ะแต่ถอดหน่วยหน่อยมันบังจอกระดุมตอนแรกพีบียังโหดเที่ยวโคตรเก่าอ่ะวาโลยากกว่าอ๋อผ่านวาโลฟอร์ดไหนมีโหมดไม่สร้างด้วยยิงอย่างเดียวแต่มันจะไม่สนุกกันดิใช่ไหมเน้นยิงมันหนุกปะวะแต่รู้ข้อดีข้อเสียของการเปิดกับปิดเส้นกระสุนปะเพราะนักแข่งบางคนก็ปิดข้อดีคือเรารู้ว่าเขาสแปมจากไหนอะรู้แค่นั้นอะคนปิดคือคนที่แบบไม่อยากให้มันลกจอครับสวยมอนเอเปกมูเมนต์เลยเฮียคนที่มาจากไมค์คราฟล่ะอารอนฟิลไงตัวว่าเมนเฮ้ยไอ้มอนต้องสาวให้สอง Plant is ticking though. Something's going to get a rifle as well. That's in play. Right there. They got to start moving here. Magnum turns his attention. That could be an issue. That could be an opening. Forsaken didn't note it. Oh, Magnum! Is this your moment to shine? Mind Freak only has a classic. Can he evade the stun? Mind Freak gets the upgrade, gets the rifle, and now they get this extended 1v1. One side now locked off. It's not what he wanted there, but Magnum now feeling the pressure. He's closing him down. Ringer, Rosie. Magnum playing with it. Oh my God! Getting Casey up to 11. Oh, leading in game by example here. ไอ้เชี่ยนี่ก็บอกเลยไปไกลแน่นอนแมกนัมอ่ะดูวิธีมันเล่นอ่ะมันไม่พลาดมาแต่วิเดียวอ่ะเมื่อกี้ Nonetheless, and all of these rounds just seem to start with big wins for PRX. Big wins. Forsaken in the last round. You had Monyet this round. How much more can they do? ไม่คิดจะพีคไม่คิดจะโอเวอร์ฮีทไม่คิดเลยเว้ย It's showing that depth of Casey. Give me one. Let's go. They're getting pumped up. They might have PRX on the มันเล่นวาโลแบบในวิธีที่คุณเล่นอ่ะ Still a good purchase to play with this time around for PRX. Oh, GG, bro. He's so far. Narrate off to a good start, but there Okay, Jason. On the bailout. He'll get you two if he can, but Martin answers back. Look at what remains now. On beat, and you're right. เฮ้ยมันเย็นไปอยู่ตรงนั้นได้ไงวะ What a switch around of positions. KC slow things down now. They've equalized the head count. Desperate to find another piece of information. ไอ้เหี้ยถ้าตัวบีโอเวอร์โรเทตนี่จบเลยนะโอเคนี่เล่นเหลี่ยมจัด And they're waiting for PRX to walk around the map. They're waiting for that reaggress. Yep. Divide. I mean, he's not actively doing it. He's kind of repositioned towards B because they're putting a lot of faith in Monyet's position. Obviously, short is open, but that's something you'll have to respond to. I think Tomasi was just calling. Oh, divide. สวยได้อยู่ On trade. There's still a player on B. ก็เลยขึ้นเมื่อกี้คือแบบเล่นจูแบบโดนๆน่ะ No way he catches top mid here. Yeah, not a chance. สวยมอน Mind Freak and another 2K coming out from Forsaken. โอเค PRX in touching distance. KC aren't out of the woods just yet. Look at that. โดนแล้วลงสตรีมตอนไหนครับคิดอยู่ว่าหลังดูแข่งเสร็จกดวาโลต่อสักเกมดีไหมเพราะตอนนี้สกอร์1ลืมปรับสกอร์เลยโทษครับรู้ไอ้เหี้ยถือมีดไงไอ้เหี้ยนี่รู้ตัวเองถือมีดแล้วไปพีกอ่ะ Only SMGs to work with here for Carmine Court. ไอ้มอนทำดีน้อง Definitely an opportunity for something. Yeah, shut down Martin off the rip. เข้าไปเล่นยาวเหรอมันเล่นพรุ่งนี้ใช่ไหมกลับจะเล่นสักเกมก่อนนะกัน
big opportunity for PRX here. Get a clean round, keep the weapons up, start taking back that momentum. คู่แรกใครชนะครับลาวครับ Should be 2-0 catch. สวย Yeah, perfect. Divine สวย just really nice. แต่ตะกี้หาวแล้วนะก็จริง Threats this time. Narrate, you got one. ก็ใช้ช่วงนี้เราน้อยแต่พวกนี้เรียนบ่าย2อ่ะพวกนี้เรียนตัวเดียวด้วย I think he knows this one is เอาไงดีครับ make the impact in. แต่ก็อยากเล่นเกม Things on the minimap. เพลย์ออฟนี่แข่ง3เลยฮะไฟนอลครับ Someone's gonna hear it now. ไฟนอลเซมิไฟนอล Narrate 3เลย looking ฮะ for the round the world to try and find a cheeky kill. ขอสัก maybe เก that มหนึ่ง played เดี๋ยวไม่ elsewhere, เล่น but- เกมแล้วนอนไม่หลับ This game back on, Mike. Yeah. This is 10. They've got นั่นแหละ bombs นั่น coming แหละ online. They've got นั่นแหละครับ rifles coming จะเอ้ down. เท่าไหร่จะไอ้ They've got 21 ครับผม Carmichael back just สวัสดีทุกคนที่มาอยู่ใน YouTube ด้วยนะ ใครมาใหม่ก็ยินดีต้อนรับนะครับผม ฝากกดไลค์กดซับให้ด้วยเป็นกำลังใจนะครับ ใครที่มาใหม่แล้วแบบชอบใจก็ฝากกันนิดนึงนะผมทีละนิดทีละหน่อย แต่ตอนนี้ก็มาสตรีมอยู่ดีนี่6 โมงนู่นนะคุณสักเกมหนึ่งไม่เรียนเช้าพวกนี้เรียนบ่าย 2ขอเกมหนึ่งแล้วกันเด็กเสียนะเห็นเขาแข่งแล้วอยากเล่นนะกดคอมครับเด็กติดเกมจริงมอนจำได้บอกเกมเดี๋ยวไปไกลเลยเอาวินนี้ก่อนกูโดด8 โมงกูเรียนบ่าย 2พวกนี้ตัวเดียวพอไหนไม่ใช่วันนี้แต่เดี๋ยวมี But Monix walked middle. What? มอนทำไมมอนสวิงทำไม Bold play to bring เพราะ out อะไร Maybe he felt he had that support from short, but จะเรียกมอนอะไรไม่โดนครับ towards B. Yeah, Forsaken's gonna have his hands full here. ไม่เมื่อกี้มันพีคปะดูดิมันออกมาเนี่ย ดูดิ Someone's got the cross. He's giving it up. Don't turn away. Go. Yes sir one more Let's find Samasi. That's got to be so revealing. Oh my god. โอ้ย Something. Perfect. Ult now triggered, and he actually doesn't get evades stunned. Magnum. That's massive. Forsaken. Jason. Some down. Meat. Wanted for them. And now Martin being hunted down. How much resilience can one man have? Not enough. Something reading it well. Checking back on that cross, and it all falling into place. I can't believe they've tied this up. ไอ้เหี้ย 11 apiece now. In the 11th หา hour, ไม่เจอ they do it. เมาควันหน่อย Rocked in terms of the finances as well. ถ้าตอบมอหนึ่งน่าจะหา Margins ปล่อย here. เขาผมอยู่มอหนึ่งครั Something บ giving up the cross, coming back to โอ้ it, โห catching Shin on the second. ยังไม่บิงโกเลยเฮ้ย Forsaken delivering time and time โอ้ again. นึกว่าจะได้มีมีดโอ้โหกูจะเอาบิงโกกูไม่มีสักอย่างเลยบิงโกวันเนี้ย SMGs a blade storm to work with this จะ time ลุก around. เปิดเจสันลงไปนอน PRX don't look like they're letting their foot off the gas at all in terms of aggression. A 4-man probe outside A here to get the orb. นำมาแพ้อันนี้ไม่นำมาแพ้นี่ But it is an adjustment, right? They're not playing actively on the site right now. They're leaving Mind Freak towards CT. That is the only adjustment we're seeing here. They're allowing this space, maybe having enough faith in this ult. And these players, oh, it's so good. โอ้มันกดพอดีเหรอวะ Wait what As soon as Narrate popped the ult as well. Every time he pops his ult, it's just cursed, but Martin gonna get one back. Smokes off. Maybe give them a chance on the res here too. This buys time, and it's What the critical. fuck is the timing And now, PRX don't have that next springboard. How do they get to the จังหวะ site? กดแล้วมันจะกระจายไงแล้วจังหวะที่กำลังกระจายไปแล้วมันยิงพ Where อ is ดี that อ่ะ next layer? Here it is. Here it comes. Martin gonna be noted. He is in danger. Can he สวย somehow weather the storm? No. Forsaken puts him away. Now for สวย something on the สวย joins in. PRX starting to sweep the site. Down to Magnum. Down to Shin. Mind Freak again. That's his side, but Shin can't do it now. Match point motherfuckers let's go Gonna put themselves up to 12. This game my is God. ridiculous. Almost giving KC a glimmer of what that 12th round would have looked like. And taking it away. ถ้าไม่กดอันกับแรงไม่ได้เอ้าทำไมมันปิดเหรอ Of finding themselves on series point here, but it's PRX One more to snatch away Oh, theดีนะไม่โดน hopes ส and แปม dreams. What was that adjustment from something there? Oh, here we go. More of Starting to that. get fired up. More of that. Okay They're not done yet. There's a buy still here. Okay. This is not done yet, but that's big information. Martin, though, a lifeline given for Carmine Core off the back of his start.
That is everything they needed, but with this man still standing, there is no safety. There is something though. He could still change around. Does he read it again? The adjustment, not wanting to play from the ได้อยู่ but it's his presence again. โอ้มันปิงแล้วว่ะมันสมงแน่นอนอ่ะมันปิงแล้วเนี่ย This round needs to hold this angle. นอกจากตัวไฮมิดให้พีคแล้วไม่เจอซัมติงอ่ะถึงจะรอดอ่ะ Ready for this. You can see Mind Freak moving closer as well. Starting to get curious. โอ้ยเหี้ยพ่อมึงเล่นเกมนี้อะไรอ่ะ The timing! The timing! I thought he was going Mind Freak not going to be able to do much more. Martin is absolutely activating here. And it's all on Forsaken. A 1v4. หายแล้วใครนับถือศาสนาอะไรใครมีสิ่งศักดิ์สิทธิ์ที่อะไรเริ่มสวดมนต์เลยในศาสตร์ตอนเนี้ย And Martin, the hero of the hour, the hero ไปครับ of Carmine พนมมือเตรียมตัวบทสวดเลยตอนเนี้ย And of course this game was going OT. Absolutely fitting. First time we don't have OT bro. In this series overall. เชื่อมันสแปมได้2ตัวบ้าป่ะวะ Digging โอ้ so ไทมิ่งจัดอ่ะ KC just demonstrating such a solid understanding of how first time out of the first overtime of the tournament อ่ะ12หนาวมันไม่12หนาวอ่ะ12ลาซาด้าซิลจะจบอยู่แล้วจริงไม่นับเป็น12หนาว What a great game. Absolute banger. Man, you couldn't ask for anything better than this. OT now. ยกมือครับยกมือปล่อยพลังให้เป็นไปเลยครับ Careful, Martin. บอลเกน Forced away. That gives something the angle. เฮ้ยสวยเหี้ยโคตรคมอ่ะ Underestimating something when given that information is a critical error. Overtime เกโคเล่นออฟ Damn. Still position towards pizza, but PRX very quickly. ไม่ซื้อมอสไอ้สัตว์บ้าป่ะวะ committed just yet, so เห็นขา looking to just find these picks. Tomazi lucky to แล้ escape. เปิดกี่โมงเอาแล้วมันปิดเหรอตอนเนี้ย Actually gets a tag onto something. Down to 80 HP. 12หนาวคืออะไรครับตอนเราเล่นแล้วเราอยู่12แล้วมันค้างนานเกินไปครับคือ12หนาวแบบเขาอยู่ดีเลยจบแบบว่าเราอยู่12.5แล้วมันเป็น12.6 12.7 12.8 12.9แล้วค้างอยู่อย่างเงี้ย This is a great adjustment now. The knife does แรงปิด reveal the เอาแรงปิดหรอเอาดี reality of the scenario if you're a Carmine Core fan that well they're not coming B anymore. ทุกตัวไปดูแล้วมันสมจริงจับจริง Overly dive into here. Okay. The side will be theirs regardless. Do they go for almost the pre-take or do they wait? Finals, yeah, let's play finals, bro. Actually, they're gonna have to now. Monye very close by here. Gonna get himself propped up on Jen. Tomasi looking maybe set something in motion. 1200แล้วเป็นแบบนี้จริงเฮียอะไรก็ได้อ่ะใจเย็นพอตอนนี้เละโอ้ดีนะมันว้าวนะ Now that could have been big too. The paranoia is going to go สวย something สวย Stands and conquers. Monye seals it. First in OT. One round. PRX's. One more round. Switching sides. Match point. And a punch to the gut of KC. PRX. Who fought tooth and nail to take this all the way to overtime. Oi! What? Something really starting to heat up now with this operator. He's a big game player. Undeniable value. ประเด็นเฮียอะไรวะ Big timeout just came in. I just caught a glimpse of it. It's Carmine Core. We're in OT, so it kind of changes it. They're going to slow things down now. That's going to be, again, Eng right back in here. Magnum, again, this is very hard. Once you get into OT, not impossible. Because it goes out of the normal realms of reality. You're not playing a standard game anymore. So I think this is a good time to pump the brakes. Calm the nerves a little. You've still got a very young team here. ไม่รู้เห็นอะไรแต่ว่าจัด We talk about obviously KC's opportunity here to really claim one of the international titles. Victory over them. Again, uncharted territory for this roster. แต่ในแรงมีล้อโปแน่นอนจริงเฮียพ่อมึงเฮียเมื่อกี้ Carmine Core, everybody else. เราดูตึงไหนคนแข่งจะขนาดไหน The Magnum to the international stage. จากงงๆตื่นเลย Lots to consider here.
extremely tense as we enter round 26 one round พี่ครับแล้วอีกฝั่งของเวลานอกแล้วฝั่งที่ไม่ได้ขอเจอได้ครับได้เหมือนกันครับ Back on the defense now. Same setup or similar once again. รีเพย์ได้ไหมจัดเดี๋ยวจะมันจะเริ่มแล้วอ่ะเดี๋ยวแป๊บนึงชูมือ ปล่อยพลัง Does the combo catch? No, it doesn't. Actually, finally, Monnier punished in this position. Spam this die to It's help so difficult to มันมีอะไรนะ from there. Spam this Rex to help Pepper Rex ป่ะ At his damage, how many rounds? 2 kills, 3 just impact. So a great adjustment and a really strong read. But there's bodies behind this, Mike. It's not just Monnier. They still have 2 other players, which I don't know if they're expecting that. But now, probably a lot of utility going to reveal who's present on this site. Again, the other switch up being Forsaken over towards A site. ไม่เป็นไรเสียแค่มอนคนเดียว it's okay มอนเอาข่าวDivine and Forsaken almost เว้ committed ย สวัสดีครับสบายดีไหม ลุ้นหน่อยจริง You got to stand. You got to try and hold that ground. Martin's in, but he didn't get what he wanted. สวยเจสัน Switching out to the shorty is Divine Forsaken. สวยนะไว้โปเต้Oh my god they're top 4 what the fuck they're actually top 4 now Take it to OT. Beating Carmine Core. The European Reapers carry on. เฮ้ยเครียดเลยอ่ะ Real positives to take away from here and falling. เครียดเลยอ่ะ Said an international veteran. จริงๆครับเดี๋ยวรอฟังสัมภาษณ์นะรู้อยากรู้ว่าสัมภาษณ์จะพูดอะไรกันนะ EMEA Slayers as fuck man Gave it their all today. Oh, what a fantastic series from start to finish. เก่งแล้ว I said should be very แล้วเอ้ยเอา proud ดี of their performance. เด็กหน้าใหม่อะ เด็กหน้าใหม่มาถึงขนาดเนี้ยโหเลยสัตว์ Narrate as well, potentially even. I mean, เดี๋ยวอยู่ต่อให้เพราะเดี๋ยวฟังสัมภาษณ์แป๊บนึง A top 5 overall statistically. เหลือเซนติเนลเหลือเจนจีเหลือลาวและเป็นเปเร็กอุ้ยขอบคุณสำหรับ 5.99 ยูโรครับการเรซิโล thank you GG's man ขอบคุณครับ thank you นะเฮ้ยอันนี้คืออะไรกูเจิมใช่ปะกูเจิมไง APAC 2 NA2 ใช่โอ้ไม่นี่ว่ะโคตรมันจริงพี่ตังคิดมึงว่าโอ้โหเมื่อวานมันแล้ววันนี้ก็มันนะเพราะผมส่วนอาจัดไปก็ได้แบบการของแท้จริงไอ้จัดเจิมไอ้เที่ยวันนี้วันแรกว่ะไอ้จัดเจิมที่เหลือถูกหมดเลยนะเทนขอบคุณซับ5 เดือนครับ thank you นะเราไม่นี่ว่ะพี่จัดผมไม่ไหวแล้วไปก่อนนะครับพี่จัดฝันดีครับข้าไปนอนฝันดีนะเดี๋ยวจัดรอฟังสัมภาษณ์อยู่อ๋อเป็นเปริกวินเป็นเปริกวินไม่บิงว่ะเฮียไม่บิงแล้วอะอะไรอ่ะไม่บิง2 วันติดแล้วนะเว้ยนำมาแพ้โอ้ใช่ป่ะมันนำ8-4ป่ะใช่มันนำมาแพ้ก็ไม่บิงอยู่ดีอ่ะโอ้โหฮะ still no bingo bro what the fuck ไอ้เหี้ยไม่ได้ต้องลงไลฟ์เลยครับจัดไปครับนนท์ใครที่อยู่ YouTube แล้วใครจะไปแล้วก็ก่อนไปฝากกดไลค์กดซับกันคนละที2 ทีนะแล้วใครว่างอยู่รอดูสัมภาษณ์ด้วยกันได้นะผมบิงแล้วเป็นไงก็สนุกดีมีอะไรมาเล่นกับแชทแค่นั้นแหละไม่มีอะไรหรอกเทคพอยต์คืออะไรพี่แบบว่ามีปัญหาทางเทคนิคกดซับ2 ทีได้ไหม3 ทีไปครับไม่บิงแต่มันก็ได้จริงจะดูแชทที่กูบอกตอนแรกดี NA vs APAC ไอ้เหี้ยของจริงบิงบิงชิลลิงเหรอมอนเยสัมภาษณ์ว่ะมา
Congratulations on making playoffs, on making that top 4. Before we even begin with the interview, real quick, if it were up to you, Race, Omen, or Astra? Can I pick all of them? No, you have to choose one. I think I'll still say Omen, but I'd say my race is picking up right now. Is the momentum. Yes, exactly. We love that. Lo primero que le quería preguntar es... ก็ดีใจนะครับผมสำหรับท็อป 4 อยากถามว่าถ้าให้เลือกระหว่างเลดโอเมนแอตตาเลือกอะไรได้ผมเลือกทุกตัวเลยได้ไหมไม่ได้ต้องเลือกตัวเดียวงั้นก็คงโอเมนครับแต่ว่าถามจริงๆก็ตอนนี้เลดผมก็กำลังมา What can we expect this time around from PRX in playoffs? You'll never know what comma we're using. That's for sure. Do you see yourself lifting the trophy? I cannot jinx it. I mean, we'll see. Like one by one, you know. อีก2 วันจะเพย์ออฟแล้วคุณคิดว่าเราจะมีเห็นอะไรแปลกๆใหม่ๆไหมคุณไว้ใจอะไรกับเป๊ะๆเล็กไม่ได้ครับระวังเดี๋ยวเจอของคอมแปลกๆใหม่ๆพวกผมอาจจะเลือกตัวบ้าๆบอๆก็รอดูนะผมแล้วผู้หญิงก็ถามต่อว่าเห็นตัวเองถือถ้วยไหมผมขอไม่พูดอะไรมากเรายังไม่อยากพลาดก็แค่ทีละวินไปเรื่อยๆครับTell us about that composition in Lotus. Help us understand, right? You make those changes from one day to another, right? Like now you go with the Astra. It's a Lotus comp with no Sentinel. So, help us understand why you make these changes. I mean, it's just like we're trying to what's comfortable for us. So we decided to change it to Astra Omen since Forsaken was playing well on race like yesterday. So we decided to do that after we came back from the venue. And that's it? Did you just double this double controller and send it? Yeah. Oh, okay, that's good. We prep something, but it's not like very big preparation, you know? Okay. ขอถามเรื่องโลตัสหน่อยเห็นเปลี่ยนคอมเป็นดับเบิลสโมกดับเบิลดูลิสแล้วคุณไปเล่นแอตตาเนี่ยเกิดขึ้นเพราะอะไรเอาจริงก็ไม่ได้คิดอะไรมากครับเห็นเจสันเมื่อวานเล่นเลสได้ดีแล้วก็เลยเปลี่ยนคอมเลยครับผมไม่ได้คิดอะไรมากก็ดับเบิลสโมกดับเบิลเลสไปเลยแล้วก็เตรียมแผนมานิดนึงแต่แบบก็ไม่ได้อะไรมากก็แค่นั้นเลยครับตอน4 ต่อ 3วันธรรมดาแบบไหนดีกว่าครับแนะนำหน่อยแล้วแต่ความชอบเลยครับผมพี่จาร์ไม่มีโดเนทใน YouTube หรอครับมีครับมีซุปเปอร์แชทไม่ก็โดเนทผ่านทิปมีได้ครับผมไปดิจับทีมจับสายแป๊บนึง Dentro de 2 días Victoriaแป๊บนึงดูนี่กัน All right, so this draw is very simple and straightforward. This is for playoffs, so you have 2 teams that are 2-0, 2 teams that are 2-1. The 2-0 teams will be higher seeds. They will play one of the quote-unquote lower seeds. It is a new stage of the tournament, so there are no rules. โอ้ยยังไงเซนก็เป็นเล็ก Is good to go. เพราะเซนเจอจีไม่ได้และเซนเจอลาวไม่ได้ I think that's it. เซนเปเปอร์เอ็กซ์ 100%เจนจีลาว 100% Give me one of these, and then we'll see what the first team for the first match is. Okay. แต่แค่จะรู้ว่าอันไหนจะมาก่อนอันไหนจะมาหลังไม่แค่จะรู้ว่าใครจะแข่งก่อนใครจะแข่งหลัง Alright, so the first team for the first match is going to be Sentinels. Let's see. ผมเสียงดังมากตอนชนะนิติจะด่าไหม By default, เฮ้ยรีบเปิดเสียงโดเปิดเสียงโดให้แล้ว second match, so they don't เข้า play มา30 บาทนะคิว first team in the other match is going to be Genji. Sentinels against Genji, 2 de los equipos que se clasificaron a los playoffs los primeros. Yeah, there's 2 outcomes, so let's see who plays Sentinels. Who plays Sentinels? Loud. Wait, what? Sentinels contra. Oh my god. So yeah, by default, we're gonna have Genji, PRX. Against PRX, yes. Duelo de APAC, el Pacífico. Primero. อ้าวมันได้เจอกันเองเหรอ Los equipos chicos, nos vemos dentro de 2 días. เดี๋ยว Wait, what? Un abrazo muy fuerte y nos vemos. เซนลาวเจนจี That was never not. ให้เมกาตัดเมกาเอเชียตัดเอเชีย I was saying, I was like, I'd be fine if it was like, little America's fight, Pacific fight, America's fight, Pacific fight. No, instead we're just gonna. It's just too fun. Let's run it back. Let's run it back. Let's run it back. Let's run our regional finals back. Oh my word. Firstly, Mike, good to have you here, pal. That was insane. From a color commentator perspective, just so that we can give the viewers at home just a little bit of context. แม่งตึงจัดเมื่อกี้ไม่ใช่อีเทนแล้วเมื่อกี้มิกซ์เวลหรือกูเข้าใจผิดแป๊บนึงกูเข้าใจผิดหรือเปล่าหรืออะไรยังไง
It is scripted no cap Send loud Genji PRX Scripted as fuck dude แต่กูว่าแบบนี้ดีเพราะว่าอเมริกาจะเจอลาวแน่นอนแบบว่าอเมริกาจะเจอแปซิฟิกแน่นอนอ่ะมันทำให้เป็นอย่างเงี้ยIt's scripted though แข่งกี่โมงแข่งอีกทีวันพฤหัสครับวันนี้ไม่มีพรุ่งนี้ไม่มี series here against PRX and throughout this tournament, people will walk away from this and be like, oh, they got grouped, it's that one thing. But both matches, Sentinels, 2 or 3 rounds difference, they win that game. Yeah. This game against PRX, same damn thing, it's overtime. These draws are dumb. That's all it would have been. ดรอมันเหี้ยมากเลยกูไม่ชอบเลยอะ But it's not an indication of this team. They just happen to run it. They got introduced to the big leagues because they ended up meeting this PRX team first time, and you're just getting shenanigans. I mean, look at the run they've had to face here. Up against Sentinels who are looking in. ฟุตบอลอย่างเงี้ยประเทศเลยไม่แต่ว่าดรอนี้คือเป็นดรอที่เขาเรียกว่าอะไรอ่ะเขาชัวร์อยู่แล้วมันจะเกิดขึ้นอ่ะ And tested some of the best in the world. Yeah. But man, does that set us แบบนั้นอ่ะ a wild playoff. We're starting with the regional rematches, which is like, okay, it's a regional rematch. But after that, คือมันไม่ได้จับจริงๆเว้ย ครั้งชื่อภูผาหน่อยครับ แปลกๆกันสัตว์ภูผาสามารถมาจับมิมี่อันนี้มิมี่ You don't have drop on I do it's done already น่าจบแล้วเพราะแข่งมันจบ drop มันก็น่าจะปิดแล้วพี่จัดอยู่แรงอะไรพี่จัดอยู่แรงอิม1สรุปมันเล่นแรงไม่ได้เหรอวันเนี้ยรอบต่อไปแข่ง3แมปอยู่ครับแข่ง5แมปตอนนี้ครับวันอาทิตย์5แมปแล้วก็วันเสาร์5แมปนี่อันนี้คือชิงที่3แล้วอันนี้ก็คือชิงที่1ใหญ่เป็นไปได้เจอเราอ่ะ2ทีมนี้มาทัวร์ใหญ่กันตลอดแต่ยังไม่เคยใช่จะไม่รู้จะไม่ชอบเลยเนี่ยพิกเนี่ยทำไมแรงปิดอ่ะเท่ากับรีแมปอะไรก็ใช่มันคือรีแมปไอ้เนี่ยมันคือรีแมปอันเนี้ยอยากต่อยกับบาลองเซียก้าครับหน้า EI แก่พากูแพ้คุยครับ AFC ปลอมเฮ้ยอย่ามึงตีกันน้องเนี่ยดูดิลาวเซนเจนจีเป็นเล็กไอ้สัตว์พี่จัสครับคุยเท่าไหร่อยากโดนตอบน้องแปลกๆกับสัตว์50 เมตรI think it's a real positive in terms of the performance, in terms of the demonstration. ฝากซิกใจเย็นแป๊บนึงเนี่ยมันรีแมตช์ชัดๆเลยแรงปิดดอกงั้นคงเล่นแต่ไฟนอลว่ะไอ้เปาเล่นไฟนอลไหมไอ้เราเป็นเล็กไหวกับเจนจีไหมอ่ะไม่ชัวร์ว่ะมีสัมภาษณ์อะไรป่าวะโพสต์แมตช์ไม่น่ามีแล้วโพสต์แมตช์ค่อยไปดูเลยไหวแหละแต่จริงๆน่ากลัวมากจริงๆน่ากลัวมากนี่ไหนคุณแจ็คก็เจิมถูกตั้งแต่ก่อนเริ่มทัวร์ไปเลยท็อป4จริงอันนี้ก็จริงตอนนี้JJazครับเป็นน้องฝันดีนะถ้าใครไม่มีอะไรทำก็ใครมีเรียนมีทำงานอะไรพวกนี้ก็นอนเดี๋ยวแป๊บนึงขอดูก่อนว่าเข้าแรงได้ป่ะถ้ามอนมาไหวอันนี้กูคิดมึงแข่งวันไหนครับวันพฤหัสครับอีกทีวันพฤหัสคุณนายนะคะบิงโกแมปแรกเป็นเลข12หนาวนะพี่จ๊ะใช่เหรอดีลาวชนะเมื่อกี้ให้หน่อยคือยังไงครับต้นหนึ่งนะป้าแปะรู้ว่าบักอะไรเข้าไม่ได้ค่ะทั้งแรงทั้งเลทหรอครับเดี๋ยวขอเข้าไปดูแบบบลาบลาบลาบาอยากรู้ว่าเกิดอะไรขึ้นพลาด4 ทุ่มครับมันบอกไหมว่าปิดเพราะอะไร some queues are unavailable อ๋อมันกำลังซ่อมเกมครับแชทเขากำลังซ่อมเกมครับผมรีช็อต something off ต้น OT หน่อยได้เดี๋ยวเปิดให้แต้มได้คุณนายจูดคุณนายหนา
PRX ที่จัส1-1วาโลไหมหรือว่ากลัวเฮ้ยน้องชื่อน่ากลัวเกินวะไม่ใช่น้องครับท่านพ่อท่านพี่ครับได้บอกไหมเปิดกี่โมงเนี่ยเดี๋ยวพี่เช็คให้ Some queues are temporarily unavailable while we prepare for upcoming scheduled maintenance That's weird ใครชนะ PRX ครับมันไม่บอกเลยเฮียแรงมันจบตอนไหนวะตอนแรกเราพูดว่ามาดิไม่เอาเฮียกูเห็นชื่อแล้วกูกลัวเลยสัตว์พี่เชียร์ทีมไหนล่ะครับ PRX ครับเมื่อกี้อะไรปิดเร็วจังวะไอ้เฮียปิดเร็วเกินงั้นเดี๋ยวไฟนอลแล้วกันไหนดูเขาไหนมันมาดูนี่ดิดู Twitter ดิ Twitter มีอะไรหรือเปล่า Are you guys ready น่าจะบั๊กอะไรไม่รู้อะที่มองกล้องหน่อยครับอยากตอกหน้ามึงว่ะเอ้าเฮียนี่โอ้โมงน่าจะเปิดให้เดาน่าเปิด7 โมงเช้า7 โมงเช้าไม่สิเดี๋ยว Not like this ละ เฮ้ยชอบอ่ะชอบมีแบบนี้เราต้องมานั่งกินกันเองอ่ะอ๋อเป็นทีมที่พี่ชอบ Sentinels ครับ Bon Voyage อะไรเนี่ยเฮ้ยเสียงโอ้ยอยากเล่นตัวใหม่แล้วอ่ะอ๋อบัคแชมเบอร์ใช่มันมีบัคแชมเบอร์ครับแชท Yeah new agent name is Clove Yeah the trip มันมีบัคแชมเบอร์ตอนนี้Wait tense Wait what the fuck ไอ้เย้กูเพิ่งเห็นได้ยินเห็นกันลงบังได้แหละครับเดี๋ยวให้ดูมีคลิปอยู่มั้งนี่แป๊บนึงเดี๋ยวหาอยากให้สอนสโมกอีกครับรอบก่อนสโมก 1.5 คนเริ่มรู้เยอะแล้วครับแปลกๆกษัตริย์สโมโอ๊กเลยเหรอสโมโอ๊กเลยเหรอพี่รู้พอรู้ไหมเอเจนต์ใหม่มาตอนไหนประกาศวันอาทิตย์ครับพี่จัสครับมองข้างหลังแล้วหันกลับมาหน่อยครับสวัสดีครับพี่โตฮ่าไอ้เฮียว่าไงสัตว์ไอ้เด็กเฮียนี่บอกกูเป็นพี่โตเหรอไอ้เด็กเฮียเย็ดแม่หุยนี่อ่ะอันนี้ฟรอสแบบอะไรครับฟรอสแบบว่าคนขี้โกหกหรือว่าตอปลอมครับผมเป็นคนปลอมฟรอสครับนี่บักคนเนี้ยจอมันได้แค่720pอะครับเห็นไหมมันวางที่สูงได้อะที่ร้านขายเนื้อคนเยอะไหมครับบางโตไม่มีสัตว์ไม่ขายเนื้อคนน้องYouTube ดูเด็กขึ้นจอได้ครับ This one bro ก็ถ้าผ่าน this อะก็จะมี this one อ๋อเดี๋ยวจะไปทำอันนี้ให้เดี๋ยวจะไปทำซุปเปอร์แชทขึ้นจอให้เนี่ยมันบั๊กอันนี้เว้ยใช่มันบั๊กครับมันบั๊กเห็นไหมคือปกติมันจะวางแท็บที่สูงไม่ได้ใช่ปะแต่ถ้าเรากด TP อะเราจะวางที่สูงได้ Yeah Q is disabled because this bug Yeah No, normally, right? You can't put a ship above บังนี้ครับ places, right? What do you mean above what places? You cannot go up here and put it. No. If you do this, เห็นไหมไอเซียโปบ๊ายบายนี่ครับเขาแก้บังนี้อยู่ you cannot put it. แค่กี่โมงไม่รู้เหมือนกันนะ7 โมงเช้ามั้งให้เดาอะ7 โมงเช้าได้อยู่
งั้นก็ไอ้นี่แล้วกันเปาเล่นมาพี่บัตรลงแรงกี่โมงครับกูบอกอยู่ว่าแรงมันปิดเฮ้ยมึงฟังกูรู้เรื่องมั้ยเนี่ยปิดแรงหรือรีซีซั่นปิดแรงครับปิดแรงแก้บั๊กครับแก้บั๊กจัดไม่เรียนบ่าย2เล่นเดอะไฟนอลกันนี่พาไปเปิดโลกกับเกมใหม่เล่นเกมถึงกี่โมงน่าจะแป๊บนึงครึ่งชั่วโมงได้เหรอโดนก็มันจะทำงานเป็นแท็บปกติเลยแต่เป็นแท็บที่สูงคือมันจะยิงยากขึ้นใช่มันทำงานปกติเลยครับปิดนานไหมน่าถึงเช้าได้อยู่ครับคุณนายครับใครไปแล้วก็บ๊ายบายนะครับผมฟันดีก่อนไปก็ฝากกดไลค์กดซับกันด้วยนะใครที่มาใหม่ยินดีต้อนรับนะครับผมบน YouTube นะส่วนใครที่มาใหม่บน Twitch ก็ What's up โบยินดีต้อนรับครับเกมดีมากครับในหลวงหัวคุยเฮ้ยน้องไอ้เหี้ยไม่เอากูขอร้องเรือนในระบบกูบอกแล้วเรือนในระบบเดี๋ยวมันบินอย่าลืมเอาซูเปอร์แชทขึ้นจอได้เดี๋ยวจะไปทำมาให้ช่องนี้ไม่แต่คนแก่ดูเราทำไมฟังไม่รู้เรื่องคือไงวะหมายความว่ายังไงทำไมวันโลกดแรงไม่ได้ครับบั๊กครับมีบั๊กครับเซิร์ฟปิดครับพอมีบั๊กใครโดเนทมาน่ะไอ้เหี้ยโดเนทกูขอแล้วเดี๋ยวบินจริงกูกลัวนะเว้ยฮัลโหลฮัลโหลมานอนแล้วพี่ฝันดีครับใครแก่22เองสัตว์ so you just you and me แบงค์นะไม่อยากกูไม่ได้ขิวกูเอาเพราะความปั่นแต่ไม่เอาแบบปั่นจนแบนไอ้สัตว์ไม่เอางั้นนะกูขอร้องละฉายาเอ็นที่แจกนี่ได้เลยหรือต้องรอครับต้องรอครับนิดนึงWhoa, what's up, guy? Wanna play? PRX still no one number pack? Yes, sir, bro. นายจัดบอกจะร้องเพลงโอ้โหให้กูร้องเพลงอีกบังโตนี่เป็นเพื่อนกับเสียโอไหมครับพี่ไม่ได้เป็นครับไม่ได้เป็นมันไม่รู้จักครับโดเนทเอาแค่แบบเจ็บแบบจี๊ดเฮ้ยสวัสดีครับชื่อผมมาจากอนาคตครับพี่จัสเย็ดแม่ไอ้เหี้ยอันตรายที่ไม่หายเลยกูเลยเหี้ยว่ะยิงข้ามยิงเอาเวสัตไอ้เหี้ยถ้าพวกนี้กูไม่อยู่บ้านหรือกูโดนจับนะเว้ยกูต้องตีตั๋วแล้วจริงกูอยู่ไทยไม่น่าได้แล้วอะไอ้เหี้ยไม่น่ารอดว่ะถ้าเรากระตุกปะวะใช่ปะดูกูคิดเองแบบหน้าจอมันแวบไม่ได้ทำไมสตรีมกูกระตุกอ่ะอ๋อเพราะกูเปิดวันโลเหรอเสียงอะไรวะเนี่ยแป๊บนึงปิดทุกอย่างก่อนมันนุ่งไอ้เหี้ยอะไรไม่รู้อะแป๊บนึงนะแชทไอ้เป้ามันกระตุกปะวะไม่อ๋อนี่ได้ละเสร็จแล้วพี่เฮ้ยน้องแปลกๆกษัตริย์พับจอเหรอเกี่ยวเหรอวะก็ไม่มีเหี้ยนะมันกระตุกอะไรวะนุ่งจาดหรือว่าเล่นไม่ได้วะหรือว่ากูดูโอสตรีมเกมนี้ไม่ได้อ๋อนี่นั่นแหละใช่ปะหน่วงปะวะอ๋อเกมมันต้องน่าจะรอแป๊บนึงมั้งเพราะกูไม่ได้อัพไดเวอร์การ์ดจอกูอะไอ้อ้วนอย่ายุ่งกูเฮ้ย
ยิงแล้วกระตุกเหรอเอาดียิงแล้วกระตุกพ่อมึงเดี๋ยวกูต้องปรับกราฟิกเหรอ ไอ้จ้า เห็นหน้าพี่แล้วเสียวมากเลยครับ เก็บข้อมูลลงข้อมือ แป๊บนึงไอ้เปล่าแป๊บนึงผู้สกรีนวีซิง เอาไอ้เหี้ย deposit อยู่ไหนวะ อ๋ ไอ้ อ สัตว์ โอเค200เอ้ยปรับโลแล้วน้อย Down for the count. A contestant's coins are up for the banking. Money may not grow on trees, but a new vault just appeared in the arena. เฮ้ยแม่งยิงแล้วมันกระตุกไอ้เฮียไอ้เปากูยิงแล้วกูกระตุกอ่ะ เฮ้ย DLS ปิด RTX เหรอปิด RTX ขึ้นเลยวะว่าปิดอะไรอ่ะปิด RTX คือเฮียอะไรวะต้องปรับเป็นวินโดว์ดิเฮ้ยไอ้ที่นี่รวย ไปแล้ว แป๊บนึง เจอกันเพื่อน เอ้ยกูแป๊บนึงทำไมเล่นว่าโลตอนนี้กดเลยไม่ได้ว่าโลมันโอ้โหไอ้เปากูออกเกมปะกูออกเกมเลยเฮียเดี๋ยวก่อนไอ้สัตว์เดี๋ยวก่อนปิด RTX เธอคือเฮียอะไรอ่ะเอฟเกมวิ่ง140อยู่นะกูไม่เข้าใจว่าเป็นอะไรทำไมเพราะอะไรวันนั้นเล่นยังไม่เป็นเลยแล้วทำไมวันนี้ถึงเป็นกูเปิดอะไรทิ้งหรือเปล่าสตรีมกูอัปเดตเหรอ มึงสตรีม2 แพลตฟอร์มเลยตอนนี้ อย่า maybe because of that ชูนิ้วกลางใส่กล้องหน่อยอ่ะ เฮ้ยจัดโยนเกิน โยนเกินที่กูออกเกมเลย 20,000แล้วไอ้จัด เอาสู้ๆนะแป๊บนึงกูหาทางแก้เหรอไม่แล้วมันต้องอัปเดตไอ้เคีย NVIDIA อ่ะคุยอะไรไม่รู้อะแล้วกูอัปเดตตอนสตรีมได้ป่าวะ กูไม่เห็นเป็นไรเลย แต่แคสเอาเฮีย มึงลองปิดสักแพลตฟอร์มหนึ่งไหมล่ะ เอาครับ YouTube ลองย้ายมาทวิตแล้วกันนะ เปิดเดียวเรนเดอร์100เหรอได้ ผมว่าผมน่าจะต้องอันนี้เกมอะไรคะอันนี้เป็นเกม The Final ครับ เกมชื่อ The Final YouTube ต้องลองย้ายมาทวิตว่ะเพราะว่าไม่งั้นกระตุกว่ะ ให้เดานะ or else มันจะโอ๊ยดังจัด พี่จัสกินข้าวยังครับ เดี๋ยวผมป้อน1 2 3ไม่ถามกูเลย ไม่ถามกูเลย กูไม่หิวน้อง นี่เดี๋ยวส่งลิงก์ทวิตให้ ยังไม่อิ่มหรอครับ KK ขอบคุณนะสัตว์ขอบคุณนะไม่ถามกูสักคำเลยแต่ได้กินไหมแต่หิวข้าวไหมไม่ถามกูเลย เจอแฮกเกอร์ไว้จัด ใช่เหรอ มันชื่อ W 10 ตัว20 ตัวมึงว่าไงวะ What the fuck นี่นะ ย้ายมาบน Twitch ก็ได้นะครับ ลิงก์นี้เลย จาก YouTube ถ้าใครอยากมาดูเกมตึงๆก็ตามนี้ครับผม เดี๋ยวขอลงสตรีม YouTube ก่อนละกัน แล้วเดี๋ยวลองดูว่าสตรีมที่เดียวแล้วมันจะกระตุกอยู่ไหม ไปแล้วครับ YouTube ใครที่อยู่บน YouTube ก็ขอบคุณที่มานะครับผม ขอบคุณสำหรับเมมเบอร์แล้วก็โดเนชั่นวันนี้ด้วยนะ YouTube แล้วใครที่ยังอยู่ก็ฝากกดซับถ้ายังไม่ได้กดซับก็ฝากกดซับกันด้วยนะผมโรดทู 40,000 ซับใกล้แล้วอีก 5,000 ซับเองก็ฝากด้วยนะครับผม แล้วเจอกัน YouTube อีกทีน่าจะวัดปาร์ตี้วันพฤหัสบ๊ายบายครับ YouTube
โอเคอันไหนลองปิด